ปอดีว่ามันก๋ายมาตี้หั้นปอดี มาเซาะหาตี้เกิดมันนะ ผีตั๋วนั้นนะ ปอดีว่ามันไปได้ยินสองเฒ่าอธิษฐานว่าขอหื้อเป๋นผีห่าซาตานหยังก็จ้างเต๊อะ มาเกิดเต๊อะ มันก็เลยได้จังหวะ ศรัทธาญาติโยม ได้จังหวะก็ไปปฏิสนธิกำเนิดในต๊องของย่ายายนั่น เออ เข้าล็อกไอ้ก้อนปอดีอะเนาะ เอา ปู่ตาย่ายายก็ดีใจ๋แล้วล่ะ จะได้ลูกกำเนี้ย จ๋นเถิงถ้วนทศมาส 10 เดือน ก็เกิดมาเป๋นป้อจาย โอ้ ป้อกับแม่ก็ดีใจ๋แต๊เนอ ว่าได้ลูกแล้ว เออ จะเป๋นอย่างใดก็จ้างอีกอะ อ้าว ใหญ่มา ซ้ำบ่ดี ศรัทธาญาติโยม ใหญ่มาซ้ำเป๋นคนดื้อคนด้าน เป๋นคนดื้อคนหลึ่ง ดื้อหลึ่งจาใด เปิ้นบอกหื้อไปอยู่ บอกหื้ออยู่ไป บอกหื้อนั่งลุก บอกหื้อลุกนั่ง เออ กำเปิ้นจะตั้งไข่ มันนั่งลงเหีย กำเปิ้นหื้อย่างบาด เปิ้นหื้อเตเต้ มันนั่งลงเหีย เปิ้นหื้อก๋าน มันจะเตียว เปิ้นหื้อเตียว มันจะก๋าน เออ เปิ้นหื้อคว่ำมันหงาย เปิ้นหื้อหงายมันคว่ำ เป๋นละอ่อนตี้บ่ดี บ่เอากำ เปิ้นบ่เฆี่ยนไห้ เปิ้นเฆี่ยนใค่หัว โอ้ อะไมอี้เฮาก็บ่เอาดู ค้อนเล่นนะกะเนาะ เป๋นละอ่อนจาใด เป๋นดื้อด้าน เป๋นบ่ฮู้เรื่องฮู้ราว บอกซ้ายหื้อไปขวา บอกขวาหื้อไปซ้าย บอกไปอยู่ บอกอยู่ไป เออ เยียะใดก็ได้ กิ๋นก็กิ๋นนัก กิ๋นเกินกว่าป้อแม่ ป้อแม่ว่าหยังบ่ฟัง ลูก เออ ก็นี่หื้อครับนะ น้อยๆ เฮ้ย ไปเหยนะ เออ ป่ะ อันมาอย่างอี้แล้วก็นักเกพวกแกหา เนาะ เอ กำนี้ปู่ตาย่ายายก็มาสังเกตว่า สู ลูกเฮานี่ผิดบัวละ ผิดบัวจาใด ก็ผ่อกะ มันบ่ใจ้ลูกคนลูก เออ บอกหื้ออยู่ไป บอกหื้อไปอยู่ เฮาบ่เฆี่ยนไห้ เฮาเฆี่ยนใค่หัว เออ ว่าซ้ายไปขวา ว่าขวาไปซ้าย บอกหื้อลุกนั่ง บอกหื้อนั่งลุก เออ ลูกเฮานี่ผิดบัวละสู มันบ่ใจ้ลูกเฮาละ เป๋นลูกผีห่าซาตานหยังฮู้ แล้วจะเยียะอย่างใดสู เอาไปป่อยเหีย เออ เอาไปป่อยแพะ เอาไปป่อยป่าปู๊น เอาปีกไก่ซุกเก๊าแหมัน เอาปีกไก่ซุกกะลี่มา เอาไปป่อย เออ เอาปีกไก่ซุกกะลี่มัน เอาไปป่อย ปอปู่ตาย่ายายหันบ่จับก๋านละ ก็ตั๋วไปบนนี่เนาะ ขอหื้อได้ลูกจะเป๋นอย่างใดก็จ้าง อี้นี้ บ่ดีผีตั๋วนั้นมันมีตี้เกิดลู่ มันก็เข้าจังหวะกะ มันก็เข้าไปเกิด ก็เลยในตี้สุดป้อแม่เลี้ยงบ่ได้ สอนหยังบ่ฟัง เฮ้อ เฮ้อ เนาะ เลี้ยงต๋าหม้อตี๋นเต้าจ๊าง ใหญ่มาตี๋นป้อเต้าจ๊อน เลี้ยงมาเป๋นงูเห่าไส้ม้า นี่ลอ มันโขดล้ำนะ ถ้าจะหื้อเป๋นกำถูกมัน เลี้ยงต๋าหม้อตี๋นเต้าจ๊าง เลี้ยงต๋าหม้อตี๋นเต้าจ๊อน ใหญ่มาตี๋นป้อเต้าจ๊าง เลี้ยงมาเป๋นงูเห่างูจ๋องนี่นะ อันนี้ถ้าต๋ามกำถูกมัน นี่ปู่ตาย่ายายมันโขดล้ำอย่า เออ เลี้ยงบ่ใหญ่ก็กองหื้อใหญ่ ใหญ่มาสูงอยู่เกิ่งเดิ่ง บ่บอกนี่ เลี้ยงต๋าหม้อตี๋นเต้าจ๊าง ใหญ่มาตี๋นป้อเต้าจ๊อน เลี้ยงมาเป๋นงูเห่าไส้ม้า อี้ลอ มันเอาไหนมาได้ไหนนะ มันโขดล้ำ เลยจวนลูก บอกว่าวันนี้จะจวนไปหาผลหมากรากไม้หน้านี้ บ่เกวน บ่ตัน บ่นมเมียว บ่เมา บ่ตันขอ ปะเลอะปะเตอหยัง ปะ ป้อจะปาลูกไป อี้ลอ ทีนี้ก็คนเฒ่าป้อจายก็ คนเฒ่าแม่ญิงตึงไป มันบ่ดีอย่างใดก็ลูก เอาหื้อคนเฒ่าป้อจายไป คนเฒ่าป้อจายมันใจ๋กล้าหน่อย อีกอะ คนเฒ่าป้อจายก็ปาไอ้ละอ่อนน้อยเนี่ย เข้าไปในแพะในป่าปู้น แล้วก็บอกว่า ลูก เดี๋ยวป้อจะไปเก็บผลไม้มาหื้อนะ ลูกอยู่นี่เน่อ เอกอะ ป้อมันก็เอาไปป่อย ศรัทธาญาติโยม เมื่อเอาไปป่อยป่าแล้วก็ปิ๊กบ้าน ละอ่อนคนนี้ก็ โอ้ ผ่อหาป้อบ่หัน ก็ฮ้อง ป้อเหย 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 นี่นะ เอาเตียวไปเตียวไปก็เข้าไปป่าลึกติ๊กๆ อะ มันหลงนะ มันบ่ฮู้ตี้แล้วลอ ปากก็ฮ้อง ป้อเหย ป้อเหย ป้อละอ้ายเยียะหยัง ป้อเอาอ้ายมาป่อยเยียะหยัง อ้ายทำหยังผิด เอกอะ ป้อเหย ป้อเหย มาฮับลูกกำ มาฮับลูกกำ นี่นะ ป้อเหย ป้อเหย นะ จ๋นกระทั่งเมินเข้า เมินเข้าอะ เมินไป เมินไป มันก็เป๋นผมเป๋นขนขึ้นมาเนาะ เป๋นผมเป๋นขนขึ้นมา เพราะว่าผมมันยาวลูก มันได้ตัดผมมันน่ะ มันอยู่ในแพะในป่าปู้นลูก บ่ได้ตัดผมตัดเผ้าหยัง มันก็เป๋นผมยาว เอาเข้า เอาเข้าก็ก๋ายเป๋นขน ก๋ายเป๋นหาง เป๋นลิงเป๋นวอกไปเลย ศรัทธาญาติโยม เมื่อเอาตั๋วเป๋นลิงนะ ก็ยังฮ้องหา ป้อเหย ป้อเหย ในตี้สุดต๋ายไป เมื่อต๋ายไปก็ จิตวิญญาณตี้ห่วงหาป้อนั้นน่ะ ก็ไปก๋ายเป๋นนก อยู่ไหน ป้อเหย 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 ญาติโยมใค่ฮู้นะ ลองพิสูจน์ง่ายๆ เต๊อะ ก็มันฮ้องต๋ามใก้นี่นะ สุมาญาติโยมเน่อ สุมาต้านอาจ๋ารย์วิศวัตรเน่อ ถ้าได้ยินมันฮ้อง ลองว่าหื้อมันกำเต๊อะ ป้อมึงมีนี่ นี่นะ ก็เดี๋ยวมันไปละ เออ พิสูจน์ง่ายๆ เต๊อะ ก็เฮาได้ยินมันฮ้อง เฮารำคาญน่ะ ป้อมึงมีนี่ ก็เดี๋ยวมันไปละ นกป้อเหยนี่นะ เดี๋ยวมันไปเซาะหาตี้อื่น ไปฮ้องตี้อื่นนั่นละ อันนี้ต๋ำราแรกนะ นกป้อเหย เออ ละอ่อนลึง ญาติโยมเวลาจะบนบานศาลเก่า จะไปบนไปเลยเน่อ เออ จะไปบนไปเลยนะ จะไปบนว่า ลูกจะเกิดมา หูจะตบ ปากจะแหว่ง หูจะหนวก ปากจะบอด เออ ต๋าจะบอด อย่างใดก็จ้างเต๊อะ จะไปว่านะ ลูกผีห่าซาตานก็มาเกิดเต๊อะอะ มันบ่มีก็ป่อยมันบ่มี เยื่อใยมัน มันบ่มี ถ้าหากว่าญาติโยมไปบนไปเลยนะ ลูกจะเกิดมาอย่างใดก็จ้างเต๊อะ ตึงเลี้ยงนะ เวลานั้นมันจะมีผีฮ้าย ผีสัมภเวสีเนี่ย มันบ่มีตี้อยู่ตี้กิ๋นหรอก มันจะมาเกิด เออ ถ้าบนตี้ดี ขอลูกตี้ดี เตวดาจะหื้อ ถ้าไปว่า เอ้า มันจะเกิดมาอย่างใดก็จ้างเต๊อะ เป๋นผีห่าซาตานอย่างก็มาเต๊อะอี้นะ มันจะมีผีฮ้ายเนี่ย ผีสัมภเวสีอะ มันมีตี้เกิดแล้ว มันก็จะไปแม่นแล่นเกิด เออ แล้วจะได้อย่างเอี้ยนะ ศรัทธาญาติโยม อันนี้ต๋ำราแรก นกกาเหว่า หรือว่านกป้อเหยนี่นะ บางต๋ำราเปิ้นก็ว่า บางต๋ำราเปิ้นก็กล่าวว่ามันมีสองปี้น้อง สองปี้น้องจะใด บางทีเฮาได้ยินเสียงลอยต๋ามลมมา เหมือนมันฮ้องอ้าย อ้าย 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 อันนะ เป๋น เปิ้นเรียกว่ามันเป๋นน้องมันอี้ก่ะ อันนี้มันอาตมาบ่ชำนาญต๋ำราอันนี้นะ พ่องเปิ้นว่ามันฮ้องหาอ้ายมัน อ้าย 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 เออ ลอยต๋ามลมมา จะแต๊บ่แต๊บ่ฮู้อะ อันนี้ต๋ำราแรกตี้อาตมาเอามาเล่า ว่าไปต๋ำราตี้สองเลยเนาะ ต๋ำราตี้สอง เนี่ย นกป้อเหยนี่นะ มันมีสองต๋ำราหรอ ในตี้อยู่กับอาตมานี่นะ ตี้อาตมาจ๋ำได้นี่นะ มันมีสองต๋ำรา ต๋ำราแรกเล่าไปละ ละอ่อนลึง มาแถมต๋ำรานึ่ง เป๋นต๋ำราของปู่เศรษฐี ญาติโยมฟังแล้วพิจารณาเอา จะเจื้อต๋ำราใดก็ได้ หรือว่าญาติโยมบ่เจื้อเลยก็ได้ เป๋นนิทานเล่า เอาหื้อประดับความฮู้ของญาติโยมไปบ่ดาย แถมต๋ำรานึ่งเปิ้นบอกว่ามีปู่เศรษฐี ปู่เศรษฐีนี่นะชอบทำบุญ แล้วบ่ไปทำบุญ เป๋นจาใดหา ชอบทำบุญแล้วบ่ไปทำบุญ ต้านอาจ๋ารย์ ต้านอาจ๋ารย์หยังอู้ไปเลยอย่างใด ฟังก่อนกา ฟังวิจารณ์เตื้อแน่ ไปวิจารณ์กั๋นเต๊อะกะ ฟังก่อนกะ ฟังแล้วเข้าใจ๋ก่อน มีเศรษฐีคนเนี้ยชอบทำบุญแล้วบ่ไปทำบุญ มันเป๋นจาใด ฟังก่อนเน่อ ฟังวิจารณ์เตื้อ ปู่เศรษฐีคนเนี้ยชอบทำบุญ แต่ว่าบ่ยอมไปด้วยตั๋วเก่า นะ บ่ว่าตุ๊เจ้าจะมาบิณฑบาต ตุ๊เจ้ามากุมบาตร หรือว่าจะไปวัดไปวาเนี่ย ปู่เศรษฐีเนี่ย ชอบทำบุญ แต่ตั๋วเก่าบ่ไปทำบุญ บ่ยอมไป เพราะหยัง ปู่เศรษฐีเนี่ยมีคนใจ๊คนนึ่งจื้อคำป้อ มีคนใจ๊จื้อคำป้อ เวลาว่าตุ๊เจ้ามาบิณฑบาตหน้าบ้าน อี่ป้อไปใส่บาตร คำป้อก็ไปอ่ะ แล้วคำป้อเนี่ยบ่ได้แบ่งบุญหื้อเศรษฐี ก็คือเอาข้าวเปิ้นแต๊ ข้าวก็ข้าวเปิ้น ขนมก็ขนมเปิ้น ห่อนึ่งห่อนึ่งเปิ้น เวลาไปก็คำป้อไปอธิษฐานใส่บาตร ตุ๊เจ้าปั๋นปอนหื้อสาธุ คำป้อได้บุญไปเหีย เถิงวันพระวันศีล อี่ป้อไปใส่บาตร ไปวัด คำป้อก็ไปวัดเหีย เมื่อไปวัดแล้วก็บ่ได้แบ่งบุญหื้อเศรษฐี อายุ วัณโณ สุขัง พลัง สาธุ ปิ๊กมาบ้านเหีย เศรษฐีนี่ก็ทำอย่างเอี้ยนะ ทำอย่างเอี้ยตึงวันตึงวัน โดยบ่ฮู้ว่าเปิ้นบ่ได้แบ่งบุญหื้อตั๋วเก่า ฉะนั้นไปก็เวลาตี้มีตุ๊เจ้ามาบิณฑบาตมากุมข้าวหน้าบ้าน อี่ป้อ มึงไปใส่บาตร คำป้อก็ไป สาธุ เถิงวันพระวันศีล อี่ป้อ ไปวัด สาธุ เอี้ย มันเป๋นอย่างเอี้ย อยู่มา อยู่เมินไปเมินไป ปู่เศรษฐีนี่ต๋าย ศรัทธาญาติโยม ปู่เศรษฐีนี่ต๋าย เมื่อต๋ายแล้วยมบาลฮ้องมาสอบสวน ยมบาลฮ้องมาสอบสวน มาถามว่า ปู่เศรษฐี เมื่ออยู่ยังคนเนี่ย เมื่อเป๋นคนเนี่ย ทำบุญก่อ ทำก่า อี้ลอ ทำบุญอย่างใด โอ้ บ่ทำจาใด ข้าวก็ข้าวข้า ขนมก็ขนมข้า ห่อนึ่งก็ห่อนึ่งของข้า ของข้าหมด ข้าใส่ ใส่บาตรข้าก็ใส่ ไปวัดข้าก็ไปบ่ขาด วันพระวันศีล เข้าพรรษาออกพรรษา ข้าไปหมด ทีนี้ก็ยมบาลก็หื้อนายนิริยบาล เอาปั๊บหนังสือมาอ่าน เมื่อเอาปั๊บมาอ่านดู ก็บ่หันจื้อปู่เศรษฐี ยมบาลก็เลยว่า ปู่เศรษฐี ก่อนไหนว่าปู่เศรษฐีทำบุญบ่ใจ้กา ก็ทำก่า ข้าวก็ข้าวข้า ขนมขนมข้า ข้าทำบุญตลอด เอ๊ะ ก็มันบ่มีจื้อตั๋วเนี่ย จื้อตั๋วบ่มีในปั๊บหนังสือเนี่ย มี นี่หยังบ่มี อ๋อ ข้าใส่บาตรญาติโป๊กประจ๋ำ ไปวัดข้าก็ไป นี่เนาะ ก็มันบ่มีจื้อตั๋วเนี่ย เฮ้ย โอ้ ข้าตึงจะเถียงละ อย่างใดข้าตึงจะเถียง ข้าวข้าก็ใส่ แก๋งข้าก็ใส่ สะป๊ะสะปานข้าใส่ ตั๋วบ่มีจื้อนี่แสดงว่าตั๋วบ่ได้ทำบุญแหน่ ใส่ก่า ทำก่า นี่หยังบ่ทำ มันตึงเถียงอะ เถียงคอเป๋นเอ็นอะ ทีนี้ก็ ยมบาลก็เลยถามว่า เอาอย่างอี้ ถ้าเถียงอู้กั๋นอย่างอี้บ่ฮู้เรื่อง เอาเป๋นว่าตั๋วเก่าใส่บาตรอย่างใด อ๋อ ข้ามีคนใจ๊ จื้อคำป้อ เถิงเวลาใส่บาตร อี่ป้อไป อี่ป้อก็ไปใส่บาตร เถิงเวลาไปวัด อี่ป้อไป ข้าก็หื้ออี่ป้อไป อันนี้จะว่าข้าบ่มีบุญได้อย่างใด อ๋อ ยมบาลนี่บ่ได้ความเอ๋เหรอ ด่าเปิ้นต่างหากนะ ด่ายมบาล ยมบาลก็เลยว่า อ๋อ เป๋นว่าอย่างอี้ แล้วคำป้อมีไหน มันก็มีเมืองคนว่ากั๋น ไม่มีอย่างนี้ นี่เหรอ อั้น เจ้าจงไปเป๋นนกไป ไปเป๋นนก ไปเซาะหาอี่คำป้อหื้อปะ หื้อคำป้อมาเป๋นพยานยืนยันว่า สูได้ทำบุญแต๊ ไป โอมเพียง นั่นน่ะ ยมบาลนะ กะโอมนี่ปอเมิน ปอเมิน ปอใก้ เฮานึกว่ามันจะว่าเมินนี่ เพียง ปู่เศรษฐีก็เลยกลับก๋ายเป๋นนก อยู่ไหนไปเซาะฮ้องหาคำป้อ ป้อเฮ้ย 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 อันพระมาอย่างบ่าเดี่ยวนี้กลับเน่อ ปู่เศรษฐี จื้อคำป้อมันหมี ก็เลยไปเซาะหาคำป้อนะ ชั่วกัปชั่วกัลป์ เฮ้อ จะแต๊บ่แต๊ เปิ้นเล่ามา อาตมาก็เล่าสืบๆ มันเป๋นนิยายปรัมปรา เล่าสืบต๋ามกั๋นมา แต๊บ่แต๊บ่ฮู้อะ เอ แล้วเฮาจะเจื้ออันใด ต้านอาจ๋ารย์ก็บ่ฮู้ แล้วแต่ญาติโยมพิจารณา อาตมาเอามีหน้าตี้เล่าอย่างเดียว เออ มีหน้าตี้เล่าอย่างเดียว เนี่ยมันเป๋นนก เรื่องต๋ำราของนก เอ อาจ๋ารย์ แล้วนกกาแก่หรือว่านกพิราบนี่เนาะ มันอย่างมันอยู่วัด มันขี้ขลาน เออ มันขี้ขลาน นกกาแก่นี่นะ สมัยก่อนละ สมัยก่อนนี่สัตว์สิ่งหิ่งห้อยเนี่ยมันปากได้ อู้ได้เป๋นกำผู้กำคนน่ะ ศรัทธาญาติโยม สัตว์สิ่งนี่นะ บ่ว่าจะเป๋นสัตว์ บ่ว่าจะเป๋นต้นไม้ มันอู้ได้เป๋นกำคน ยายพรว่าหยังก่อ ยายพรว่าต้นไม้บ้านยายก็อู้เหรอ มันอู้จาใด เปิ้นเขียนติดหั้น เออ มันบ่ใจ้นะ สมัยก่อนมันอู้แต๊ๆ นะ สมัยเจ้นบ่าลุกกุ๊กกุ๋ยละ ต้นไม้ต้นตอกสัตว์สิ่งหิ่งห้อย มันอู้ได้เหมือนกำคนเฮา สมัยนั้นพระอินทร์เปิ้นหื้อไปปลูกต้นไม้ คือสมัยนั้นเนี่ย เมืองฟ้ากับเมืองคนเนี่ยสามารถจะติดต่อกั๋น สามารถจะสื่อสารกั๋นได้ เอ วันนี้ใค่ไปแอ่วหาเตวดา ก็จะมีราชรถกา มีหยังกามาฮับ มีบันไดเงินบันไดทองมาฮับเอาขึ้นไป นี่ อันนี้เปิ้นว่ามานะ อาตมาก็บ่ฮู้อะ เปิ้นเล่ามา ฟังแต่เปิ้นเล่ามาเหมือนกั๋น เตวดาใค่ลงมา ใค่ลงมาในโลกมนุษย์ก็ลงมาได้ คนใค่ขึ้นไปแอ่วก็ขึ้นไปได้ สมัยนั้นเปิ้นหื้อนกตังหลายไปปลูกต้นไม้ อันนี้เป๋นเจี้ยสั้นนะ เปิ้นหื้อสัตว์ตังหลาย นกตังหลายเนี่ยไปปลูกต้นไม้ ตั๋วใดไปจับ ตั๋วใดไปปลูก จะได้จับต้นไม้ จะได้อาศัยกิ๋นผลไม้นั้น นกอื่นก็ฮับโอวาทของพระอินทร์ ฮับโอวาทของพระอินทร์ ก็นำเอาก้าไม้ไปปลูก ใผชอบ ตั๋วใดปลูก เปิ้นก็หื้อไปจับ หื้อไปกิ๋นหน่วยมัน แล้วไปถามว่านกกาแก่มีไหน นกกาแก๋หรือว่านกพิราบนี่นะ นกกาแก๋มีไหน มันบ่ไป มันบ่ไป หื้อนกตั๋วใดไปบอกมันก็บ่ไป หื้อนกตั๋วใดไปบอกมันก็บ่ไป สุดท้ายพระอินทร์ก็เลยอดบ่ได้ ไปหาฮางมัน เต้า บ่าก่อนมันหันพระอินทร์นะ มันคางแล้ว นี่หยังมึงบ่ไปปลูกต้นไม้ เปิ้นไปปลูกก็โละๆ มึงยังบ่ไป ข้าเมื่อย ข้าเมื่อย ข้าไปบ่ได้ มึงเมื่อยแต๊กา แต๊นะ คางหื้อ หื้อ หื้ออะ พระอินทร์ก็เลยบอกไว้ว่า อ๋อ มึงบ่ไปแน่นอนอย่า มึงบ่ไปก็บ่ต้องไปอยู่ต้นไม้เน่อ มึงห้ามจับต้นไม้และห้ามไปกิ๋นหน่วยไม้อันใดเป๋นอันขาด มันก็เลยได้มาอาศัยต๋ามวัดนั่นนะ ศรัทธาญาติโยม มาอาศัยต๋ามวัดต๋ามวา วิหารแผ่นก็บ่ใจ้ของมันนะ ก็หันหน้าเฮา ของกู ของกู นี่โก๋งเล่นมันสักวันอะ จะโก๋งเล่นมันสักวันนะ ของยังบ่ใจ้ของมัน ของกู ของกู ปานป้อขี้เหี้ยมต่างหาก สูมาเต๊อะ ขี้เหี้ยมต่างหาก เป๋นตุ๊กพระน้อย เป๋นตุ๊กตุ๊เจ้า ต้องมาล้าง มีก๋านมีงานนี่หนาใจ๋แต๊เน่อ ล้างขี้นก ยังมีหน้ามาของกู ของกูนะ มันน่าเอาก่อ ศรัทธาญาติโยมว่า เนี่ย มันก็เลยบ่ได้จับต้นไม้ บางเตื้อก็มันจับ แล้วมันจับกำเดียวเต้านั้นนะ มันจะได้ไปหยังเปิ้น นกตั๋วอื่นเปิ้นได้จับ เปิ้นได้อาศัยไปเซาะกิ๋นอะหยังต่างๆ มันบ่ได้กิ๋น มันไปจับกำเดียวเต้านั้นนะ ส่วนมากก็ไปจับหลังคา ฮ้อนเป๋นฮ้อนน่ะ เตื้อหลังคาวิหารฮ้อน บ่เป๋นฮ้อน แดด มาบ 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 มันก็จ๋ำเป๋นต้องไปอยู่ เพราะมันบ่มีตี้อยู่ เนี่ย ศรัทธาญาติโยม อันนี้นะ เรื่องนี้แต๊บ่แต๊บ่ฮู้เน่อ เปิ้นเล่ามา อาตมาก็เล่ามาอย่างเอี้ยเน่อ ศรัทธาญาติโยมฟังแล้วเป๋นจาใด ฟังแล้วเป๋นจาใดพ่อง เข้าใจ๋ก่อ ฟังแล้วม่วนบ่ม่วนอย่างใด เดี๋ยวอาตมาจะวางสายหื้อเน่อ ศรัทธาญาติโยม อาตมาจะลองวางสาย เหลือเวลาแหม 18 นาที เหลือเวลาแหม 16 นาที 17 นาที ช่วง ฮะ เดี๋ยว ช่วง 17 นาทีนี่ เดี๋ยวอาตมาจะเปิดสายหื้อ ญาติโยมลองโทรมาเน่อ ว่าใผฟังอาตมาก็หา 0892140135 0892140135 บ่าลางว่ามีใผฟังอาตมาก็หาดักวิทย์ ถ้าว่าฟังกั๋นอยู่ลองโทรมาเน่อ ลองโทรมาเป๋นก๋ำลังใจ๋ก้าหยังก้า หรือว่าถามปัญหาก็ได้ เคลียร์หื้อละเน่อ เคลียร์หื้อละ มีก็หา โทรมาหากั๋นแหน่เด้อ มื้อนี้ โอ้ มีอยู่ โอ้ หญิงไทยหัวใจ๋เพชร แม่เพ็ญ เจ้า เจ้า ไหว้สาเด้อ เณรเด้อ ฮะ ชัดเจนดีเด้อ ชัดเจน นิทานก็ม่วนเด้อ เณรเด้อ น่ะ เจ้า ชัดเจนดีเด้อ หื้อก๋ำลังใจ๋ เณรก็เจเจไปเด้อ ครับ เดินทางปลอดภัยเด้อเณร ครับ แล้วไปฝากคำป้อเน่อ เจ้า ไหว้สาเด้อเณรเด้อ แล้วไปฝากคำป้อใส่บาตรเถอะเน่อ แม่เพ็ญ หญิงไทยหัวใจ๋เพชรมาละ ขึ้นเฮาเนี่ยกะ น้องเบี้ยวนักร้อง ครับ ครับ ไหว้สาครับ ครับ มาแล้วเน่อ น้องเบี้ยวเน่อ ผมฟังอยู่กาดประตู๋เจียงใหม่นะครับ โอ้ กาดประตู๋ ไปกาดละ ไปกาดเนาะ ไปตั้งแต่ตี 4 เกิ่งแล้วครับ โอ้ ไปแต่กี้แล้วเนาะ ตื่นตั้งแต่ตี 1 ปลายตี 2 แล้วครับ ดู ตื่นอย่างเจ๊าแล้วเหลือบ่าหนาวกะ ครับ มันนอนบ่หลับครับ ลูกพี่ มันถึงเวลาตื่นนี่มันใค่ตื่นเฮ้ย นอนบ่หลับฝันหันคุณฮุ่ง ครับ เตียวบ่นุ่งเอามวยเหน็บเอว ตื่นมาจิบกาแฟเรียบร้อย เออ ก็เดี๋ยวว่านอนบ่หลับอะ ฝันอันนั้นอันนี้ เออ อ่ะ ยินดีน้องเบี้ยวเน่อ เออ อย่างใหญ่เนี่ย 0892140135 ตะกี้มาตืดๆ มีไหนเหีย เอาเข้ามา เข้ามา ใผตี้จะโทรหาอาตมาเน่อ ยัง 08 921400135 เอาโทรเข้ามาได้เลย มีก่อ เออ ถ้ามีโทรเข้ามาเน่อ เวลาแหมประมาณสัก 10 กว่านาทีนี่นะ เออ ส่วนมากมันไปกืนต๋อนป๋าย ปอจะจบแล้วอะ พอจะจบแล้วญาติโยมโทรเข้ามาเนี่ย มันก็ เออ เวลามันจะหมดละ เจริญปอน โอ้ คลื่นบ่ดี อันนี้ใผ แม่น้อยกา คลื่นบ่ดีนะ เออ เออ เจ้า แต่ว่า เจ้า ว่าต๋อนเจ๊าเนี่ย คนเฒ่าก็อยู่ในตี้นอนฟังกั๋นเนาะ ครับ ทุกวันค่ะ เออ ทุกวันค่ะ เจ้า ดีนะเจ้า ขอกำลังใจ๋เจ้า อ้าว เจ้า ขอบคุณแม่น้อยเน่อ แม่น้อยกาดนัด อ่ะ เปิ้นยอง เฮาก็ยอง ศรัทธาญาติโยม เฮานี่มันเป๋นได้ทุกอย่าง อีสานข้อยก็เว้าได้เด้ มื้อนี้ เจริญปอน ไหว้สาเจ้าลูกเณร แม่บุญหลง เจ้า แปลกใจ๋ มาไม่เจ้า แม่บุญหลงลูกเจ้าแหละ เจ้า เจ้า ไปตานขันข้าววันนี้ เออ ตานขันข้าวกา เออ เรื่อยๆ ไป ตานขันข้าวเนาะ วัดบ้านบวกเนาะ อ๋อ แม่บุญหลงจะไปตานขันข้าวบ่ เออ แม่บุญหลง หลุดไปเน่อ แม่บุญหลง แม่บุญหลงนี่อยู่บ้านบวก อำเภอลี้ จังหวัดละปูน เมืองลี้ อย่าเปิ้นว่า หมาเวาะ หมาเวาะ ตวยก้นเลาะ ไปเมืองลี้เนี่ย ขี่รถถีบไปโจนฮั้ว ลวดใส่โอ่งแฮ่เนี่ย เจริญปอน ไหว้สาครับ เณรมักครับผม อ๋อ ไอ้พงษ์เนาะ ไอ้พงษ์ป่าซางเนาะ เออ ไอ้พงษ์เนาะ เอา ไอ้พงษ์ว่าหื้อ ท่านได้ยินก่อครับ ครับ ครับ ได้ยินละ ได้ยินละ ฟังอยู่ ม่วนดี ครับ ฟังเณรอยู่เน่อ ครับ เป๋นก๋ำลังใจ๋หื้อเน่อครับนะ ครับ ขอบคุณไอ้พงษ์เน่อ ไหว้สาครับ ครับ โอ้ ไอ้พงษ์ ไอ้พงษ์วางสายหื้อกำเน่อ เออ เปิ้นโทรมาเนาะ เจริญปอน เจริญปอน ปิดวิทยุก่อน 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 อ้าว ไหว้สาเจ้า จากตางใด ตาตุ้มเจ้า อ๋อ แม่ปานี ตาตุ้ม เจ้า หายไปไหนเมิน ฮะ แม่บ่สบาย เออ บ่สบาย แม่ตกรถ โอ้ ตกรถ ไปหื้อมันตกหยังอ่ะ ก็ซ้อนต้นแล้วก็มัน ตกรถลงหยัง เออ ซ้อนเปิ้นแล้วก็เลย เนกา ฮะ เจเจฝากความกึ๊ดเติงหา เจเจว่าฝากความกึ๊ดเติงหาแม่ปานีเน่อ อี่เมินมาละอีโล ครับ แม่ก็กึ๊ดเติงหาเน่อ เจเจ แหนว แม่ปานีตาตุ้มนี่นะ บ่ได้ยินเมินละ เออ ปอจะปอปี๋เนาะ อ๋อ บ่เท่าว่าปออะ ขอหื้ออี่แม่หายไวๆ เด้อ บ่เท่าว่าปอจัดเมินเนาะ เจ้า เออ ขอหื้ออี่แม่ปราณี แม่ปราณี แม่ปราณีตาตุ้ม หื้ออยู่ดีมีสุขเน่อแม่เน่อ เจ้า คนน้อย คนน้อย สุมาเน่อ แม่ปราณีตาตุ้ม แม่ปราณี มม. มาเลย มม. อะ มาเลย มาเลย มม. มีไหน ตะกี้ป้อน้อยบุญป๋อนมาตี้ต้านบิ๊กบอสเฮาตะกี้นะ แล้วเดี๋ยวนี้แม่ปานี มม. ยังบ่มาเตื้อ แม่สีทอน ลูกๆ จุคนเฒ่าลูก แม่สีทอน มีไหน มาโวยๆ ยายพร ไหนตะกี้ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ ตะกี้ได้ยินนะ ได้ยินนะ เปิ้นขึ้นเฮือนใหม่แล้วดักวิดเนี่ย ยายพรกั๋วเฮาไปกิ๋นข้าวหนมปาด กั๋วเฮาไปกิ๋นข้าวต้มหัวหงอกนะ ยายพรน่ะ อันตึงจุเปิ้นไปเลย เฮานี่มันตึงบ่ดี ศรัทธาญาติโยม เฮาไปเยียะใดกับตั๋วเก่า เฮาก็ฮู้ตั๋วนะ เจ้าเฮาบ่ฮู้นะ 089 214 0135 เจริญปอน เจริญปอน ครับ อ้าว ติดแล้ว ครับ นมัสการครับ เอ้า จากตางใด จากแม่คะ แม่คะ อำเภอฝาง จังหวัดเจียงใหม่นะครับ แม่คะ อำเภอฝางเนาะ ครับ หนาวอยู่ครับ เหมือนเดิมครับ หนาวเหมือนเดิมเนาะ ครับ โยมนี่เปิ้น อัน โยมถ้าจะโทรมาครั้งแรกเนาะ ครับ นั่นแหละครับ จื้อโยมหยัง จื้อโยมชูชัย แสนสุวรรณนะครับ โอ้ หื้อก๋ำลังใจ๋เนาะ ครับ ขอปลอดภัยจากโรคโควิดนะครับ อ้าว ขอบคุณ ยินดี ครับ ครับ ยินดี ครับ สาธุ ยินดีเน่อ ครับ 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 โยมวางสายหื้อก่อน สายอื่นจะเข้าเนาะ สุมาเต๊อะ ครับ ถ้าโยมบ่วางสาย สายอื่นเข้าบ่ได้แน่ โยมวางสายหื้อก่อน แหะ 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 ลุ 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 ลุหมด ขนาดเฮาว่าวางสายหื้อก่อน เปิ้นก็บ่วางนะ เจริญปอน เจริญปอนจากตางใด ครับ จากตางใด อำเภอฝาง บ้านนาคาราม โยมสมศรี แม่สมศรี แม่สมศรี นันทาราม เจ้า ฟังอยู่เด้อ ฟังอยู่เนาะ ฟังเสียงเณรอันอาจ๋ารย์วันนี้ดีใจ๋เหมือนกั๋น ตื่นเต้นแท้ ตื่นเต้นกะ เพราะว่าเฮาบ่ได้จัดเมื่อเจ๊ากำเตื้อ อายุมั่นยืนยาว เจ้า เอาอันนี้ เอาพระพุทธเจ้าเนาะ เอา ยินดีแม่สมศรีเน่อ เจ้า สาธุ แม่สมศรี เจ้า เจ้า แม่สมศรี สุมาเน่อ แม่สมศรีวางสายหื้อก่อน ขอบคุณ 971 เจริญปอน เจริญปอน เจริญสุข เจริญชัย แม่บัวลอยบ้านตะก้อแม่เสยเจ้า อ๋อ แม่บัวลอย ฟังอยู่เลย ฟังอยู่เนาะ อ๋อ แม่คำป้อม แม่เสยที่นี่เน่อ ไปทำบุญจัดดี ลูกเปิ้นเป๋นอาจ๋ารย์ทั้งหมดเลยเจ้า ฟังอาจ๋ารย์เป๋นประจ๋ำเน่อ ม่วนดีเน่อเจ้า ม่วนดีเนาะ อ้าว ฟังธรรมตึงวันตึงวันเจ้า เจ้า อ้าว ยินดีเน่อ อันนี้แม่บัวลอย ตาก้อแม่สวย แม่วางสายหื้อจิม แม่วางสายหื้อจิม เจ้า ไหว้สาเจ้า สุมาเต๊อะ วางสายหื้อจิม บ่อั้นนี้สายจะเข้ามาแล้ว แม่วางสายหื้อจิม แหะ แหะ ลุ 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 แล้วก็ลุ ลุอย่างเดียว มาอย่างอี้แล้วก็อาตมาก็เหนื่อยละ มีก่อ 9722 เจริญปอน ไหว้สาเจ้า อาจ๋ารย์เจ้า จากตางใด อันนี้แม่นิดเวียงป่าเป้านะเจ้า แม่นิดเวียงป่าเป้า เจ้า แม่นิดบ้านโป่งหนอง เวียงป่าเป้า ก็เดี๋ยวป้อบุญธรรมจะมาละ ฟังนกปอกเลยก็ม่วนนะ ม่วนก่อ ม่วนก่อวะ เจ้า วันนี้จะได้ว่ามาผิดเวลาเนี่ย บ่ได้ผิด แต่ว่าต้านบิ๊กบอสเปิ้นหื้อมาออกวันนี้เป๋นรายก๋านพิเศษวันนี้นะ อ๋อ เป๋นรายก๋านพิเศษ เปิ้นก็เลยว่า เออ ไหนๆ ตั๋วตึงมีนี่แล้ว ว่าไปเลย อี้ เจ้า เจ้า มามันๆ ก็ได้ นั่นนะ เพราะว่าอันนี้เฮามานอนเพ มานอนวัดฝายหินเพ ก็เลยได้มาออกรายก๋าน เจ้า กำเดียวหลังจากอาตมาแล้ว ต้านมหาสมชาติจะมาต่อ เจ้า ยินดีเน่อ แม่นิดเน่อ เจ้า ไหว้สา แม่นิด เจ้า บ้านโป่งหนอง ป้อบุญ สวัสดีปี๋ใหม่นะเจ้า อ้าว หวัดดีปี๋ใหม่เน่อ เจริญปอน สวัสดี มาเลยป้อบุญธรรม มีไหนป้อบุญธรรม แม่วางสายหื้อจิม เออ ขอบคุณ 092186 3 เจริญปอน กราบไหว้สาอาจ๋ารย์เณร จากตังใด โอ้ ก็เสียงนี้จ๋ำบ่ได้เลย อ๋อ หลวงป้อมานิต ถาวโร ฮะ ไหว้สาครับ เออ ก็น่าจะ ไหว้สา วันนี้บ่ได้ไปหากั๋นเน่อ หยัง ติดภาระอยู่ ติดภาระอยู่ ภาระอยู่ ก็ไปปะกั๋นปู๊นน่ะ ดอยนางแก้วปู๊นเน่อ แหม ตี้สองเมืองปู๊นเน่อ เปิ้นใค่หาอัน เจ๊เจ๊ เออ เจ๊เจ๊ ฝากดูแลให้อาจ๋ารย์เณรดีๆ นะ ครับ ศรัทธาญาติโยมเปิ้นใค่นมัสก๋านน่ะ หลวงป้อ จ๊ะ ศรัทธาญาติโยม เปิ้นใค่นมัสก๋านว่า เอ๊ะ มีไหนหลวงป้อมานิตอีกอะ ก็สวดมนต์ทำวัตรเรียบร้อยก็ฟังกับวิทยุอะ ข้าม 15 นาทีอะ เฮ้อ เฮ้อ ตั้งแต่ 5 โมงมาละ เออ ยินดีเน่อ หลวงป้อครับ โอ้ ไหว้สาครับ ก็เจอหาแล้วก็ ก็เจอหาเนาะ ก็ตู้หัวงอกหัวซานบ้านยายพรก็กิ๋นอย่างดำน้ำตาสายหินเหมือนกั๋นเน่อ น่ากะว่า น่ากะว่า เออ ตึงต้านมหาสมชาติ ตึงอันตุ๊ลุงยองแล้วนะ ครับผม เออ บ่ได้หันกั๋นเตื้อ วันนี้วันฮือวันตี้ 11 จะขึ้นไปบ่ ม่อนสีสองเมือง อย่าเขามีเป็นตาน โอ้ ไก่แจ้ ตานก่อน ไก่แจ้เปิ้นหลายแต๊ ฮะ ไก่แจ้เปิ้นหลายแต๊ โอ้ ไก่แจ้เปิ้นเลอะ 20 ตั๋ว ย่อมๆ เดี๋ยวนี้ไก่ปู๊เป๋นปันเป๋นเท่าขันซะ ขันซะ ตั้งแต่เตี้ยงคืนมาละ อ่านฟัง ดู ฟัง ฟังแล้ว โอ้ ปวดหัวเลย แหม ม่วนนะ ว่าเจ้านกหนูมีหมดทุกอย่าง หมา แมวห้า หมาสี่ ไก่ 20 นี่ เอ้า ข้าวหอม 200 ขอบคุณ มันฟังเสียงธรรมด้วยลูก ไก่ด้วยลุง แมวมันนอนตักฟังสวดอะ เอ้ย ฮู้กำแต๊ มางอม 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 หัวจะสายอื่นเข้าแล้วเนาะ ครับผม ไหว้สาครับ หลวงป้อมานิต ถาวโร ดู อู้ เออ ไก่ขันแต๊ขันว่าฮอ 585 ไหนศรัทธาญาติโยม เจริญปอน ไหว้สาครับ ป้อหนานประเสริฐเนาะ ครับ ป้อหนานประเสริฐ ป้อหนานเอง เออ ลูกเณรก็ประจ๋ำ เขาได้ยินเสียงแล้วม่วนอกม่วนใจ๋ดีครับ เออ ได้ยินเสียงแล้วม่วนบ่ ครับ ม่วนครับ เออ โอ้ อะหยังได้ล้ำเหลือเนี่ย ป้อหนาน เออ หั้น เอ้า เวลาเฮาหมดแล้ว ป้อหนานเน่อ ขอบคุณเน่อ ครับ ขอบคุณป้อหนานประเสริฐ บ้านนาแดง เพราะว่าเวลาอาตมาจะหมดแล้ว ก็ฝากไว้เน่อ ศรัทธาญาติโยม จะไปลืมมากิ๋นมาตานตวยกั๋นเนาะ วันนี้นะ ศรัทธาญาติโยมก็มากิ๋นมาตานตวยกั๋น วัดฝายหินของเฮานี้ วันนี้เปิ้นจะขึ้นห้องส่งใหม่ วันนี้นะ เปิ้นจะขึ้นห้องส่งใหม่ ศรัทธาญาติโยมก็จะไปลืมเน่อ มาทำบุญสืบจะต๋านะ วันนี้นะ เปิ้นจะมีก๋านสืบโหราจะต๋าตวย เปิ้นจะมีคาถาต่ออายุตวย อติอุณหาสาวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตาถายะ ตังตวงเนี่ยนะ เป๋นคาถาต่ออายุโลด เตวบุตร จื้อสุปฏิทิตา ก็ได้เป๋นเตวบุตรบ่าเดี่ยว เพราะว่าบทนี้ ก็เดี๋ยวต้านอาจ๋ารย์ ต้านมหาเปิ้นจะมาอู้มาจ๋าหื้อฟังเนาะ เวลาอาตมาหมดแล้ว กำอันใดตี้อาตมาว่าไปเล่นพ่องแต๊พ่อง ญาติโยมจะไปถือเน่อ หื้อกึ๊ดเถอะว่ามันเป๋นของขวัญของแถมก็แล้วกั๋น จะไปกึ๊ดนักว่า เออ เณรลักษณ์นี่นะ มันบ่เต๋มบาตร มันเป๋นโรคประสาทความดันสูง บ่สูง ศรัทธาญาติโยม ก็อยู่ต๋ามเดิมนะ แต่มันชอบเล่นบ่ดาย มันชอบอู้ชอบจ๋าบ่ดายเนาะ ต่อไปนี้เฮาก็จะได้ฟังเสียงใสๆ หวานๆ ไพเราะเพราะพริ้ง จากท่านอาจ๋ารย์ ท่านมหาสมชาติ ชาตะปัญโญ เดี๋ยวเปิ้นจะมาอู้เรื่องอะหยังนั้น บ่าเดี่ยวนี้เปิ้นอยู่กับอาตมานี่แล้ว เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ขอกราบอาราธนา ขอกราบนิมนต์ครับ มา มอยเพลงครับ เน้นลูก ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันต์เจ้า อริยสงฆ์เจ้าจุต๋นๆ จุองค์ๆ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ยังศรัทธาสาธุชน เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ขอแสดงความเคารพ แสดงความนับถือ ต่อครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆาธิการ เปื้อนสหพระธรรมิก สหพรหมจารีทุกรูปทุกองค์ วันนี้เป๋นวาระพิเศษ เป๋นวันพิเศษเน่อศรัทธาเจ้าข้าตังหลาย วันนี้อาตมาภาพได้มีโอกาสมาเหยียบมาย่างมาย่ำแผ่นดินศักดิ์สิทธิ์ของเจียงใหม่ของเฮา คือตี้วัดผายหิน ตี้มหาวิทยาลัยเจียงใหม่ ซึ่งเป๋นสถานตี้ตี้หื้อกำฮู้ หื้อแสงสว่างตางปัญญา โดยความเมตตาของท่านพระครูสมุห์ วิสุวัฒน์ ซึ่งเป๋นผู้อำนวยการ ผู้ดูแลสถานี ผู้อยู่เบื้องหลังบุญกุศลมากมายมหาศาล ศรัทธาปี้น้อง ดีใจ๋อาตมาภาพได้มาปบปะกับครูบาอาจ๋ารย์ มากึ๊ดว่า โอ้ อันบ่เกยหันหน้าเปิ้นกำเตื้อ เปิ้นดูแลผ่อกอยสถานี ทำหื้อครูบาอาจ๋ารย์ตังหลาย อี่แม่พังโทมาเตื้อเน่อ อี่แม่พังโทมาเตื้อ ทำหื้อครูบาอาจ๋ารย์ของเฮาตังหลายได้จัดรายการวิทยุโดยบ่มีความกังวลอะหยัง ตังท่านผู้อำนวยการสถานีวิทยุวัดฝายหิน ซึ่งเป๋นสถานีวิทยุเพื่อเผยแผ่พระพุทธศาสนา โดยเฉพาะเลยนะ ศรัทธา เผยแผ่พระพุทธศาสนา และแห่งชาติและสังคม ซึ่งเป๋นสถานีวิทยุแห่งเดียวมั้งในจังหวัดเจียงใหม่ของเฮาตี้ทำหน้าตี้ได้อย่างเต็มประสิทธิภาพเนาะ โดยอุปกรณ์ก็ดี โดยครูบาอาจ๋ารย์ตี้เอาใจ๋ใส่ผังรายการสถานี ควบคุมดูแลก๋านจัดออกอากาศนอกสถานที่ บริการครูบาอาจ๋ารย์มาโดยตลอด ศรัทธา อาตมาภาพได้ยินครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีเครือข่ายคลื่นสีขาวของเฮาได้แจ้งหื้อทราบทุกวันทุกวัน ขอบคุณตางสถานีผู้อำนวยการสถานีวิทยุวัดฝายหิน แต่ก็บ่ได้ปบเปิ้นเนาะ ได้ยินแต่จื้อเปิ้น บ่ได้ปบหน้าค่าต๋าของเปิ้นอะหยังสักอย่าง ก็กึ๊ดเสมอมาว่าวันนึ่งจะไปกราบครูบาอาจ๋ารย์เปิ้น เนื่องจากว่าอาตมาภาพเนี่ยเป๋นหนี้บุญคุณครูบาอาจ๋ารย์ทุกรูปทุกองค์ในเครือข่ายของเฮา เจ้าของสถานีดีเจตังหลายตี้เปิ้นเปิดโอกาส หรือว่าเปิดตางหื้ออาตมาได้มีโอกาสมาปบปะศรัทธาสาธุชน อี่ป้ออี่แม่ตังหลายตางรายก๋านวิทยุ ซึ่งเป๋นหนึ่งในร้อย หนึ่งในปัน หนึ่งในแสน หนึ่งในล้าน ศรัทธาตังหลาย ตี้จะมีโอกาสจานี้ พระภิกษุ หรือว่าคนตี้เปิ้นจัดรายก๋านดี คนเก่ง คนมีความสามารถ มีปะเลอะปะเต๋อมากมาย บ่มีโอกาสได้มาอยู่ในพื้นที่ตรงนี้ บ่ได้มีโอกาสมาปบปะอี่ป้ออี่แม่ตรงนี้ แต่อาตมาภาพมีโอกาสเนื่องจากบุญญาบารมีของครูบาอาจ๋ารย์ เริ่มตั้งแต่ท่านพระอาจ๋ารย์สาธิต ธีระปัญโญ แนะนำ ฝากฝังอาตมาไว้กับท่านพระครูอภิวัฒนวิกรม หื้อจ้วยดูแลโครงก๋านธรรมยาตราเพื่อก๋านศึกษา จ้วยประชาสัมพันธ์ สนับสนุน ซึ่งอาตมาภาพก็ได้รับเมตตาจากท่านพระครูอภิวัฒน์ และเครือข่ายคลื่นสีขาว ต๋ามตี้ท่านพระอาจ๋ารย์สาธิตได้ขอเมตตามา แล้วก็ยังบ่ปอ ก็ได้รับเมตตาจากครูบาอาจ๋ารย์ ในเครือข่ายสถานีวิทยุคลื่นสีขาวทุกสถานีตี้เปิ้นออกอากาศไป บ่ว่าจะเป๋นสถานีตังเวียงป่าเป้า ตังเจียงฮายของเฮาหลายสถานี ตังเจียงใหม่ ตังละปูน อย่างตังเจียงใหม่ของเฮาตี้ออกอากาศเป๋นส่วนก๋าง เป๋นศูนย์ก๋าง ก็คือวัดฝายหิน ศรัทธา แล้วก็มีของหลวงป้อตี้วัดน้ำบ่อสาวา แล้วก็ตังห้วยตองสักกับหลายตี้หลายแห่งเนาะ อาตมานี้จ๋ำยังบ่ได้เตื้อนะ เพราะมันมีหลายสถานีล้ำ ฉะนั้นก็ขอรวบยอดเลยว่าขอบคุณเจ้าของสถานี ปี้น้องตี้ดูแลผังรายก๋าน จะเป๋นจิตอาสา จะเป๋นครูบาอาจ๋ารย์หัววัด ตี้เมตต๋าผ่อกอยสถานีทุกรูปทุกองค์เนาะ กระผมขอขอบคุณโดยจิตโดยใจ๋ ต่อพระคุณเจ้าครูบาอาจ๋ารย์ทุกรูปทุกองค์ ผมเองบ่มีอะหยังจะตอบแตนต้านเนาะ มีแต่หัวใจ๋ดวงน้อยๆ ดวงนี้ มีแต่ร่างกายตี้ปอจะใจ๊งานได้อยู่ อายุ 59 ปี๋ กำลังย่างมาได้ 6-7 วัน ศรัทธา ก็ยังปอจะจ้วยครูบาอาจ๋ารย์ได้ ในเรื่องของบ่าของแฮงก็ดี ในเรื่องของก๋านอู้ก๋านจ๋า ก็ปอจะดูได้ฟังได้อยู่เนาะ ในก๋านเรื่องของจิตใจ๋บ่ต้องอู้เถิง 100 เปอร์เซ็นต์ เกินร้อย สำหรับตี้จะดูแลฮับใจ๊ครูบาอาจ๋ารย์ทุกเรื่องราวเนาะ มีอะหยังตี้ครูบาอาจ๋ารย์จะใจ๊เกล้ากับผมได้ ผมยินดีเต๋มตี้เนาะ วันนี้ได้มาออกอากาศตี้นี่ในวาระพิเศษ ในวาระขึ้นบ้านใหม่นะ ขึ้นบ้านใหม่ของสถานีวิทยุ สถานีวิทยุวัดฝายหิน ก็มีสถานตี้ตี้เปิ้นออกอากาศกู้เตื้อเป๋นห้องส่งเปิ้น ห้องน้อยๆ อยู่ตังลุ่มปู้น มันก็คับแคบอึดอัด เข้าของเปิ้นนัก ศรัทธา ตั้งกล้องเอยอี้นะ แล้วก็ระบบของห้องมันบ่มิดชิดเต้าใด ตี้ผ่านมา แต่ก็ใจ๊ได้นะ เปิ้นออกอากาศมาตะเมินละ เป๋นคุณูปการ บ่าเดี่ยวนี้เปิ้นได้มีห้องสำรอง ห้องใหม่อีกละ ห้องออกอากาศใหม่ ห้องตี้ใจ๊อยู่นั้นก็ยังเป๋นห้องสำรองตี้สามารถใจ๊ประโยชน์ได้อยู่ ห้องตี้ได้มาใหม่นี่ก็ โอ้ มีศรัทธาญาติโยมตี้หันประโยชน์ในก๋านเผยแผ่พระพุทธศาสนาตางสถานีวิทยุมาเป๋นเจ้าภาพเจ้าศรัทธา แป๋งหื้อกับครูบาอาจ๋ารย์ ต้านพระครูสมุห์ วิสุวัฒน์ บ่ได้เยียะหยังนะ มาจี้บ่ได้นะ เออ เอาตะนั้นใส่ตะนั้น เอาตะนี้ใส่ตะนี้ อันนั้นศรัทธาเปิ้นจัดก๋านหมด ศรัทธา อนุโมทนาตวยเปิ้นเนาะ โอ้ เสี้ยงไป 400,000 500,000 เหมือนกั๋นเนาะ เข้ามาผ่อในห้องนี่ก็สะอาดเรียบร้อยดี มีแผงตี้ซับเสียงอี้เนาะ เปิ้นว่าซับเสียง บ่หื้อเสียงตังนอกเข้า บ่หื้อเสียงตังในออก แล้วก็ติดแอร์ ติดไฟ ติดอะหยัง โอ้ สบายนะ บ่าเดี่ยวนี้อาตมาออกอากาศอู้จ๋าอยู่นี่ ไมค์สามสี่ตั๋วอยู่นี่ แล้วก็มีคอมพิวเตอร์ มีจอโน้ตบุ๊กคอมพิวเตอร์ มีกล้องสองสามกล้องเนี่ย ส่องมาตัดหน้าผากนี่ เออ อันนี้ก็คือสิ่งตี้ครูบาอาจ๋ารย์เปิ้นพยายามจะสร้างจะทำเพื่อเป๋นก๋านเผยแผ่พระพุทธศาสนา ศรัทธาปี้น้อง ก็ต้องอนุโมทนากับเปิ้น ไหนๆ ก็เปิดสถานีวิทยุใหม่แล้ว จะเปิดห้องใหม่ ถ้าบ่ทำบุญมันบ่เป๋นนำแล้วนะศรัทธา มันต้องทำบุญ เพราะสตางค์ตี้ศรัทธาญาติโยมเปิ้นฮ้ายเปิ้นฮอมกั๋นมาเนี่ย เปิ้นเป๋นเจ้าภาพมาเนี่ย จะเยียะจาใดหื้อบุญเปิ้นได้นัก เป๋นก๋านร่วมอนุโมทนา แล้วศรัทธาปี้น้องหมู่เฮาได้ยินว่าเปิ้นมีห้องส่งใหม่ ก็อยากจะฮ้ายจะฮอมนะ อยากจะฮ้ายจะฮอม โดยเฉพาะส่วนตั๋วของอาตมาเนี่ย โอ้ พอฮู้ว่าเปิ้นจะมีงานผ้าป่านี่นะ บ่มีเหตุมีผลหยังสักอย่าง จะมาจ้วยขับไล่ โอ้ ผ่อไปผ่อมาเวลามันบ่ใจ้ละหื้อ เวลามันวันตี้ 8 ตี้ 9 นี่ อาตมาก่ำลังเดินธรรมยาตราอยู่ เยียะจาใดดี ก็กึ๊ดว่า โอ้ บ่าเดี่ยวเนี้ย ธรรมยาตราของเฮาเนี่ย เอาจาอี้ เดินไปเถิงไหนก็ปักธงไว้หั้น แล้วก็เตียวไปจ้วยอาจ๋ารย์ก่อน เหาะมาจ้วยอาจ๋ารย์เปิ้นเหียกำก่อนนะ เออ อาตมานี่เหาะได้เน่อศรัทธา ตะวานี่มาเถิงดอยนางแก้วนะ ป้อกำนันศรีทันเปิ้นมาฮับหั้น เปิ้นมาฮับ เปิ้นเอารถจอดไว้ตังลุ่ม อาตมาก็เดินไปตังลุ่ม แล้วก็ขึ้นนั่งรถ ป้อกำนันปาเหาะจากดอยนางแก้วมาเถิงวัดฝายหินพี้นะ เออ มาจ้วยครูบาอาจ๋ารย์ บ่าเดี่ยวนี้ธงปักไว้ตี้อันม่อนศรีสองเมือง ดอยนางแก้วหั้น วันพูก เออ วันนี้ก่ะ วันนี้เสร็จภารกิจแล้วกาก็จะเดินต้าเดินตางไปกับต้านพระครูอภิวัฒนวิกรม ไปตี้ดอยนางแก้ว ไปจ้วยเปิ้นเผี้ยวพัดปัดกวาดนอนอยู่หั้น 2 คืนเน่อ ก็คือคืนวันตี้ 9 วันนี้เนาะ กับคืนวันตี้ 10 วันพูก วันฮือเปิ้นทำบุญเรียบร้อย วันตี้ 11 อาตมาก็จะเดินจากดอยนางแก้วออกเดินต้าเดินตางมาตังเจียงใหม่พี้ละ มาตังเจียงใหม่จะไปฝางไชยปราการ พดออกฝาง ไปอันร่วมบุญ เอาผ้าป่าไปสมทบกับวัดพระบาทอุดม หลวงปู่หลวงป้อของหมู่เฮาตังหลายตี้ออกอากาศ เผยแผ่พระพุทธศาสนาอยู่ตี้น้ำบ่อซาวบา วัดพระบาทอุดมเนาะ ศรัทธาตังหลาย อาตมาภาพต๋อนนี้ก็ขอแนะนำตั๋วกำเน่อ ตะกี้บอกไปแล้วยัง อาตมาภาพมหาสมชาติ ชาตปัญโญ จากอุทยานธรรมพระสุนทรมุนี หลายคนตี้ฟังรายก๋านใหม่อยู่ก็ดี หรือว่าฟังแล้วก็ดีเนาะ ก็แนะนำตั๋ว มันจะได้จ๋ำกั๋น อุทยานสุนทรมุนี ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง ขณะนี้ก่ำลังอยู่ในโครงก๋านธรรมยาตราเพื่อก๋านศึกษาโรงเรียนขนาดเล็ก จากอำเภอเมืองปาน จังหวัดลำปาง โรงเรียนตี้ดูแลอยู่ก็คือโรงเรียนบ้านทุ่งโป่ง เป๋นโรงเรียนตี้ศรัทธาหลายคนได้ไปแอ่วแล้ว อาตมาภาพเป๋นศิษย์เก่าของโรงเรียนตี้หั้น เป๋นอดีตเป๋นคณะกรรมการศึกษาตี้หั้น ลูกหลานอาตมาจบตี้หั้น ญาติปี้น้องของอาตมาจบตี้หั้น อี่แม่จบตี้หั้นเนาะ ครอบครัวของอาตมาจบตี้หั้นหมด ลูกหลานบ่าเดี่ยวนี้ได้ทำก๋านทำงานก็เพราะประถมศึกษาได้เฮียนตี้หั้น ซึ่งปี๋ตี้หลาย 2 ปี๋ตี้ผ่านมา ตางรัฐบาลเปิ้นมีโครงก๋านยุบรวม ควบรวม เฮียนรวมอะหยังต่างๆ แต่ว่าโรงเรียนของเฮา ชุมชน จาวบ้าน ผู้ปกครอง และนักเรียนละอ่อนลูกหลานยังบ่อยากไปไหนเตื้อ อยากจะมีความสุข อยากจะมีความอบอุ่นอยู่กับบ้านกับจองอยู่ แต่ว่าตางก๋านเปิ้นก็ว่า โอ้ ถ้าอยากอยู่ก็ต้องหาสตางค์มาจ้วยกั๋นนะ ตางก๋านบ่มีสตางค์จะจ้วยจ้างครูนะ เพราะว่าบ่าเดี่ยวนี้นักเรียนของโรงเรียนต้านเนี้ย ครูมันขาดต๋ามตี้นักเรียนมันน้อยลงนะ เออ ผอ.ก็บ่มี มีแต่ครูประจ๋ำก๋านอยู่เพียงอัตราเดียวอะ ศรัทธา นักเรียนตึงหกจั๊นหกห้องอะ ก็จ๋ำเป๋นตี้เขตเปิ้นจ้วยอัตรานึ่ง เทศบาลจ้วยอัตรานึ่ง ได้จากโครงก๋านโน้นโครงก๋านนี้จ้วยกั๋น คนละอัตราสองอัตรา ก็มีครูอัตราจ้างครูอะหยังต่างๆ มาร่วมอยู่สามสี่คน ก็ขาดครูแหมสองคน ก็เลยจ๋ำเป๋นจะต้องหาสตางค์มาจ้วย จะจัดผ้าป่ามัน มันก็จาวบ้านเนาะ เปิ้นก็บ่ค่อยมีตังค์เยียะจะได้ ศรัทธา อาตมาก็เลยมากึ๊ดว่า เอ๊ะ เฮาก็มีแหมวิธีนึ่ง เป๋นตุ๊เจ้านี่ เฮาเดินธรรมยาตรา เดินธุดงค์ได้ เดินธุดงค์จาใดก็ต๋าม ศรัทธาเปิ้นก็ตึงหายตึงฮอม 20 พ่อง 30 พ่อง 100 พ่อง เยียะ เปิ้นฮอมมา เฮาก็จะได้ส่งมาจ้วยละอ่อน หรือว่าบางคนบางทีบางต้านนี่เปิ้นมีเมตต๋า เปิ้นจะส่งมาสตางค์ ส่งเงิน โอนเงินเข้ามาตังก๋องทุน เพื่อก๋านศึกษาโรงเรียนขนาดเล็กตี้อาตมาภาพ แล้วก็ตัง ครูบาอาจ๋ารย์ แล้วก็คณะกรรมการศึกษา คณะกรรมการผู้ปกครองเปิดบัญชีเอาไว้ เพื่อคนใจ๋บุญตังหลายจะไปร่วมด้วยจ้วยกั๋น ซึ่งในปี๋ตี้ผ่านมาก็ได้เมตต๋าจากต้านพระครูอภิวัฒนวิกรม และครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวตี้จัดรายก๋านอยู่ เมตต๋าปาศรัทธาญาติโยมไปแอ่วหาอาตมาเมื่อวันตี้ 20 กุมภา 2564 ได้สตางค์มาแสนป๋ายศรัทธา โอ้ ก็กุมจ้างครูบาอาจ๋ารย์มา จ๋นมาเถิงบ่าเดี่ยวนี้นะ ก็ยังเป๋นสตางค์ตี้อี่ป้ออี่แม่เอาไปจ้วยเฮาในครั้งนั้น แต่ว่าถ้าบ่หาเพิ่มมันหมดอะ มันหมดแซดปี๋นี้ก็จะจ้างครูได้เถิงเดือนเมษาเต้าอั้น ก็เลยจ๋ำเป๋นจะต้องธรรมยาตราเพื่อก๋านศึกษา อาตมาภาพได้กึ๊ดว่าก๋านบวชของอาตมาเนี่ย มันเกิดจากบุญจากกุศลตี้ศรัทธาสาธุชนตังหลายเปิ้นได้อุปถากอุปถัมภ์ ก็เลยอยากจะทำสิ่งตี้เป๋นประโยชน์ต่อตั๋วเองตวย เพิ่มปุญญาบารมีหื้อตั๋วเก่าตวย แล้วก็หื้อบุญอานิสงส์มันไปเถิงศรัทธาญาติโยมตวย ก็เลยได้ทำธุดงควัตร ปฏิบัติต๋ามพระสัมมาสัมพุทธเจ้าตี้พระองค์ได้ตรัสบอกกับพระภิกษุตังหลาย สาวกของพระองค์ตังหลายว่า เธอตังหลาย จารัตถะ ภิกขเว จาริกัง พหุชนะหิตายะ พหุชนะสุขายะ โลกานุกัมปายะ อันนี้เป๋นกำสั่งนะ ศรัทธาตังหลาย เป๋นกำสั่งของพระพุทธเจ้าเลยนะ ถ้าจะแยกแยะกำสั่งกำสอนเนาะ กำวิงวอนกำขอของพระพุทธเจ้าเนี่ย มันมีหลายอย่าง บางครั้งก็เป๋นกำอุทาน บางครั้งก็เป๋นเตสนา อันนี้เป๋นลักษณะกำสั่ง บอกว่าดูก่อนภิกษุตังหลาย เธอตังหลายจงจาริกไปเพื่อประโยชน์เกื้อกูลแก่ชนหมู่มาก เพื่อความสุขแก่ชนหมู่มาก เพื่ออนุเคราะห์โลก เพื่อประโยชน์ เพื่อเกื้อกูล เพื่อความสุขของคนและเตวดาตังหลาย ดูก่อนภิกษุตังหลาย เธอจงแสดงธรรมงดงามในเบื้องต้น สุมาเต๊อะญาติโยมตังหลาย งดงามในต้ามก๋าง งดงามในตี้สุด จงประกาศพรหมจรรย์ เพื่อพร้อมทั้งอรรถ พร้อมทั้งพยัญชนะ บริสุทธิ์บริบูรณ์สิ้นเชิง อันนี้ศรัทธา เป๋นกำดำรัสของพระสัมมาสัมพุทธเจ้าไว้เป๋นแนวทางในก๋านปฏิบัติภารกิจศาสนกิจ เพื่อนำเอากำสั่งสอนอันเป๋นอมตะธรรมไปเผยไปแผ่ อาตมาภาพก็เลยว่าก๋านบวชของอาตมาครั้งนี้ มันเป๋นบวชต๋อนอายุนัก อายุเฒ่า อายุแก่แล้ว อายุ 56 57 ศรัทธา ปี๋นี้ย่าง 59 นะ เออ ก็แก่อะละ แต่ก็มีเปื้อนตี้แก่อย่างเดียวกั๋นจะนักเนาะ ต้านพระครูสมุห์วิสุวัฒน์นี่ โอ้ ถามไปถามมา เป๋นปี้อ้ายอาตมา 2-3 เดือน อาตมาพฤศจิกา เปิ้นเกิดกรกฎานะ เปิ้นก็แก่เป๋นปี้อ้ายอาตมา เออ ก็เป๋นร่วม พ.ศ. เดียวกั๋น อันนี้ก็ทำหน้าตี้จารัตถะ ภิกขเว เหมือนกั๋น เป๋นหน้าตี้ในก๋านเผยแผ่พระธรรมกำสั่งสอน อาตมาก็เลยเลือกก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษา เป๋นสิ่งเดียวตี้อาตมากึ๊ดออกกึ๊ดได้ศรัทธา ไปกึ๊ดอย่างอื่น ไปกึ๊ดสร้างเหรียญ ไปกึ๊ดปลุกเสกอย่าง อายุพรรษาเฮาน้อยจะไปเยียะได้จาใดเนาะ จะไปหากิจกรรมจัดผ้าป่าก๊ะอะหยังก๊ะ เออ จะไปอย่าง ไปทำอย่างทิดสมปอง ทิดไพวันก็เยียะบ่ได้ บ่ดังอย่างเปิ้นนะ จะไปทำอย่างไอ้ตูนก็บ่ได้นะ ตุ๊เจ้าจะไปวิ่งได้จาใด ก็เดินธรรมยาตราเพื่อก๋านศึกษา และเฮาบ่ใจ้คนดังอย่างหลวงตาบุญชื่นเนาะ เออ หลวงตาบุญชื่นเดินไปตี้ไหน ป๊าดโต๊ะ คนถ้าเปิ้น ถ้าต้อนฮับขับสู้ดูแลเปิ้นแน่นหนาศรัทธา แต่อาตมาภาพไปตี้ไหน ใผบ่ใจ้ฮู้จัก เดินไป 2,000 กิโลภาคใต้เนี่ย ก็มีคนมายื้อผ่อ โอ้ ไป บ่มีหยัง บ่ฮู้จัก บ่มีใผติดต๋ามสักคน ก็ได้เต้าอั้นน่ะนะ เดินไปภาคใต้คราวก่อนนี้ ถ้าจะนับเป๋นตั๋วเลขตั๋วสตางค์ตี้เปิ้นฮอมระหว่างตางนี้ ได้สัก 10,000 20,000 นี่นะ แต่ว่ามาได้ก๋านสนับสนุนจากครูบาอาจ๋ารย์คลื่นสีขาวและศรัทธา ต๋อนตี้กลับมาสู่วัดตงโป่ง ไปดูแลอาตมา ไปหาอาตมาเมื่อวันตี้ 20 กุมภานี้ ได้เงินแสนป๋าย อันนี้มันเกิดจากบุญญาบารมีของครูบาอาจ๋ารย์แต๊ๆ และตี้สำคัญสถานีวิทยุทุกคลื่นความถี่ตี้กระจายเสียงออกไป ตลอดเถิงคลื่นของตางภาคธุรกิจตี้คุณดารณี เปิ้นได้มอบหื้อกับตางครูบาอาจ๋ารย์มาจัดก๋าน ก็ได้เผยแผ่งานตี้อาตมาทำไป ปี๋นี้จึงเป๋นปี๋ตี้สอง อาตมาเดินตางมาตั้งแต่เดือน วันตี้ 3 มกราแล้ว วันนี้วันตี้ 8 วันตี้ 9 มกรา ก็เป๋นอยู่ 7 วันแล้วนะ ศรัทธา บางคนก็ฮู้ บางคนก็ยังบ่ฮู้กำเตื้อ บางนี้ วันต๋อนนี้เนาะ ใผตี้ฟังรายก๋านอยู่ก็ฮู้แล้ว ฮู้แล้วก็ฮู้เจตนาของอาตมาละ นึ่ง ทำเพื่อก๋านศึกษา แต่ว่าช่วงตี้เดินจากแจ้ห่มมาเถิงวัดฝายหินนี้ อาตมาขออนุญาตเนาะ ศรัทธาบางพ่องเปิ้นเขียนหน้าซองมาร่วมสมทบบุญกับอาจ๋ารย์สมชาติ ธรรมยาตราเพื่อก๋านศึกษา อาตมาขอยักมาขึ้นสูงเนาะ มาจ้วยสถานีวิทยุวัดฝายหิน ตี้เปิ้นจัดผ้าป่าสามัคคีในครั้งนี้ ทุกบาททุกสตางค์ตี้ศรัทธาญาติโยมฮอมมา จะใส่บาตรมาก็ดี จะจกใส่ย่ามมาก็ดี ปะระหว่างตางเปิ้นฮอม 10 ฮอม 20 ฮอม 100 เปิ้นจอดรถมาฮอม อาตมาบ่ได้จดจื้อเปิ้น เปิ้นบ่ได้ใส่ซองมา ก็บ่ได้ไปกะประกาศจื้อเสียงเรียงนาม แต่อาตมาเอามาฮอมตี้นี่หมดเนาะ ตะกี้นับผ่อแล้ว มันมีอยู่ 4,000 ป๋าย ก็เลยเซาะไปเซาะมา จกถุงย่าม จกไปจกมา จกผ่อในกระเป๋า ก็มีสตางค์ติดกระเป๋ามา ก็เอาฮอมกั๋นไป รวมกั๋นไปแล้วได้ 5,000 ก่อนเนาะ ศรัทธา เออ ได้นักอะละนะ ฉะนั้นก็จะขอแจ้งหื้อทราบว่าอาตมาเดินจากอันแจ้ห่มมาเถิงดอยนางแก้วนี่ ได้สตางค์ตี้ศรัทธาญาติโยมฮอมมาเนี่ย เป๋นเงินอยู่ 5,000 5,000 ถ้วน ศรัทธา รวมกับของตั๋วเก่าตวย ตี้ศรัทธาญาติโยมเปิ้นฮอม เปิ้นอัน เอาไปฮอมตี้อาตมาอยู่สุนทรมุนีนะ ไปจ้วยค่าน้ำค่าไฟอะหยังก็ติดตั๋วติดกระเป๋ามา รวบรวมกั๋นแล้วก็ได้ 5,000 ตะวาหลวงปู่พระครูปฏิภาณธรรมติน หลวงปู่ดอยของเฮา ตุ๊ลุงดอยของศรัทธาเนี่ย เปิ้นได้ฮ้ายได้ฮอมมาแหม 1,700 บาท ก็รวมเครือข่ายต๋อนนี้ก็ได้ 6,000 แล้วนะ เออ 6,700 แล้วนะ แต่ว่าบ่าเดี่ยวนี้ก็ดูว่าศรัทธาญาติโยมก็เล็งๆ จะฮอมมากับอาตมา ตี้จะฮอมมาตี้สถานีนี่ แต่ว่าต๋อนนี้ถ้าเดี๋ยวถ้าอาตมาเปิดสายนี่ขออย่างอี้เนาะ ใผตี้จะฮอมก็บอก เออ เดี๋ยวอี่แม่จะฮอมเนาะต้านอี้นะ อาตมาขอหลังไมค์นะ บอกว่าจะฮอมก็ปอละ หลังจากอาตมาออกรายก๋านไป 7 โมงป๋ายนี่ อี่แม่โทรมาเต็มตี้ อี่แม่จะฮอมวัดฝายหินเนาะ ตะอี้ตะอี้เนาะ อี่แม่จะโอนไปจาใดได้พ่อง หรือว่าจะหื้ออาตมาจดไว้ก่อนแล้วโอนมาบ่ลูนก็บอกมานะ เนาะ ก็จะหลังไมค์นะ ต๋อนหน้าไมค์นี่ก็บอกว่าอี่แม่จะฮอมปอเนาะ ซึ่งอาตมาได้รวบรวมรายจื้อ ก็จะประกาศรายจื้อก่อนนะ ประกาศรายจื้อแล้ว ก็เดี๋ยวคนตี้จะโทรมาใจ๋เย็นๆ ถ้าอาตมาบอกเปิดสายเนาะ อี่แม่ก่อยโทรนะ ต๋อนนี้ยังบ่หื้อโทรเตื้อเนาะ เข้าใจ๋กั๋นต๋ามนี้ก่อนเนาะ ก่อนบ่อั้นมันจะมุ่งวุ่นวะวุ่นวายนะ อี่ป้ออี่แม่ตังหลาย ต๋อนนี้ขอประกาศจื้อเสียงเรียงนามตี้เปิ้นฮ้ายฮอมมาก่อนเนาะ เอาละ ประกาศจื้อสำหรับอนุโมทนาบุญนะ บ่ใจ้ประกาศว่าจะเป๋นอันอะหยัง เปิ้นประกาศเพื่อจะเอาหน้าเอาต๋าอะหยังนะ ศรัทธาญาติโยมตี้เป๋นคลื่นสีขาวนี่เปิ้นเข้าใจ๋ ศรัทธาเปิ้นเข้าใจ๋ว่าเวลาฮอมครูบาอาจ๋ารย์เปิ้นบ่ได้ประกาศก็บ่เป๋นหยัง อี่แม่ได้บุญไปแล้วนะต้าน อี่ว่า แต่ว่าครูบาอาจ๋ารย์หรือว่าหมู่เฮาตังหลายตี้ฮับซองมานี่ก็บางทีถ้ามีเวลาก็อยากประกาศอนุโมทนาบุญหื้อคนตังหลายเปิ้นได้ฮับทราบ เพราะถ้าได้อนุโมทนาบุญไปแล้วเนี่ย เตวดาก๊ะอะหยังก๊ะ คนตี้ฟังอยู่ก๊ะ เปิ้นอนุโมทนาตวยกั๋น เปิ้นจะได้บุญไปตวยเนาะ อันนี้ตะวันก่อนตี้ไปประชุมตี้วัดป่าแงะ มีญาติโยมเปิ้น ครูบาอาจ๋ารย์ต้านพระครูอภิวัฒน์เปิ้นเอาซองไปหื้ออาตมากับต้านอาจ๋ารย์สาธิตว่าโยมฝากมา พระอาจ๋ารย์สาธิต อาตมาติดรถเปิ้นไปลงป่าจ๊าบ้านต้นผึ้งป่าคา อาจ๋ารย์สาธิตเปิ้นก็เอาซองส่งหื้ออาตมา โอ้ อาตมาก็ว่า เออ เนี่ยจะใดดี อาจ๋ารย์เปิ้นถ้าจะฮอมธรรมยาตราเนาะ แต่วันนี้พอกึ๊ดได้ว่า โอ้ อันเอามาฮอมหื้อกับสถานีวิทยุดีกว่า ก็เลยได้สตางค์มาแล้วศรัทธา ก็จะประกาศเนาะ ถวายตี้พักสงฆ์อาจ๋ารย์สาธิต สบเติ๋น ลำปาง ก็คือครอบครัวแม่แว่น แม่แว่นแก้ว กุณะกอง บ้านเจดีย์สามยอด ป่าซาง ละปูน 100 บาท เอามาสมทบกั๋นนี่เนาะ ในนามของต้านอาจ๋ารย์สาธิต แล้วก็ป้อบุญตัน แม่แสงล่า ป่าไร่ บ้านเจดีย์สามยอด ป่าซาง ลำปูน ร่วมมาแหม 100 บาท ถวายพระอาจ๋ารย์สาธิต อาจ๋ารย์ก็เอามาถวายผ้าป่าตี้นี่เนาะ แล้วก็คุณแม่อำภาพันธ์ หรือว่าไพร ชัยเมืองยอง บ้านเรือน ป่าซางละปูน 100 บาท ถวายท่านอาจารย์สาธิต เอามาร่วมกั๋นตี้นี่แหมเน่อ แม่แสงจันทร์ ธรรมขันธ์ บ้านเจดีย์สามยอด ป่าซางละปูน ถวายพระอาจารย์สาธิต สบเติ๋น ลำปาง พระอาจารย์มาถวายตี้ฝายหินแล้วเน่อ แล้วก็ศรัทธาป้อหนานสม แม่แก้ว เอกเรือง บ้านสีจุม ตำบลบ้านเรือน อำเภอป่าซางละปูน ร่วมทำบุญตี้ฟักส่ง 50 บาท เอามาร่วมนี่แล้วเน่อ ศรัทธา ได้บุญสองต่อนะ ได้บุญตึงตี้ฟักส่งสบเติ๋นตวย ได้บุญตึงตี้นี่ตวยนะ แล้วก็ตี้ผ่านอาตมามานะ ตี้มีซองก็มี บ่มีก็มีนะ ก็มีแม่โยมละลิตา วิชาเถิน พร้อมครอบครัวร่วมทำบุญ 100 บาท อันนี้ฮู้สึกว่าจะอยู่ร่องเคาะกั๋นอย่างเนี้ย ศรัทธา แล้วก็โยมฉลาด คนแม่บัวเขียว ประกอบสุข ร่วมทำบุญมา 100 บาท แล้วแม่วิไลพร มณีวรรณ บ้านร่องกู่ เวียงป่าเป้า 100 บาท แม่ทินกร ชินวงศ์ อุทิศหื้อป้อคำแหง ชินวงศ์ 100 บาท แม่บัวรวย ท่าคร่อง บ้านต้นผึ้ง ฮ่องเคาะ วังเหนือ ลำปาง อันนี้อี่แม่ร่วมมาแหม 200 บาท เอามาฮอมนี่แหมเน่อแม่เน่อ แม่หลวงดี ป่วนปั่น ป่วนปั่น บ้านป่าคา ร่องเคาะ วังเหนือ ลำปาง วันนั้นเปิ้นเกิดปะอาตมาหั้น เปิ้นก็ฮอมมาตวย 100 บาท ฮอมอาตมา อาตมาก็มาฮอมนี่แหมเน่อ อันนี้สวดมนต์ข้ามปี๋ ท่านอาจารย์สมชาติ คือป้อบุญทัน แม่แสงล่า ป่าไร่ เจดีย์สามยอด ป่าซาง ลำปูน ตุ๊เอามาฮอมนี่เน่อป้อเน่อ ครอบครัวแม่แว่นแก้ว คุณกอง บ้านเจดีย์สามยอด ป่าซาง ลำปูน 100 บาท ถวายอาจารย์สมชาติ เอามาถวายฝายหินแล้วอี่ป้อ คุณอำภาพันธ์ ไพรชัย เมืองยอง บ้านเรือน ป่าซาง ละปูน 100 บาท ถวาย ก็เอามาร่วมกั๋นตี้นี่เน่อ แม่แสงจันทร์ ธรรมขันธ์ ถวายไป สวดมนต์ข้ามคืน จากบ้านเจดีย์สามยอด ป่าซาง ละปูน 40 บาท เอามาร่วมกั๋นตี้นี่เน่อป้อแม่เน่อ แล้วก็ป้อศรีธร ศรัทธาแม่แก้ว เอกเรือง บ้านสีชุม บ้านเรือน ป่าซาง ละปูน ถวายไว้ไปหน้า ร่วมทำบุญสวดมนต์ข้ามปี๋ 50 บาท เอามาร่วมกั๋นตี้นี่แล้วอี่แม่ แม่แก้วปากหวาน บ้านต้นผึ้ง ร่องเคาะ วังเหนือ 120 บาท เอามาร่วมกั๋นนี่เน่อแม่เน่อ แม่สุพร สุจริต 100 บาท บ้านเลขตี้ 227 ร่องเคาะ วังเหนือ 100 บาท เอามาร่วมบุญเกยกั๋นนี้ แม่มาแสงอาทิตย์ อุทัย 100 บาท ก็เอามาร่วมตี้ฝายหินแล้วเน่อแม่เน่อ แม่เพ็ญศรี เมืองสุวรรณ บ้าน 116 ร่องเคาะ วังเหนือ 300 บาท เอามาฮอมตี้วัดฝายหินแล้วแม่ แม่บุญมา โตนะโพ บ้านต้นผึ้ง ร่องเคาะ วังเหนือ ลำปาง 128 ก็เอามาฮอมนี่เน่อแม่เน่อ 128 บาท ป้อบุญเหลิม แม่บัวรวย แรงจริง โอ้ ป้อเลี้ยงใหญ่ แม่เลี้ยงใหญ่ เลี้ยงจิตใจ๋งดงาม วันนั้นก็ถวายอาหารพระธุดงค์ธรรมยาตราอาตมาไปตี้บ้านอี่ป้ออี่แม่เนาะ เปิ้นก็ดูแลผ่อกอย เปิ้นร่วมบุญมาแหม 100 บาท บ้านร่องเคาะ วังเหนือ ป่าคา แล้วก็แม่บัวผัน ปาทายะ ร่วมทำบุญ 120 บาท อันนี้ก็ถ้าจะบ้านร่องเคาะหั้นเนาะ แล้วโยมแม่เสา สุดาจันทร์ ป่างิ้ว เวียงป่าเป้า อันนี้เป๋นโยมแม่อุปัฏฐากอุปถัมภ์อาตมาอีกคนนึ่ง จากเวียงป่าเป้า ไปจ้วยงานตี้สุนทรมุนีทุกครั้งตี้มีงาน ศรัทธา ขอบคุณอี่แม่เน่อ วันนั้นก็มาดูแลอาตมา ตี้ไปบิณฑบาตตี้ปากตางเข้าบ้านสันมะนะ ร่วมบุญมา 100 บาท แม่ออย ทามัม แม่ทามันกั๋นเนาะ ทามัมก็ทามัน อี่แม่ บ้านสันมะเข็ด 100 บาท อี่แม่นี่เปิ้น อัน จัดดอกไม้งามนะ ฮอมมา เอามาฮอมนี่แล้วแม่เน่อ แม่มูล ชัยเนตร ฝากฮอม 100 บาท บ้านร่องเคาะ แล้วก็โยมกฤติยา คุณานนท์ วรวงศ์ ท่านอาจารย์อุกฤษนะ ครอบครัวของเปิ้น ร่วมบุญมา 100 บาท เอามาฮอมนี่เน่อตุ๊ลุง แม่ชีกันธนี ไสยะ เวียงป่าเป้า เจียงฮาย 200 บาท เอามาร่วมนี่เน่อ โยมแม่ชี นายธงชัย แสงอาทิตย์ อุทัย เนาะ โอ้ 100 บาท เอามาร่วมนี่แล้ว อ้อ ศรัทธาตังหลาย และตะวานี้มีโยม ญาติโยมตี้ฟังรายก๋านของอาตมาอยู่ เปิ้นอยู่เจียงใหม่นี่ วันนี้เปิ้นบ่ได้มา เปิ้นก็เลยฝากอัน เปิ้นได้มาร่วมบุญตะวาละ มาหาท่านพระครู วิสุวัฒน์ พระสมุวิสุวัฒน์ ตี้วัดฝายหิน แล้วก็พอดีมาปบปะสนทนาธรรมกับอาตมา ก็คือโยมปี้สาริกา โยมปี้กรรณิกา โยมปี้สาริกา พิญโญ สองคนปี้น้อง โอ้ นั่งอู้กั๋นเป๋นชั่วโมง ศรัทธา อู้ ถูกอกถูกใจ๋ ได้ธรรมะ เฮาก็ได้ความฮู้จากเปิ้น เปิ้นก็ได้ความฮู้จากเฮา กว่าจะล่ำลาจากกั๋นก็ปอจะค่ำจะมืด โยมปี้เปิ้นก็ถวายปัจจัยใจ๊ส่วนตั๋ว 1,000 บาท ก็เอามาร่วมกั๋นนี่แหละเน่อปี้เน่อ เอามาร่วมกั๋นนี่ โยมแม่จันทร์เพ็ญ คำโปธา ก็เอาร่วมบุญกับอาตมาตี้นี่ แล้วก็เปื้อนโยมแม่จันทร์เพ็ญ คำโปธาเนี่ย อาตมาบันทึกจื้อในอันโทรศัพท์ไว้ แล้วก็เซาะหาบ่ปะนะ ก็ร่วมบุญเน่อ อี่แม่ฟังก็ยิ้มไปในใจ๋ว่า อันตุ๊จ๋ำจื้อบ่ได้นะ สุมาเต๊อะเนาะ หลวงปู่ดอย จากพระธาตุจอมผ่อ ก็ร่วมบุญมาอัน 1,700 บาท แล้วก็บ่ประสงค์ออกนามสองจื้อนะ อยู่ในซองเนี่ย ซองละ 100 อาตมาก็เอามาฮอมนี่หมดเนาะ รวมกั๋นแล้วตึงของตุ๊ลุงดอย ตึงของท่านพระอาจารย์สาธิต ตึงของอาตมาภาพตี้เดินธรรมยาตรามา ได้อยู่ 5,000 6,000 6,500 เนาะ ศรัทธา 6,500 ก็อนุโมทนาบุญร่วมกั๋น ต๋อนนี้ศรัทธาตี้จะฮ่ายฮอม วันนี้เปิ้นมีผ้าป่าบำรุงสถานี เฮาได้ฟังวิทยุ เฮาได้ฟังวิทยุ ฟังธรรมะอยู่ตี้บ้าน ก็ย้อนสถานีออกอากาศไปหื้อเฮา ฉะนั้นเนาะ ก๋านตี้เฮาจะดูแลผ่อกอยสถานีวิทยุเป๋นก๋านตอบก๋านแตน ก็เป๋นสิ่งตี้ควรทำ ศรัทธาตังหลาย เป๋นก๋านร่วมด้วยจ้วยกั๋น ความจริงแล้วตังครูบาอาจ๋ารย์ตังวัดฝายหินอะหยังเปิ้นก็บ่ได้เรียกร้องนะ เปิ้นบ่ได้เรียกร้องว่า โอ้ มาจ้วยกั๋นจัดผ้าป่านะ ตังเฮาบ่มีตังค์จะมาใจ๊ก้าน้ำก้าไฟนะ ก้าสถานี ก้าอุปกรณ์นั่นนั่นนี่นี่นะ เปิ้นบ่ได้ขอศรัทธา แต่ว่าลูกศิษย์ลูกหาศรัทธาญาติโยม หมู่เฮาเจ้าข้าตังหลายก็หันควรว่าจะร่วมอนุโมทนาบุญกับสถานีห้องส่งใหม่เปิ้น สถานีตี้นี่ตี้สำคัญก็คือครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮา ปี้น้องหมู่เฮาเจ้าข้าตังหลาย เกยได้เอาเสาส่งสัญญาณตี้ได้รื้อได้ยกออกมาจากวัดปากตางเจริญ เอามาถวายหื้อครูบาอาจ๋ารย์เปิ้นได้ใจ๊ตี้นี่ ก็เอามาติดตั้งเรียบร้อยแล้วนะ ติดตั้งเรียบร้อยก็เหมือนกับเป๋นก๋านสมโภชอีกครั้งนึ่งเนาะ ศรัทธา เฮาเกยมากั๋นตี้นี่ครั้งนึ่ง ต๋อนนี้ บ่าเดี่ยวนี้ใผจะมาได้อยู่ใก้ๆ แถวเจียงใหม่นี่เนาะ ป้านาย แม่ครูเกษณี แล้วก็หลายท่านเนาะ ตี้อยู่ตังเจียงใหม่ อยู่ใก้ๆ กั๋นนี่ มาปบมาปะกั๋น อาตมาอยู่ตี้นี่จ้วยงานครูบาอาจ๋ารย์จ๋นเถิงต๋อนบ่าย ท่านพระครูอภิวัฒน์ก็ติดภารกิจติดงานอยู่ ตุ๊ลุงยองก็ติดงานอยู่ ความจริงบ่าเจ๊าเนี่ยสองคนปี้น้องต้องเข้ารายก๋านนะ อาตมากับตุ๊ลุงยอง แต่ตุ๊ลุงยองเปิ้นติดงานอยู่ ติดภารกิจกิจนิมนต์ ก็เดี๋ยวบ่าเจ๊านี้ก็จะพั่งมาอีกวะ ก็เข้าใจ๋พั่งแต๊ๆ นะ เข้าใจ๋มากึ๊ดเติงหาเน่อตุ๊ลุงยอง ต๋อนนี้เนาะ ก็ขอประชาสัมพันธ์ว่าศรัทธาเจ้าข้าตังหลายตี้อยู่ใก้พื้นตี้ในจังหวัดเจียงใหม่ของเฮา ก็มาในนามคลื่นสีขาวของเฮา มาในนามศรัทธาของครูบาอาจ๋ารย์วัดฝายหินเนาะ มาร่วมบุญร่วมกุศลร่วมผ้าป่าสามัคคีกั๋นหลายๆ เออ มากั๋นคนสองคนหย่อมแหย่มหย่อมแหย่ม โอ้ ไอ้ครูบาอาจ๋ารย์เปิ้นก็จะใจ๋อ่อนนะ ออกอากาศไปหื้อฟังตึงพันตึงวัน แล้วจะใดบ่มา วัดวามีงานบ่หันใผมา โทร เวลาโทรมาเนี่ย โอ้ ม่วนเดีย อย่างอั้นอย่างอี้ อี้นะ หื้อก๋ำลังใจ๋อาจ๋ารย์เน่อ เอี้ย เปิ้นจัดผ้าป่าบ่มา อั้นก็บ่ใจ้ก้าเนาะ อาตมาเจื้อว่ามาแน่ มาแน่ จะมากั๋นหลาย มาแล้วก็ปบปะกั๋นเนาะ มาปบปะกั๋น ใผตี้จะร่วมบุญไปกับอาตมาตี้จะไปน้ำบ่อซาวา ไปเมืองฝาง ก็มาร่วมบุญตี้นี่ได้นะ แต่ถ้าจะมาร่วมบุญกับอาตมาตี้วัดฝายหินตี้นี่ก็ฮอมตรงไปเลยก่ะ เอาฮอมตี้วัดฝายหินไปเลย บ่ต้องผ่านมาตี้อาตมาแหม เพราะไหนๆ ก็มาเถิงนี่แล้ว ไปกราบครูบาอาจ๋ารย์ ก็ถวายกับครูบาอาจ๋ารย์ไปเลย เอาต้นผ้าป่ามาสักต้นสองต้นก็ว่ากั๋นไป ได้เต้าหื้อก็ว่ากั๋นไป ศรัทธาปี้น้อง คนสิบคนซาวมันเป๋นเงินร้อยเงินปันนะ จะไปดูถูกสักเม็ดเนาะ บ่จ๋ำเป๋น โอ้ย อี่แม่จะต้องมีหมื่นมีแสนเถิงจะทำบุญ ไปกึ๊ดจานั้น ถ้าอั้นนี่บ่มีสักเตื้อ อาตมามีเต้าหื้อก็ฮอมไว้ก่อนละ ศรัทธาตังหลาย เออ เพราะว่าก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตานนี่รอไปบ่ได้เนาะ วันพูกจะมีบ่มีบ่ฮู้สำหรับเฮา ตี้ต้านตังหลายฟังต้านพระครูอภิวัฒน์ทุกวันทุกวัน เปิ้นก็บอก โอ้ ศรัทธาตังหลายเน่อ ชีวิตเป๋นของน้อยนะ ชีวิตเป๋นของสั้นนะ พระพุทธเจ้าเปิ้นตรัสบอกว่า เธอตังหลายอย่าประมาทในความต๋าย เฮาเกิดมาแล้วจะต๋ายวันใดบ่ฮู้ นาฬิกาชีวิตจะดับวันใดบ่ฮู้ มีเวลามีโอกาสก็ทำบุญเหีย โอกาสในก๋านทำบุญบ่ใจ้มีง่ายเน่อศรัทธา วัดฝายหินบ่ใจ้เยียะผ้าป่าติ๊กๆ นะ ปี๋นึ่งบางทีบ่มีเลยนะศรัทธา แต่ปี๋เนี้ยเนื่องจากว่าเปิ้นฉลองหรือว่าทำบุญหื้อกับสถานีบ่ได้นะ เปิ้นเถิงได้ทำ ก็เป๋นโอกาสเน่อ โอกาส กำว่าโอกาสนี่บ่มีบ่อย อย่างอาตมามีโอกาสเดินธรรมยาตราก็บ่ใจ้เดินตลอดทั้งปี๋ 3 เดือนนะ ก็เดินเหีย ปี๋นึ่งก็เดินเหียครั้งนึ่งก็ 2-3 เดือน ศรัทธาญาติโยมเนี่ย โอ้ หลายๆ ตี้หลายๆ แห่ง ใค่หื้ออาตมาเดินตางไป แต่อาตมาก็เยียะอย่างอั้นบ่ได้ บ่าเดี่ยวนี้จะเดินตางมาจากดอยนางแก้ว อาตมาจะมาตางอันเขื่อนแม่กวง เขื่อนแม่งัด สดออกแม่ริม สดออกแม่แตง ออกแม่แตง ออกเจียงดาว ออกไชยปราการ ออกฝาง แล้วทีแรกว่าจะวนไปแม่สวย เขาว่ามันย้อนนะต้าน ก็เลยจะตรงไปตางแม่อายปู้นเน่อ ไปตรงไปแม่อาย ท่าตอน แม่จัน แม่จัน แม่สาย ปู้นน่ะ สดไปออกอันเจียงแสน เจียงแสน เจียงของ เจียงคำ ปู้น พดไปเมืองน่าน พดไปเมืองแป้ แหว่เข้ามาเถิงลำปาง วันตี้ 9 มีนาก็จะเถิงลำปาง อันนี้บอกเส้นตางคร่าวๆ กับศรัทธา ใผมีโอกาสปะอาตมาข้างตี้เดินผ่านไป หรือว่า โอ้ เส้นตางนั้นต้านจะผ่านโน้ยนะ ก็ฟังรายก๋านจากอันตางตุ๊ลุงยองเน่อ ครูบาอาจ๋ารย์ในเครือข่ายเปิ้นก็จะคอยแจ้งว่า เออ บ่าเดี่ยวนี้ต้านมหาสมชาติอยู่ตี้ไหน ตี้ไหน เปิ้นก็แจ้งตลอดนะ ตี้จะโทรมาหาเฮานั้นก็จะโทรได้ต๋อน 11 โมงเกิ่งเถิงบ่ายโมงเกิ่ง นอกจากนั้นขออนุญาตว่าบ่ต้องโทรมาเน่อ เนื่องจากว่าบางครั้งนี่อาตมาบ่ได้ฮับ เดี๋ยวจะมาเกียดกั๋น เพราะเดินอยู่เนี่ย มาฮับโทรศัพท์ ฮัลโหล ฮัลโหล ก๋างตางเนี่ย ศรัทธาเปิ้นจะว่าเอานะ มันบ่งามเนาะ ก็ขออนุญาตอี่ป้ออี่แม่ว่า ถ้าอาตมาบ่ฮับ บ่ดีน้อยใจ๋นะ โอ้ ต้านถ้าจะติดหยังอยู่สักอย่าง ต้านจะทำ ปฏิบัติอันสมณกิจจุธุดงค์อยู่เอียกอะ กึ๊ดอย่างอี้ ไปกึ๊ดว่า โอ้ เปิ้นหันจื้อเฮาแล้วเปิ้นบ่ฮับอี้นะ ห้ามกึ๊ดเด็ดขาด อาตมาบ่ใจ้คนจานั้นเน่อ ครูบาอาจ๋ารย์ทุกรูปในคลื่นสีขาวก็เหมือนกั๋น บางเตื้อเปิ้นติดงานติดอะหยังอยู่ ศรัทธาบ่ดีน้อยใจ๋ เออ นี่ก็มีโยมแม่เน่อ โยมแม่จากตางเจียงฮายนะ แม่บัวจากเจียงฮายก็ฮอมมาเน่อ ตี้วัดฝายหินเนี่ยก็ แล้วก็โยมน้องชบา สุทธาหลวง จากแม่จันเจียงฮาย ก็ฮอมมา 200 บาทนะ ฮอมมาตี้วัดฝายหินเนี่ย เข้าบัญชีแล้วเน่อ ตุ๊อาว ตุ๊ป้อได้ฮอมหื้อแล้วนะ แล้วต้านอื่นๆ ตี้บ่ไปประกาศก็บ่เป๋นหยังเนาะ บ่ดีน้อยใจ๋ว่าตุ๊บ่ประกาศหื้ออี้นะ อี่ป้ออี่แม่ฮอมแล้วก็ถือว่าเป๋นอันเถิงครูบาอาจ๋ารย์หมดอะ ยกมือไหว้ฮับเอาบุญได้เลยเน่อ ศรัทธาตังหลาย อันนี้บอกเส้นตางคร่าวๆ ไปนะ แต่ทีนี้จะบอกอีกเรื่องนึ่ง ก็คือวันนี้ตี้วัดฝายหินนี้ อาตมาจะเป๋นทำหน้าตี้แตนครูบาอาจ๋ารย์ต้านครูบาศรีหมื่น ฮับจองเหรียญเน่อ เหรียญพระศรีสองเมือง เหรียญแม่นางแก้ว ศรัทธาอี่ป้ออี่แม่จะจองเหรียญมาตี้วัดฝายหินนี่ก็อาตมาจะจดหื้อ จดหื้อว่าจื้ออะหยัง เอากี่เหรียญ เหรียญนั้นศรีสองเมืองกี่เหรียญ เหรียญแม่นางแก้วกี่เหรียญ อันนี้มาตี้นี่ ถ้าใผมาบ่ได้ หลังจากอาตมาออกรายก๋านไปแล้ว 7 โมงป๋ายเป๋นต้นไป โทรมา โทรมาบอกเลย โทรมาบอกอี่แม่จะเอาเหรียญนั้นเหรียญนี้กี่เหรียญ บอกจื้อเหีย บอกเบอร์โทรศัพท์ บอกจ๋ำนวนเหรียญมา สตางค์จะโอนมาจาใดนั่นก็ฟังตางรายก๋านเน่อ โอน หรือว่าฝากครูบาอาจ๋ารย์ตี้อี่แม่อยู่ใก้ไปก็ได้ หรือว่าถ้าบ่ตึงมีใผตี้จะฝากใผ ก็เอาตี้อาตมาก็ได้ โอนเข้าตี้อาตมาปู้นก็ได้ อาตมาก็จะโอนผ่านมาตี้ครูบาอาจ๋ารย์ ถ้าใผตี้อาตมาฮับผิดชอบ ปี้น้องตี้ลำปางก็เช่นเดียวกั๋น ถ้าฟังสถานีวิทยุอยู่ รวมๆ กั๋น ไปโทรมาคนละคนสองคน อยู่บ้านตวยกั๋นหั้น ฟังสถานีวิทยุ 10 คน 20 คน คนนี้โทรมากำ คนนั้นโทรมากำ มันเสียเวลา อาสาไปเลย อี่แม่ไปถามแล้ว อย่างแม่ยายตุ้มมานี่ เปิ้นก็รวบรวมนะ บ้านวังป้า เปิ้นรวบรวม หนึ่ง สอง สาม ปี้น้องเปิ้นโทรมา ของอี่แม่ 10 เหรียญเน่อต้าน เออ มันสบายดีลูก โยมป้อเจริญก็เหมือนกั๋น บ้านศรีมดเก้า อี่ป้อก็รวมๆ เพ่ มาจองตี้ป้อเพ่ ก็โทรมาบอกจ๋ำนวนเฮาเหีย อี่ป้อ 20 เหรียญเน่อต้าน เอกอะ เฮาก็ โอ้ โอเค มันสบายใจ๋เนาะ ไปบ้านหนองมุงก็บอกตี้แม่ฟองจันทร์ แก้วพินิจหั้น ไปบ้านนาฟานก็บอกป้ออเนก ไปบ้านนากว้างก็บอกตี้อี่ป้อ ป้อไวหั้น ป้อไวปิ๊งข้าวเนาะ แล้วก็ไปตังแม่ฮาวก็ดี ตังตี้ไหนก็แล้วแต่เต๊อะ อี่ป้ออี่แม่ อยู่หมู่บ้านเดียวกั๋น ถ้าฟังรายก๋านวิทยุ ส่วนมากจะเล่าหื้อกั๋นฟัง ก็อาสาเหียคน อาสาเป๋นตั๋วแตนเหียคน ก็ส่งมา ส่งรายก๋านมาว่า เออ ของอี่แม่ 10 เหรียญ 20 เหรียญ บ่จ๋ำเป๋นจะต้องคนละโทรมา คนนั้นก็โทรมาเหรียญนึ่งเน่อ อี่แม่จดจิม อี่แม่จดจิม อี่น่ะ มันบางเตื้อเนาะ มันระยะเวลามันใก้แล้วนะ มันจะบ่ตัน เอาง่ายๆ สรุปมาเลย เฮาก็จะจองเผื่อไว้ แต่เผื่อบ่นักนะ บ่มีตังค์นักนะ มาเผื่อเป๋นร้อยเป๋นปัน มันเยียะบ่ได้ อี่ป้ออี่แม่ ถ้าอี่ป้ออี่แม่จองมา เฮาก็จะเอาตังค์ตี้อี่ป้ออี่แม่จองน่ะ ส่งหื้อครูบาอาจ๋ารย์ ไอ้ส่วนตี้มันต่างขึ้นมา เฮาก็จะเพิ่มขึ้นมา เผื่อมันตกหล่นก็สัก 50 เหรียญอย่างเอี้ยก่ะ ตี้ปอจะจ้วยได้นะ เออ ถ้าจ้วยบ่ได้ก็ อย่างว่านะ ตกบ่าลูนมา บ่ได้มาไห้มาฮ้อง อี่แม่บ่ได้สักกำ ขอของต้านเหียเต๊อะ เอี้ย ขอตี้เฮา เฮาก็มีเหรียญเดียว เฮาก็หื้อแล้วก็หมดไป คนอื่นมาขอแหมก็บ่ได้แล้วนะ เนาะ เข้าใจ๋กั๋นต๋ามนี้นะ วันนี้กึ๊ดเติงหาศรัทธาเน่อ ตี้หลายคนก็คงจะกึ๊ดเติงหาอาตมาเหมือนกั๋น ตี้ปี้น้องตี้ลำปางนะ โอ้ ต้านเดินธุดงค์เป๋นจาใด พ่องเป๋นจาใด ลำบากก่อจ๊า บ่ลำบาก ธรรมดา หย่ำแก้วพ่อง หย่ำหนามพ่อง ตะวานี่โดนไปสองแผล หย่ำแก้ว เข้ากิ๋นเหล้ากิ๋นหยังแล้ว เอาจ้งลงข้างตางศรัทธา เออ หลบสีน้ำเงินมาเจอสีแดงนะ ขวดสีน้ำเงินถ้าจะเบียร์อะหยังสักอย่างเนี่ย ขวดสีแดงก็เบียร์อะหยังสักอย่างเนี่ย มันแตกอยู่ข้างตางนะ ต๋อนเจ๊าอยากจะเดินบ่ใส่รองเท้า ความจริงอาตมาบ่ได้หมายความว่าเดินบ่ใส่รองเท้าตลอดเวลา บ่ใจ้นะศรัทธา ถ้าช่วงฮ้อนๆ ก็ใส่นะ ใส่ เพราะบ่ใส่นี่ตี๋นมันจะพังนะ ก็เลยใส่ แต่ว่าต๋อนเจ๊ามันเย็นอยู่ก็เลยบ่ใส่ โอ้ ยังบ่ตันเปิดสายมันก็เริ่มมาแล้วนะ เอา จ๋ำเป๋นฮับก่อนเน่อ เจริญปอน จากไหนแม่ เจ้า ไหว้สาเจ้า ใผเอ่ย เสียงคุ้นๆ เนี่ยนะ บ่ฮู้จักนี่ใผ แม่น้อยกาดนัดเจ้า โอ้ แม่น้อยกาดนัด แม่น้อยกาดนัด แม่น้อย เออ เดี๋ยวจะจดไว้ก่อนนะ อันต้านมหาบัณฑิตเปิ้นจะไปนะ ถ้าเปิ้นไปต๋อนบ่าย ยายจะซื้อเขียวหวานฝากเปิ้นสัก 10 กิโล แต่วันนี้ถ้าเปิ้นไปต๋อนเจ๊า ยายจะฮอมไป 200 เนาะ ฮอมผ้าป่าน้องพิสมัยนะเจ้า อ๋อ โยมพิสมัยฟังอยู่เนาะ ปี้พิสมัย แม่น้อยกาดนัดเปิ้นฮอมมา 200 เนาะ เจ้า ฝากต้านพระครูมาเนาะแม่เนาะ เจ้า สาธุเนาะแม่เนาะ บุญฮักษาแม่น้อยนา ขอให้ท่านเดินธุดงค์โดยสวัสดิภาพ ปลอดภัยทุกตารางเมตรนะเจ้า โอ้ ไหว้สาเจ้า สาธุ สาธุ บุญฮักษาแม่เนาะ หื้อปอนตุ๊เจ้า ตุ๊เจ้าก็ขอหื้อแม่มีความสุข เจ้า เจริญปอน เอ้า โทรมาได้ละอัน มีหยังก็จะอู้แทรกไว้นะ 0808844173 เนาะ 0808844173 เอา ศรัทธาโทรมา เอาละ โทรมา แม่ดวงดี แม่นกับบ่แม่น กราบเท้าท่านมหาเจ้า โอ้ สาธุแม่ โอ้ แม่ดวงดีน้ำรอดเด้อ โอ้ เจ้า เป๋น กึ๊ดเติงหาว่าขึ้นเตียวน่ะ ไก๋แต๊ไก๋แต๊ โอ้ อี่แม่ มันอันพระพุทธเจ้าเตียวนักกว่าหมู่เฮานะแม่จ๋า เจ้า เนาะ โอ้ เจ็ดแคว้นนะ ประเทศอินเดียมันแก้กีดๆ น่ะ มันได้ละ กว้างกว่าประเทศไทยก็นะ เปิ้นเดินไปค่อยหมดนะแม่ เออ เฮาก็พยายามจะเดินหื้อนักกั๋นเนาะแม่เนาะ อี่แม่กึ๊ดเติงหา เจ้า แม่ แล้วก็ขออนุโมทนาตวยเด้อ ตี้เปิ้นกิ๋นเปิ้นตาน อี่แม่ไปบ่ได้ โอ้ ดีละ ดีละ อนุโมทนาก็ได้บุญนี่แม่ สุขใจ๋แล้วเนาะ อี่แม่เจ็บหัวเข่า เจ้า เจ้า วันต๋ามมันก็ยังบ่ได้หัน เจ้าแม่ หาก็เจ้า โอ้ ได้หันกะจะได้อี่แม่ ถ้าอี่แม่ใค่หื้อเฮาไปหานะ โทรมา ตุ๊มาหาแม่กำ อี่หน่อยเฮาจะไปหาเนาะ เจ้า สาธุแม่ เอาละ บุญฮักษาแม่นะ เจ้า เออ แบ่งคนอื่นคนน้อยแม่เจ้า เอา แบ่งกั๋นคนน้อย คนน้อย เอา แม่สายทองบ้านโฮ่งละปูน เจ้า บ้านห้วยกาน ตำบลบ้านโฮ่ง จังหวัดละปูน กราบไหว้สามหานะเจ้า เจ้าแม่ เมื่อใดจะได้ปะ แล้วก็เข้าโรงพยาบาลบ่อยอยู่แน่ โอ้ โทรฮ้องเลย แม่ เข้าโรงพยาบาล แม่ เจ้า วันใดตี้กึ๊ดเติงหาขนาดนัก เอ๊ะ เฮาเดินธุดงค์ก็จ้างเต๊อะนะ อี่แม่ใค่หันหน้าต้านนะ บุญวาสนาเนาะ เอ้ย สมัยตังบ้านโฮ่งเจ้า เออ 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 ได้ก้า ก็แนะนำพระครูหื้อก๋านฮู้จักโตยเจ้า โอ้ ดีก่ะ เปิ้นเป๋นก่อตนบุญ เปิ้นก็อยู่เจียงฮายเจ้า โอ้ เจ้า เจ้า แม่ ดี ดีเน่อ ฉันชายก่ะ โอ้ เจ้า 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 เนาะ เจ้า ขอบคุณก๋ำลังใจ๋จากอี่แม่เน่อ แม่เน่อ เจ้า สาธุ สาธุ บุญฮักษาอี่แม่เจ้า เจ้า เจ้า เอาละ สำหรับสาย 7900 เอ้า บอกไว้ก่อนเน่อ 7900 ฟังตวยเปิ้นไปกำ 0808844173 เน่อ 0808844173 อ้าว 7900 โอ้ ตะกี้ฮับแล้วนะ 7900 ก็พังหวังก่ะ เออ มา เอา ฮับแล้ว ฮับแล้ว เอาว่าเลย ครับ ไหว้สา โอ้ เออ ใผจ๊า สุมาเต๊อะเน่อป้อเน่อ ดีดีสามยอด เออ เนี่ย ป้อบุญตันตี้ต้านว่าเมื่อกี้เนี่ย โอ้ เจดีย์สามยอด อี่ป้ออันหอมมาเถิงต้านอาจ๋ารย์สาธิต ครับ เออ ป้อบุญตันนะ โอ้ ดีอกดีใจ๋ตวยนะต้านเน่อ โอ้ เมียเขายักลงต่ำหันแล้วนะ ต้านอาจ๋ารย์สาธิตก็ฝากเฮามา ครับ เปิ้นจะหอมธรรมยาตรา แต่เฮาว่า นอนฟังอยู่เนี่ย โอ้ ต้าน ขอบคุณ เอ่ยมานี่ โอ้ ดีอกดีใจ๋ตวยนะต้านเน่อ เฮาก็ดีใจ๋ได้มาเจียงใหม่เหมือนกับมาบ้านเฮาน่ะ บ้านปี้บ้านน้อง บ้านป้อบ้านแม่เฮาอยู่เพ่นะ เออ ครับ ครับ ไหว้สานะต้านเน่อ สาธุป้อ บุญฮักษาป้อเน่อ ได้หอมหื้อป้อตึงสอง ครับ สองคนนะ สาธุ สาธุ ตึงต้านอาจ๋ารย์สาธิต ตึงเฮาได้หอมหื้ออี่ป้อแล้วนะ โอ้ โยมแม่ โอ้ อันอี่ป้อวางสายหื้อเฮาจิมเน่อ สายของอี่ป้อยังอยู่อยู่ เออ เออ อ่ะ โยมแม่เกียงคำ แม่ย่า อี่ป้อวางสายหื้อเฮากำ โยมแม่เกียงคำก่อ อี่แม่ โอ้ โยมแม่เกียงคำก็สายหลุดไปเน่อ แม่ย่า เฮาฮับแล้วมันหลุดไป เจริญปอนแม่ เจ้า กราบไหว้สาเจ้าต้าน ต้านแม่ นี่แม่หยัง เจ้า แม่สุแก้ว ศิลาพร อ๋อ ศรีเตี้ย จ้า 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 ศิลาพร เจ้าแม่ เจ้า ติดต๋ามอยู่เน่อ บัดเดี่ยวนี้มีวัดฝายหินนี่เจ้า เจ้า เจ้า อยู่วัดฝายหินนี่ แม่จะมาแอ่วก่อ อันปอย มันบ่มีหมู่ปอยเจ้า บ่เป๋นหยัง แม่ฝาก อนุโมทนาบุญปอยโตยต้านพระมหา ฝากไปหอมแล้วเด้อ โอ้ สาธุก่ะแม่ สาธุ สาธุ เจ้า ขอบคุณอี่แม่เน่อ เจ้า ได้หอมเปิ้นแล้ว ได้ฟังเปิ้นเนาะเจ้า เจ้า สาธุ สาธุ บุญฮักษาแม่เน่อ เอาบุญ ไหว้สา เอาบุญธุดงค์มาฝากแม่โตย สาธุ สาธุ เจ้า สาธุ เจ้า สาธุ เจ้า เจ้า เอา อี่แม่วางสายหื้อเฮาจิม แม่ศรีจันทร์ โอ้ย อินดูแม่เกียงคำ วอแก้วแต๊เน่อ แม่มอน แม่ย่าเฮา กราบไหว้สาเจ้า เจ้า อี่แม่ แม่หยังก่อ เจ้า รายงานตั๋วกำ แม่หยัง แม่ศรีจันทร์ กันตะปัน บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สวยเจ้า ฟังจากสถานีหยัง ฟังจากอันเวียงป่าเป้า เออ อันนั้น เออ ใผฮับสายนะ ใผตี้เฮาฮับสายแล้ว แนะนำจื้อเน่อ แนะนำจื้อว่าฟังจากไหนโตย เปื้อจะอนุโมทนากั๋นเนาะแม่เนาะ อันเตื้อเฮาฮู้จักนะ แต่ว่าแฟนรายก๋านเปิ้นว่าบ่ฮู้ว่าใผโทรมาอี้นะ อี่แม่แนะนำกำ ขอบคุณอี่แม่ตี้เป๋นก๋ำลังใจ๋เฮานะแม่นะ เออ ได้มาตางนี้แต่เดินธุดงค์นั่นน่ะ โอ้ วันหลังไปแอ่วเอา มันอัน มันเส้นตางมันอันผ่านบ่ได้แม่ มันจะวกไปวกมาเนาะ วันหลังได้นะ เดี๋ยวถ้าวันหลังนี้จะโทร จะเอาอันนั่นเน่อ จะเอาหมายเลขบัญชี วันนั้นมันจะโอนไปหาเอาเน่อ เจ้าแม่ มันบ่มีไลน์ บ่ส่งไลน์มาตอบบ่เดียวอะ มันบ่มีไลน์ออกเนี่ย โอ้ แหละ เบอร์อี่แม่ เบอร์เนี่ยเนาะ แม่เกียงคำเนาะ เจ้า เออ เบอร์นี่แหละ เออ แม่อัน ถ้าว่ามีนี่ก็ส่งไลน์ ส่งหมายเลขบัญชีมาหื้อ แม่ศรีจันทร์เนาะ เออ เดี๋ยวเฮาจะอัน เจ้า พอแม่ แม่เน่อ เจ้า สาธุ บุญฮักษาแม่นะ แม่กินเน่อ เจ้าแม่ บุญฮักษาแม่เน่อ เจ้า กราบไหว้สาเจ้า ขอหื้อปลอดภัยทุกอย่างเก่าเน่อ เจ้าแม่ เจ้า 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 อ้าว แม่ปิดสายเฮาจิมเน่อ วางสายเฮาจิม โยมแม่เกลี้ยง แม่นกับบ่แม่น รายงานจิม เจ้า ไหว้สาเจ้า โอ้ บ่ตื่นเด็กกะเนี่ย นอนอยู่กะ ฮะ เนี่ยจ้ะ นอนอยู่น่ะ อี่แม่น่ะ อยู่แวะบ้านเมืองอำเภอลี้พะเยา โอ้ ลี้ละปูนเนาะ โอ้ วันหน้าเฮาจะเดินมาแอ่วนะ นู่นน่ะ เดือน ถ้าจะเดือนต้นเดือนอัน ป๋ายเดือนมีนากับเดือนเมษานี่ เฮาจะเดินไปแอ่วตางปู๊นเน่อ อี่มาอำเภอลี้ เออ เฮาจะไปจ้วยอันวิทยุตี้อี่แม่ฟังอยู่น่ะ คลื่นหยัง เจ้า คลื่นอันวิทยุชุมชนนี่ก็ท่าหลวงอะ นั่นกะ เฮาจะไปจ้วยเปิ้นน่ะ เออ เซาะสตางค์ไปหื้อเปิ้นพ่อง เจ้า เจ้า สาธุแม่นา บุญฮักษาเน่อ วัดไผ่หินปู๊นเหรอ เดี๋ยวนี้ นะกะ มาอยู่วัดไผ่หิน เพ่นน่ะ จ้อยๆ อยู่เพ่นน่ะ ฮะ เจ้า บุญฮักษาแม่เน่อ เจ้า สาธุ สาธุ เอาละ เจ้า เออ โยมแม่ศรีทร เจ้า กราบไหว้สาเจ้าต้านมหา โอ้ เสียงม่วนนะ เออ ฮะ จะเถิงไชยปราการวันตี้หยังก็บ่ฮู้เนาะ โอ้ ฟังไป ฟังไป เดี๋ยวตุ๊ลุงยองต้านพระครูหยังเปิ้นตึงบอกหื้อเฮาเถิงไหนเถิงไหน อี่แม่ เปิ้นจะรายงานไปตึงวันตึงวันนั่นกะ เจ้า เพราะว่าญาติโยมตางนี้เปิ้นถามมัน เออ โยมแม่ว่าเปิ้นจะเถิงวันตี้หยัง เออ โยมไปถามเปิ้นนี่นะ อี่แม่ อี่แม่ ถ้ามีหมู่เฮาตี้จะฮอมร่วมกั๋นไปอันน้ำบ่อซาวาน่ะ อี่แม่ว่ารวมกั๋นนี่ เฮาเอาเป๋นก๋องรวมกั๋นนี่ บ่ต้องเอาไปหื้อตี้อาจ๋ารย์นะ อาจ๋ารย์เปิ้นมีตี้เก็บอี้นะ เฮาเอาไปฮอมกั๋นตี้อันปู๊นเลย ไปตี้อันตี้เฮาไปเถิง อี่แม่ก็ไปฮอมตวยกั๋น เอาเป๋นผ้าป่าไปตวยกั๋นนะ เนาะ เออ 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 จ้วยเป๋นสะพานบุญหื้อเฮาจิมเน่อ เจ้า เออ เจ้า เออ เออ สาธุ ดี เจ้า ดีนะ สาธุ สาธุ อี่แม่บุญฮักษานะ ปั๋นกั๋นคนน้อย เจ้า สาธุ สาธุ เออ พ่องกั๋นโทรมา กั๋นหลุดไปหลายสายแล้ว อี่แม่เหย เออ โยมแม่ลิ ไหว้สา ไหว้สา ไหว้สาเจ้าต้าน เจ้า เจ้า โยมแม่ลิ เจ้า เอา เฮา แม่ลินะเจ้า เจ้า แม่ลิ เออ ฟัง เจ้าแม่ เจ้า โอ้ อนุโมทนากับเปิ้นตวยนะเจ้าต้าน เจ้าแม่ แม่ก็จะได้ทำบุญกับเปิ้นเตื้อๆ อยู่นะเนาะ โอ้ นั่นกะ ทำบุญกะ กะเดี๋ยวเฮาไปอัน เจ้า จ้วยตังอันเมืองลี้ มาแถวตี้ฝันนะกะเจ้า อยู่ บ่าเดี่ยวนี้อยู่นี่นะ วัดฝายหินนี่นะแม่ อ๋อ กะเจ้า โอ้ อนุโมกับเปิ้นแต๊ๆ นะเจ้า เจ้าแม่ เจ้า ขอบ ไหว้สา ไหว้สา จ้า บุญฮักษาอี่แม่เน่อ บุญฮักษา บุญฮักษา เอ้า โยมแม่เกียงคำ วอแก้ว โทรมาจิมอี่แม่ อี่แม่ติดสองสามครั้ง เฮาบ่ได้ฮับนะ 0635 รายงานตั๋วเลยครับ เจ้า โอ้ สุมอา เจ้า เออ เจริญปอนอี่แม่ จ๋ำได้ก่อ เอ๊ะ อี่แม่ อันเบอร์นี่เฮาคุ้นนะ เสียงก็คุ้น แต่ว่าเฮาบ่ได้จดไว้ อี่แม่จ๋า แม่รายงานตั๋ว แม่ศรีธร ป่าไผ่นะเจ้า โอ้ แม่ศรีธร ป่าไผ่ อ๋อ ป่าไผ่ ดีละ ดีละ ตี้โทรไปหาต้าน เจ้า เจ้าแม่ โอ้ แม่โทรมาจัดบ่อยเนาะ ขอบคุณอี่แม่ เจ้า เป๋นก๋ำลังใจ๋กั๋นเน่อ มาได้ก่อนี่ ป่าไผ่อยู่ไก๋ก่อ บ่ไก๋เจ้า เจ้า ไปบ่ได้เจ้า โอ้ บ่เป๋นหยัง อนุโมทนาเน่อ อนุโมทนาบุญมาเน่อ แต่แม่อันฮอมอันตุ๊เจ้าในวังไว้ละ โอ้ ดีละ ดีละ โอ้ สาธุ สาธุ อี่แม่ โอ้ ปี๋นี้ห้าปี๋เนี่ยเนาะ เอ้ย ฝายหินเนี่ยเนาะ อยู่ฝายหินเนี่ยแม่ อ๋อ แล้วต้านจะมาธุดงค์ก่อ เออ ธุดงค์ ธุดงค์ บ่าเดี่ยวนี้เฮาจะกลับไปดอยนางแก้ว แล้วก็เดินจากดอยนางแก้วไป มาตางอันเขื่อนแม่งัด ไปเขื่อนแม่กวงอย่างนี้แม่ เขื่อนแม่กวง เขื่อนแม่งัด พ้นออกแม่ริม แม่แตง ปู๊นนะ เออ แล้วบ่มาตางสันทรายเนาะ เออ ถ้าบ่ได้เข้าสันทรายเตื้ออี่แม่ เพราะเส้นทางมันจะย้อนไปย้อนมาเนาะ มันบ่เหมือนเตียวรถอี่แม่เหย เดินนี่นะ กิโลนึ่งนี่ใจ๊เวลาเป๋นจัดเมินน่ะ เป๋นพวกมันก็มาตาง จ้ะ มาไผ่อย่างนี้ได้เหรอ เออ เดี๋ยวก็วันหน้าก่อนก่อยผ่อเส้นทางแหมใหม่ ตางแม่โจ้เนี่ย แม่โจ้ก็โพสต์แม่ริมปู๊นก็ได้เหรอ แหละ มาป่าไผ่อี้แหละ เดี๋ยวก่อยว่ากั๋นเนาะ หลังไมค์ หลังไมค์ แบ่งกั๋นคนน้อย สาธุ สาธุ อี่แม่วางสายเฮาจิมเน่อ อ้าว อี่แม่วางสายเฮาจิมเน่อ ขอบคุณนะอี่แม่นะ เฮาจะนักแต๊บ่ได้นะ เพราะว่าบ่าเดี่ยวนี้เหลือแหมกี่นาทีแล้ว คนก็โทรมานักนี่ 0808844173 นี่บอกเร็วหน่อยนะ 1669 1669 เจ้าแม่ แม่หยังเอ่ย หนองผ้าขาวเจ้า แม่หยังก่อ แม่สายฝนเจ้า อ๋อ แม่สายฝน แม่สายฝนอยู่บ้านใด อยู่หนองผ้าขาวเจ้า โอ้ หนองผ้าขาว โอ้ อี่แม่ เฮาปะกั๋นแล้วยัง ยัง ยังเนาะ จะปะกั๋นแล้วแต่หมู่ แต่บ่งวดเป๋นจนได้เหมือนกั๋นนะ โอ้ ปะกั๋นละ มันแล้วเจ้าก็ไปวัดโดยต้านนะเจ้า อ๋อแหละ โอ้ ถ้าไปวัดเฮาก็ ไปต๋อนใด วัดทุ่งโป่งปู๊นกา ก็ว่าสุนทรมุนีนี่ วัดอะหยังกั๋นนะ ตี้อันไปตาน อ๋อ วัดทุ่งโป่ง กับโยม เจ้า เจ้า วัดทุ่งโป่งกั๋นแม่ เออ เนาะ ดีละ ดีละ เออ ดี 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 เจ้า สาธุนะแม่นะ ขอบคุณก๋ำลังใจ๋เน่อ เจ้า สาธุ สาธุ โอ้ โยมแม่ เอา 0808844173 โยมแม่นวล เทพเสด็จ แม่นวลใช่ไม่ใช่ เออ แม่นวล เออ สวัสดีปี๋ใหม่เน่อ เออ เทพเสด็จเฮาจะเดินก๋ายหั้นนะ มาหาเฮาหน่อยบ่ได้กา มาใด เออ เฮาก็ก๋ายหั้นกา วันตี้ 11 จะก๋ายอันหนตางหลวงนะกา ลุกดอยนางแก้วมาก๋ายอันปากตางเข้าเทพเสด็จหั้นกา เข้าตี้บางแสนหั้นมันก็ เออ แม่ก๋ายหั้นนะ เฮาบ่เข้านะแม่ เฮาจะเดินผ่านถนนใหญ่สุดมาเจียงใหม่เพ่นนะ เออ อันแม่เขาอยู่ในเฮกะ ก็ปากั๋นมา มาแอ่วหากั๋นนะ ใค่หันหน้านะ เออ วันตี้ 11 แม่จะไปเหรอ เออ 11 ก็ปะกั๋น ปะ 11 เอาเนาะ วันนั้นแม่ก็ไปรถตี้ ไปอันน่ะ เมื่อวันตี้หยังตี้ยก เออ แล้วไปเนี่ย เออ นั่นกะ เออ ดีกะ บอกป้อทองอินถาตวย บอกป้อทองอินถามาหากั๋นจิม เน่อ วันตี้ 11 ปะกั๋น วันฮืออี่แม่เนาะ เจ้า สาธุ สาธุ บุญฮักษาอี่แม่เน่อ เอ้า ไหว้สาเจ้า เอาละ ปั๋นกั๋นคนน้อย ปั๋นกั๋นคนน้อย ฉลาดลำปาง 5664 อ้าว รายงานตั๋ว กราบไหว้สาเจ้าต้าน เออ เจ้า อี่แม่หยังจ๊ะ แม่สายพิณ ต้งฝายดอยแดนเจ้า แม่สายพิณ ต้งฝายอีกกะแม่ เจ้า ท้องฝายดอยแดน ท้องฝาย อ๋อ เจ้า ดอย บ้านโฮ่งเจ้า ดอยแดน เออ บ้านโฮ่ง อยู่บ้านโฮ่ง ละปูน เจ้า โฮ่งเนาะ เออ บ้านพ่ออดุล ปฏิคำนะเจ้า โอ้ โอ้ ดี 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 เป๋นสายบุญ หัวหน้าสายบุญของเฮาอะเจ้า โอ้ ดี ดี บอกอี่ป้อเน่อ มาสายบุญจ้วยกั๋นเนาะ ทำคุณงามความดีจ้วยกั๋นเน่อ ตู้ธรรมยาตราเพื่อการศึกษา อี่ป้อกับอี่แม่ก็ฟังอยู่เนาะ จ้วยกั๋นคนเล็กคนน้อยก็เปาะอี่แม่ เจ้า เฮาบ่เอานักนะ เอากำสาว เจ้าแม่ เจ้า เจ้า ติดต๋ามต้านตลอดเน่อ สาธุ ขอให้ต้านเดินธุดงค์ สาธุ ปลอดภัยนะเจ้า สาธุอี่แม่ โอ้ บุญฮักษาอี่แม่นะ เน่อ เจ้า วันหน้ามาตังบ้านหุงพ่องเน่อ โอ้ น่ะ มากะ ไปอยู่แล้ว ไปอยู่แล้ว เจ้า เจ้า สาธุ ผ่าน มา สาธุ ตังต้งฝายดอยแดนตวยเน่อ เจ้า อี่แม่ ไปหาแน่นอน เจ้า เจ้า บุญฮักษาแม่นะ ก๋ำลังใจ๋นะเจ้า เจ้า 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 เอ้า ป้อสมพงษ์ อาจ๋ารย์ อู้เถิงอัน 57 ได้เนาะ ไปเรื่อยๆ ล่ะ โอ้ ขอบคุณอาจ๋ารย์ว่าไปเรื่อยๆ ว่าอั้นก็ได้นะ ศรัทธาว่ามา คุณสมพงษ์ บ้านห้วยปิง ตำบลบ้านโป่ง โทกหัวช้าง แม่นก็บ่แม่น ครับผม เออ โอ้ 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 อาจ๋ารย์ผมครับ ลุงน้อยจันทร์ครับ เออ เสียงชัดดีเนาะ ฟังจากคลื่นไหน 104 นี่กะ ฝายหินนี่กะ ของลี่ครับผม ของลี่ล่ะ อ๋อ ฟังจากลี่เนาะ สถานีหยัง ผมสถานีลี่ คุณชุมชนลี่ครับผม โอ้ ชุมชนถิ่นลี่ วันหน้าเฮาจะเดินธรรมยาตราไปจ้วยเปิ้นอยู่เน่อ ครับผม จะไป ได้ยินว่าจะมาวัน อันนี้ก็ มีนา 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 ป๋ายมีนา ต้นเมษา ป้อเฮาไปปู๊นเน่อ ครับ มาสายตางต้งหัวจ๊างไปเนาะ แม่นๆ ต้งหัวจ๊าง เฮาจะมาตางเสริมงามไอ้พดออกปู๊นน่ะ ครับผม สาธุเน่อป้อเน่อ บุญฮักษานะ ปั๋นกั๋นคนน้อย ปั๋นกั๋นคนน้อยเนาะ ครับ จ้า จ้า บุญฮักษา ขอบคุณอี่ป้อเน่อ ใค่อู้เมินๆ น่ะป้อ แต่ว่ามันยังเอียกกั๋นนี่ คนก็รออยู่เนาะ เฮาปั๋นกั๋น เอ้า 9226 จากไหนครับ นมัสการต้านมหาครับ เออ อี่ป้อจากไหน เจริญปอน ก็อยู่ตี้แม่จีดีครับ แต่ว่าเมื่อบ่ายๆ หันแบกโถงก๋ายหน้าบ้านแวบ เอา ละแก้เป๋นต้าน โอ้ บ่ ต้องมาหากั๋นน่ะ เออ บ่ปะกั๋นสักกำล่ะ บ่หันกั๋น บ่หัน แต่ว่าบ่ได้อู้กั๋นเนาะ บ่ไปฮู้จะได้ว่าใผมาแบกโถงไปโถงเถิงตรงนั้นนะ โอ้ เออ นั่นก่ะ นั่นก่ะ โอ้ กำนี้บอกเขาเน่อ อยู่บ้านสันติสุขแม่จีดีนะ โอ้ สันติสุข ป้อหยังก่อป้อ ป้อหลวงน้อยครับ โอ้ ป้อหลวงน้อย โอ้ เฮาก่ำบ่มีเขี้ยงขยายเสียงว่าพระมหาสมชาติมาแล้วเน่อ เออ ต้านมหา ได้ก๋ายวัดพระธาตุแม่จีดี ว่าครูบาก่อ อันก๋ายหั้น แต่ว่าเฮาบ่ เฮาก็ไหว้อันอยู่ตังนอกพี้นะ เฮาบ่ได้เข้าไปนะป้อ น่าแต่ว่าสงสัยว่าใผนะมาแบกโถง มันคือเจ้ามัน โอ้ ใผมีวัดหลวงเปิ้นก็จะมา อ๋อ เปิ้นก็แบกธงกะ เออ อ๋อ แบกธงอะ แบกธงเป๋นต้านพระมหาเต้านั้น เออ แบกธงนี่เป๋นเฮาเน่อ บอกเขาเลย ถ้าแบกธงเหลียงธงธรรมจักรเนี่ย มหาเปิ้นเดินธรรมยาตราอี้เน่อ เออ ศรัทธาผ่อเต๊อะ ถ้าแบกธงเหลียงหัวล้านซะหน่อยนี่นะ อ้วนๆ ล่ำๆ แม่นละ เน่อ เออ มันมาหัน มากายมาขจานเนาะ เออ อันเวลาเปิ้นนั้น เปิ้นถ้าผ่อเฮานี่นะ อี่ป้อ บางคนว่า อันต้านมหาสมชาติเปิ้นตั๋วน้อยๆ นั่นอี้วะ ผอมๆ น้อยๆ อี้ เฮาถามว่า อี่แม่เกยหันก่อ บ่เกยหัน อี่แม่ฟังเสียงเปิ้น มาหันเฮาตั๋วล่ำว่าบ่ใจ้ลูกป้อ ขอบคุณอี่ป้อเน่อ ป้อน้อยนะ ครับ ครับ เออ ครับ ขอบคุณ ครับ ขอบคุณอี่ป้อ เอ้า หันกั๋นละ เอ้า หันกั๋นละ บ่ได้ตั๊กกั๋นบ่ได้ บ่าเดี่ยวนี้นะ อาจ๋ารย์เปิ้นว่าจัดต่อเนื่องไปได้วะ ทีแรกว่าเฮาจะอัน เฮาจะออกรายก๋านประมาณอัน บ่าเดี่ยวนี้ก็ต้องออกนะ ต้านพระครูวิสุวัฒน์ว่า อันจัดต่อไปเรื่อยๆ อี้นะ โอ้ อัน เพราะฉะนั้นกับปี้น้องเน่อ ตังในเวียงก็ดีโทรมา โยมแม่ โยมแม่อัน โยมแม่เกี่ยงคำ อี่แม่โทรมาแหมกำละ อินดูเปิ้นแต๊ โยมแม่เกี่ยงคำนี่จากลำปางนะ โอ้ อี่แม่โทรมาติดแล้วจัดหลายเตื้อ แต่ว่ามันบ่ตันฮับนะ บ่ตันฮับ มันก็สายก็หลุดไปเหียนะ 080 เน่อ 8844173 อ้าว ศรัทธาตังหลายตี้อยู่เจียงใหม่ ปริมณฑลแถวนี้ อ่ะ เจริญปอน อี่แม่ อี่แม่ปิดวิทยุกำเน่อ อี่แม่เกี่ยงคำ แม่มอน ย่า ย่าปิดวิทยุก่อน วิทยุมันจะก้อง เออ เจ้าปิดเหีย ปิดเหีย เอ้า อู้กั๋นตางโทรศัพท์เฮ้ กราบนมัสการเจ้า เจ้า กึ๊ดเติงหาแม่นะ เจ้า ขอบคุณเจ้า เออ อยู่ตี้ไหน บ่าเดี่ยวนี้อยู่ตี้วัดฝายหิน อี่แม่ แต่ว่าธงเฮานี่อยู่ตี้อันดอยนางแก้ว อยากเห็นวัดฝายหิน โอ้ วันนั้นเฮาจะปามา เออ ปี๋ พ.ศ. อย่างนั้นแล้ว สมัยแม่ยูทูบนะ เปิ้นส่งพระเจ้าน้อยมาหื้อจากประเทศอินเดียนะ โอ้ โอ้ พระครูวัดฝายหินนะ โอ้ ดีก่ะ เออ เออ วัดฝายหินนะ เออ แต่จ๋ำจื้อเปิ้นบ่ได้แล้ว แต่ก่อนเปิ้นออกอากาศจะเอะ แล้วก็โยมแม่โทรหาเปิ้น โอ้ แล้วก็ไปอินเดีย เปิ้นก็ได้ซื้อพระเจ้าน้อยตี้พระมหาจัดวันนั้นไหน เห็นก่อเจ้า ติดอยู่หิ้งพระน่ะ เจ้า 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 แม่ โอ้ย อี่แม่ บ่าเดี่ยวพระครูตี้ส่งไปหื้ออี่แม่ เปิ้นถ้าจะมรณภาพไปแล้วนะ เจ้าอาวาสองค์เก่านะ แล้วบ่าเดี่ยวนี้อัน เจ้าอาวาสองค์ใหม่เนี่ย ต้านตี้ ผอ. สถานีนี่เนี่ย เป๋นคนห้างฉัตรบ้านเฮาเน่อแม่ อ๋อ เออ แล้วก็วันนี้โยมแม่อยากจะได้เบอร์หมู่คณะศรัทธา ตี้ตังลำปางห้างฉัตรนั่นแหละ ถ้ามีโอกาสว่างกี่โมงก็ต๋อนบ่ายเนาะ เจ้าแม่ ไอ้แม่ ผอ. แม่อู้กับอี่น้องปะ รองนายกปะ น้องติ๋มเน่อ แม่อู้กับน้องติ๋มเน่อ โทร แม่ก็มีเบอร์มันลูก ขอเบอร์โทรจะรวมตั๋วกั๋นแหละ เออ เออ บอกน้องติ๋ม อี่แม่บอกอี่ตาติ๋มหั้น ติ๋ม ติ๋มก็ เออ เดี๋ยวน้องติ๋ม น้องติ๋ม เออ มันมีเบอร์โทรทุกคนแหละ เจ้า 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 บอกน้องติ๋มเลยเน่อ เจ้า บอกติ๋มมาหากำ ได้กับของน้องติ๋มอันละกะ เออ อย่าง เออ วันไหนหาวไปตี้ไหน อำเภอสบป่าแม่ตะตี้โทรน่ะ โยมแม่อยากจะได้เบอร์โทร จะได้รวมตั๋วกั๋น โอ้ นะ ดีก่ะ ดีก่ะ เดี๋ยวเฮาจะหื้อติ๋มประสานงานหื้อ อี่แม่ เบอร์โทรมีตี้เฮา เฮาจะส่งไปหื้อมันเน่อ หาจะมาเถิงลำปาง เถิงบ้านโยมแม่ประมาณมีนาเนาะ มีนา อี่แม่ มีนา เฮาอีกกลับไปหาอี่แม่แหมกำ อ๋อ ถ้า มันก็ยังหลายเดือนอยู่เนาะ เจ้าแม่ จ้า เจ้า อยากได้เบอร์โทร เดี๋ยวจะ เดี๋ยวจะหื้อเขาประสานหื้อแม่เน่อ เพราะว่าไปไหนมันก็ยากเนาะเดี๋ยวนี้ เจ้า เจ้า บุญฮักษาอี่แม่นะ จะปั๋นเขาคนน้อย เดี๋ยวเขาบ่ได้อู้กับเฮานะแม่ เจ้า บุญฮักษา บุญฮักษา โอ้ อี่แม่ อู้ม่วนเน่อ 2823 สองสายละ โทรเข้ามา เอ้า 2823 กดเข้ามาแหมกำละ เออ โอ้ มาแล้ว มาแล้ว โอ้ ฮู้กำหัวจัดหม้อเฮ้ย เอาจากตังใด นมัสการเจ้า อันนี้ยายดาราหนองแฝก สารภี เจียงใหม่นะเจ้า ยายหยังก่อ ยายหยังก่อ ไปเร็วหื้อเจิ่นก่ะ ยายหยังก่อ ยายดารา ยายดารา อู้ ดาราน่ะ หนองแฝกกะ หนองแฝก สารภี เจ้า โอ้ หนองแพกสารภี บาทก็เปิ้น แม่ก็ปอยก็บ่เข้าได้เนาะ โอ้ ไปเป๋นอย่างนี้แม่ จะก๋ายมาตรงนี้นะ จะนิมนต์มาบ้านพ่อง เออ วันหลังโทรมาเน่อ ถ้าเฮาเดินธุดงค์กลับไปแล้วนะ อี่แม่ใค่หันอี่เน่อ เฮาจะมาหานะ เฮาจะขึ้นรถมาอี่ละ เฮาจะเอารถมาแล้วอี่แม่จ่ายก้าน้ำมัน น่ะ เอาก่ะ เอาก่ะ อั้นก็เอาเลยอ่ะ ฮะ โทรไปเลย ถ้าใค่หันแต๊ๆ นะ มันจ๋ำเป๋นนะ ต้องมาหานะ เดี๋ยวเนี้ย มันเป๋นครอบครัวนะ เฮากึ๊ดอย่างอั้นนะ ตั้งแต่เปิ้นใค่หัน อย่างแม่ยายอวนนะ อี่แม่เฮาน้อยใจ๋ไปเถาะ เปิ้นใค่หันเฮาแล้วบ่ได้หันสักกำ แล้วต๋ายละเฮาหั้นน่ะ เดี๋ยวนี้แม่ใหม่ปอยฝ่ายดี เขาคืนกั๋นเดี๋ยวหมดว่าสัญญาณน้ำที่มา โอ้ อี่แม่ฮอ เปิ้นใส่แมสใส่หยังกั๋นหมดอะ ก็แล้วไปเต๊อะ เขากั๋วก็แล้วไป แต่ว่าจริงๆ แล้วนะ กั๋วแต๊จั่งต๋าย อายแต๊จั่งเต้านะ เปิ้นว่านะ ถ้าเฮาป้องกั๋นตั๋วเหมก็เหมือนกั๋นหมดอะ อี่แม่ มันก็ปลอดภัยเหมือนกั๋นหมดก่ะ เปิ้นบ่ใจ้มาจุมนุมกั๋นอยู่นี่หรอ เปิ้นฮอมๆ แล้วเปิ้นก็ไปนั่งคนตี้คนแห่งอะก่ะ ก็แม่บ่เตรียมตั๋วละ เอิ้นมาคนก็ได้มา โอ้ เอ็นดู แล้วต้านอยู่ว่าถ้าเฮาก็เข้าหอด เออน่ะ นี่ได้ นี่ได้จะเตียวมาตางหนองแฝกก็เตียว ไป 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 เออ โทรมาเน่อ วันหลังกึ๊ดเติงหาโทรกำ ถ้าเฮากลับไปก่อนนะ สาธุ สาธุ สาธุแม่เน่อ บุญฮักษาแม่นะ บุญฮักษา บุญฮักษาเจ้า เจ้า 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 โอ้ย เอ็นดู เออ บ่เป๋นหยังนะ พระพุทธเจ้าเจอหนักกว่าเฮากั๋นนะ แม่น แม่น บ่กึ๊ดหยัง เฮากึ๊ดว่าปารมีนะแม่ เออ ปารมี เจ้า เจ้า สิ่งที่แน่นอนคือสิ่งบ่แน่นอน โอ้ ได้ก่ะ สิ่งที่มันที่แน่นอนก็คือบ่หายใจ๋เนาะ เออ สาธุ เอา เปลี่ยนสาย สลับสาย อี่แม่ บุญฮักษาอี่แม่เน่อ เอา 9011 อี่แม่วางสายเฮาจึง 9011 เก้า เจ้า เจ้า อี่แม่บอกจื้อจิม แม่น้อยอยู่จอมตองเหมือนกั๋นนะเจ้า แม่น้อยเนาะ ฟังขึ้นห้วยตองสักเจ้า มาตางห้วยตองสักเฮาอะ ห้วยตองสักนี่เฮาอันเดือนมีนาเน่อแม่ มีนา ป๋ายมีนา ต้นเมษาเฮาจะเดินไปปู๊นเน่อ จะเดิน 10 วันนะ จากเดินสัก 10 วัน จากลำปางสดมาเสริมงามสดมาอำเภอลี้ก็มาเถิงห้วยตองสักนี่ ถ้าจะเถิงอยู่ อ๋อ นี่ค่ะ ข้างหลัง โอ้ ได้ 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 เนี่ย เฮาจะไปจ้วยครูบาอาจ๋ารย์ตี้อันห้วยตองสักกำ อ๋อ จะมาพบเจอ มันตกมาจากข้างหลัง บ่ฮู้อะ แล้วแต่เส้นตางมา ถ้าปะก็ไปหมดอะ เออ มา 10 วันอี้นะ อ๋อ ประมาณนั้น เจ้า เจ้า เอา สาธุเจ้า สาธุ สาธุ บุญฮักษาแม่เน่อ เจ้า อ้าว 0808844173 เน่อ อ้าว อ่ะ 0808844173 อ่ะ 0811 โทรมาแหมกำ โอ้ แม่จันเรือนใส แม่มาละ เจริญพร โยมแม่จัน เจ้า ไหว้สาเจ้าต้าน แม่จันเรือนใสคนเนี้ยกา เจ้า โอ้ กึ๊ดเติงหากั๋นเนาะแม่เนาะ เออ เจ้า ติดต๋ามอยู่ล่ะ นอนสองเตื้อแล้วเน่อ ดีก่ะ โอ้ เฮาดีใจ๋นะ อี่แม่นี่มีน้ำใจ๋กับเฮาแต๊ว่ะ เออ ลูกเต้าเยียะหยังไปหมด เอามาฟังเรื่องอันโควิดนี่ ถ้ากั๋วนี่มันได้ไปไหน โอ้ อี่แม่ แต๊นะ บ่ได้ทำความดีอะ มันผูกต๋ายละเหียกับ โอ้ ไอ้เหียต๋ายก่อนโควิดไปเหีย แต่เฮา แต่มันจะต๋ายก็จ้างมันเต๊อะฮะ เออ ก็อาจจะบ่ได้เยียะหยังนะ อี่แม่ ถ้าตั้งแต่มันระบาดมา เอ้า ถ้าบ่ฮู้เยียะหยังนี่ บ่ได้เยียะหยังสักอย่างนะ ก็อันคนตี้เอาไปงานบุญนี่ใผก็บ่เป๋นกั๋นแล้วนะ เออนะ แต่เฮาก็บ่ใจ้ประมาทกั๋นลอแม่เหย มาเฮาก็ โอ้ ใส่แมสใส่หยังเหียก็ต๋ามเปิ้นว่านั้นก่ะ เออ ก็นั่นน่ะก่ะ เฮาก็ไปอยู่กั๋นนั่นเป๋น 30 ปี แยกย้ายกั๋นไปก็สบายดีกู้คนเนาะ เออ นั่นแหละ เออ มันบ่ใจ้มาหาคนดีนะแหม เฮาว่าอั้นน่ะ คนตี้มันปื้นปากั๋นไปกิ๋นเหล้ากิ๋นยาตี้เปิ้นว่า เออ สิ้นปี๋กิ๋นเหล้ากิ๋นยาติดมาเป๋นหมื่นเป๋นแสนต๋าย ร้านไหนผับไหนบาร์เปิ้นมันจึงติดกั๋นขนาดนั้น เออ แต๊ก่ะแม่ เออ เนาะ เอาไปอย่างตี้บุญฮักษาลูก เออ เป๋น เป๋น นะ เออ เป๋น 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 ตะไว้ ตะไว้ก่ะเนาะ เออ เจ้า คาถา สาธุ สาธุ อี่แม่ เออ บุญฮักษาอีแม่นะ ติดต๋ามกั๋นไป ติดต๋ามกั๋นไปเน่อ เจ้า เอาได้ก๋ำลังใจ๋จากอีแม่เนี่ย สาธุ สาธุ โอ้ บุญฮักษา 5156 เน่อ อ้าว โทรมาแหมใหม่ 0808844173 เน่อ 0808844173 เอ้า ปี้น้องใผจะฮ้ายจะฮอมมาผ้าป่าวัดฝายหิน มีเวลามาอยู่เน่อแม่เน่อ เกิ่งวันนี่นะ ถ้าอยู่ 100 กิโลนี่ โอ้ ชั่วโมงเดียวก็เถิง ใผอยู่บ่ปอไก๋เน่อ ได้ฟังรายก๋านอยู่ในเจ๊าวันนี้ ซึ่งออกอากาศจากวัดฝายหิน สถานีบางสถานีก็อาจจะตัดสัญญาณไปเป๋นครูบาอาจ๋ารย์รูปอื่น แต่ของวัดฝายหินของเฮาก็ยังเป๋นก๋านออกอากาศเสียงของอาตมาอยู่นะ อ๋อ ศรัทธาตังหลายก็ฟังกั๋นไปเน่อ เอารายจื้อตี้ยังบ่ได้ประกาศตะคืนมากำลอ ตี้อัน ตี้ตุ๊ลุง ตุ๊ต้านอาจ๋ารย์สมัครนะ อาจ๋ารย์สมัครบ่อยู่ครับ โอ้ล่ะ แม่สาคร ก้อนศิลป์ แม่ยายน้อยเนาะ ขอใจ๊หนี้ของตี้เคยเอาไปวะ เอาอะหยังใผไป ใจ๊หนี้สงฆ์อี้เนาะแม่เนาะ 300 บาท เออ อันนี้เปิ้นกั๋วเป๋นหนี้สงฆ์นะ เออ เปิ้นว่าขอใจ๊หนี้ของตี้เกยเอาไป 300 บาทนะ เออ ก็ขอบคุณเนาะ โยมแม่สาคร ก้อนศิลป์ ยายน้อย เออ อู้เถิงเรื่องโควิดโความนี่นะ ศรัทธา ทีแรกอาตมาก็ว่า โอ้ ปี๋นี้จะได้ดี เดินธรรมยาตราถ้าบ่ได้เหียละก้า กั๋วเขาเดือดร้อนเรื่องโควิดโความนี่นะ ก็เลยมาถามอุปัชฌาย์ครูบาอาจ๋ารย์เปิ้นว่า ถ้าผมเดินบ่เข้ากาดบ่เข้าลี ไปเดินต๋ามถนนหลวงนี่จะได้ก่อครับอาจ๋ารย์ ต้านอุปัชฌาย์ก็บอก โอ้ ก็บ่เป๋นหยังวะ เฮาก็บ่ต้องเข้าไปในตี้ชุมชน บ่เข้าไปหาเปิ้น เฮาเดินก๋างตางนั่นนะ บิณฑบาตได้กิ๋นก็กิ๋น บ่ได้กิ๋นก็แล้วไปอี้นะ อาตมาก็เลย โอ้ อันก็โอเค อุปัชฌาย์อนุญาตแล้ว อาตมาก็เดินแบบเนี้ยนะ อี่ป้ออี่แม่ ตึงวันเนี้ย บางคนเนี่ยเปิ้นกั๋ว เปิ้นก็เดินห่างๆ เฮาไปเหียก็แล้วไปเนาะ เออ บางคนเปิ้นใส่แมสใส่หยังหัน เฮาก็ใส่แมสป้องกั๋นตั๋วจะดี เปิ้นก็เอาปัจจัยมาถวาย เอาน้ำเอาท่ามาถวาย เออ ก็แล้วแต่ อันนี้เฮาก็บ่ได้บังคับใผ เฮาก็เดินไปอี้นะ บ่าเดี่ยวนี้ถ้าเฮาเดินไปอย่างอี้ ตำรวจยับส่งก็แล้วไป ตำรวจยับว่า ต้านมาจากไหนเนี่ย เปิ้นห้ามเดินนี่นะ ถ้าเปิ้นว่าอย่างอั้นก็แล้วไป เฮา เปิ้นฮับเฮาไปส่งปู้นนะ เฮาบ่กลับคนเดียวนะ ถ้าเฮากลับคนเดียว เฮาก็เดินไปตางตี้เฮาจะไปนี่นะ เดินไปเถิงเมืองน่านปู้นนะ บ่าเดี่ยวเส้นตางตี้เฮาจะไปต่อจากนี้ก็คือ ออกจากดอยนางแก้ววันตี้ 11 ต๋อนบ่าย แล้วทำบุญสุนทรทานกิ๋นตาน ตานจ่อฟ้าใบละกาปันลมอย่างแล้วกา เฮาก็จะเดินนะ ออกเดินจากดอยนางแก้วลงมาเรื่อยๆ อันนี้เดินลงละศรัทธา วันก่อนนี่เดินขึ้น ตั้งแต่อัน 6 โมงมาเถิงดอยนางแก้วปอเที่ยงดู กี่ชั่วโมงอะ บ่ได้หยุดเลยนะ เดิน หยุดต๋อนตี้อัน หยังก่อ แก้วปักตี๋นกะ แก้วปักตี๋น โอ้ ศรัทธา ดีว่าเฮาย่ำจึ๊ก เฮาบ่ย่ำลงไปแฮงเน่อ แตะลงไปจึ๊กขึ้นมา โอ้ โดนเหียแล้วเนาะ ก็ยกตี๋นขึ้นมา โอ้ เป๋นแผล บ่ปอเลิกเต้าใด เจริญปอน อี่แม่ฟังจากสถานีใด ต๋อนนี้ออกอากาศไปตี้ใดพ่อง ยาย เอาละ จ๋ำยายบ่ได้ โอ้ เจ้า โอ้ อี่แม่ศรีนวลกะนี่ เจ้า ยายนอนฟังนะนี่ โอ้ ยายกู้เติงหานะ โอ้ นี่นะ โอ้ ยายกู้เติงหา เออ เออ เจ้า อัน มีหลายรสชาติเนาะต้านเนาะ เจ้า เจ้าแม่ ต๋ามรสชาติ รสเผ็ด เค็ม หวานเหรอ จ้ะ ยายอิจฉาหมู่อี่ป้ออี่แม่ตังหลายตี้เปิ้นรอใส่บาตรอะ โอ้ ยายบ่ได้ใส่บาตรต้าน ยายกู้เติงหาแล้วล่ะ โอ้ ดีก่ะ ดีก่ะ บ่าเดี่ยวลำปางฟังได้เนาะ ได้ก่ะ โอ้ ดีก่ะ อันสองสามวันก่อนต้านก็มาออกรายก๋าน มีรายก๋านแทรกมาเนาะ เออ เออ ดีก่ะ ดีก่ะ เฮาก่ะอันส่งไปตึงวันได้แม่ เดี๋ยวนี้ส่งไปตึงวัน อันต้านครูเปิ้นก็รายงานต้านไปเถิงไหน เถิงไหน เถิงไหน โอ้ ยายฟังตึงวัน ยายกู้เติงหา แหมน้อยเฮามาปะกั๋น มีโอกาสเนาะ ปะกั๋นเนาะ เจ้า แม่ วันตี้ 9 ก่ะ วันตี้ 9 ก่ะ รอปบเฮาปู้นน่ะ วันตี้ 9 จะกลับเถิงสุนทรมุนีนะแม่ ยายบ่ได้ไปหรอก ขนาดอยู่ใก้ๆ นี่ยังบ่มีใผไปส่งยายอะ โอ้ ยายใค่ไป ก็วันตี้ 9 ปู้นน่ะ ก็ยังแล้วนะก่ะ อี่น้องนะก่ะ อี่หล้านะก่ะ หลานนะก่ะ ไปส่ง อี่หล้ามันทำงาน มันจะหยุด แล้วเมื่อ 2 วันก่อนน่ะ มันไปฉีดยาเข็มตี้สาม อ๋อ ประเดี๋ยวนี้มันบ่สบายนอนอยู่บ้าน โอ้ เอ็นดู เอ็นดู ไป ป๋นก๋ำลังใจ๋หื้อมันเน่อแม่เน่อ เอาละ ปันกั๋นคนน้อย แม่สายเข้ามานี่พอดีนะ เฮาจะฮับสายเขาก่อนเน่อ เจ้า เจ้า แม่เจ้า เจ้า สาธุ สาธุ โอ้ โอ้ สายหลุดไปเหีย แม่แก้วบ้านศรีหมวดเกล้า อี่แม่มาใหม่ โยมแม่แก้วบ้านศรีหมวดเกล้า โอ้ ลำปางฟังอยู่เนาะ ปี้น้องศรีหมวดเกล้า ลุงกำฟังอยู่ก่อ ลุงกำป้าแก้ว อี่แม่ย่า แม่ย่าคำมา แม่ย่าป้อทอง แม่คำมา แม่ย่าตุ้มมา แม่ย่าบ้านนาฟ้านากว้าง เอานาฟ้านากว้างโทรมาพ่องละ แม่เสีย ฟังก็บ่ฟังก็ว่าหลับอยู่ แจ้งแล้วนา ตื่น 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 หลับลูกเจ้า กิ๋นผักตังป๋ายเอี้ย ฮะ อี่แม่ว่ากั๋น แม่เสาวลักษณ์ เอ้า โยมแม่ โยมแม่ชัยปราการกา เจ้า ชัยปราการเจ้า โอ้ เจ้า เจ้าแม่ เจ้า อันแม่ดูจากโทรศัพท์เจ้า อ๋อ ดี ดี ลิงก์เนาะ ฟังจากลิงก์เนาะ เจ้า ชัยปราการนี่บ่ออกอากาศก้าช่วงนี้ ต๋อนนี้ บ่ออกเจ้า อันแม่ฟังพระบาทอุดมเปิ้นบ่ออกเจ้า อ๋อ เปิ้นออกอย่างอื่นเนาะ ก็เลยกดอันสดตี้ต้านเจ้า อ๋อ ดี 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 ดีแล้ว ฟังลิงก์มันก็ชัดเจนม่วนดีนะแม่เนาะ เจ้า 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 เป๋นก๋ำลังใจ๋หื้อก๋านธุดงค์นะเจ้า เจ้า อี่แม่ เดี๋ยวก็ปะกั๋นปุ้นนะ เจ้า ปะกั๋นปุ้นนะ เน่อ เจ้า เดี๋ยวเฮาจะแวะชัยปราการ เจ้า สาธุแม่ บุญฮักษา เจ้า อี่แม่เน่อ โอ้ อี่แม่มาเร็วไปเร็วดีก่ะเนาะ ปันกั๋น ปันกั๋น แม่แก้วศรีหมวดเกล้า โทรมา โทรมา อี่แม่ แม่แก้วศรีหมวดเกล้าโทรมาสามสายนะ บ่ได้ฮับนะ 0808844173 ปี้น้องลำปาง ฟังอยู่ก่อจา ฟังอยู่ตังใดแจ้งได้เนาะ โทรมาบอกกำ แม่ใหญ่ แม่ย่าตุ้มมานี่ใค่โทรเสียงตี้ก่ะ มีหลานอยู่ใก้น่ะ ฮะ แม่ย่าหม่อมแหมนะ แม่ย่าหม่อมเนี่ย ใค่โทร มันบ่มีใผอยู่เนี่ย โทรคนเดียวบ่ได้ คนเฒ่า 80 ป๋าย โทรคนเดียวบ่ได้เนาะ กดยากนะศรัทธา โยมแม่พร โยมแม่อำพร บ้านลูกอี้นะ ก็จ๋ำจื้อได้พ่อง บ่ได้พ่องนะ โยมแม่ยายเหลิมเนี่ย แม่ยายเหลิม แม่ยายเพ็ญนะ บ้านอยู่แถวในเวียงลำปาง หลายคนเนาะ แม่สมจิต สารพัดช่าง อ๋อ นี่เบอร์ใหม่ เบอร์ใหม่ 0603 อ้าว 0603 จากตังใด เจ้า ตุ๊ลุง ใผจ้า เฮาบ่แก่แต่นะ เป๋นลุงแล้วกา เจ้า ใผนี่ อยู่บ้านร้องเขือกขาวเจ้า ก็เป๋นตุ๊ลุงผม อี่แม่จื้อหยัง จื้อแม่อ๊อดร้องเขือกขาวเจ้า แม่อ๊อด แม่อ๊อดร้องอะหยังก่อ ร้องเขือกขาวเจ้า ร้องเขือกขาว โอ้ เขือกขาว บ้าน เด่นเจ้า บ่อเด่น บ้านเด่นไหน ตำบล อยู่ตำบลหนองยวง อำเภอเวียงหนองล่อง จังหวัดลำพูนเจ้า อ๋อ หนองยวง เวียงหนองล่องเนาะ อ๋อ ละปูน คนละปูน เออ ดีใจ๋แม่วัน น้องใบเตยจากอู้เตยเจ้า โอ้ น้องใบเตยปะกั๋นวันนั้นแหละ เออ ดีใจ๋ ดีใจ๋ น้องใบเตย เอ้า เจ้าตุ๊ลุง สาธุ สาธุ น้องใบเตยสวดมนต์หื้อฟังกำละ เอาอย่างดี อิติปิโสก็ได้เจ้า เอาเลย เอาเลย เอาเสียงม่วนๆ มีคนอยากฟังอยู่ โอ้ กึ๊ดเติงหา เอาเลย อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทธัง ภะคะวาติ เออ โอ้ มีพุทธังแถมอยู่นะ จุกั๋นนะ ฮะ ฮะ จุตุ๊ลุงก้า นี่พุทธังนี่ ตุ๊ลุงบ่อย่าว่าตวยแล้วนะ ฮะ เออ พุทธังสรณังคัจฉามิ ไปเหียก่ะ แล้วไปแหมก่อดอยนางแก้วนี่ ฮะ เจ้า ไปก่อ วันพูกไปก่อ วันฮือก่ะ หึ บ่ได้ไปก่ะ โรงเรียนเข้าอะ โรงเรียนเข้าบ่ได้ไปเนาะลูกเนาะ เจ้า เฮียนออนไลน์ค่ะ เออ ปุ้นนะลูกนะ ไปเดือนอันเนี่ย เดือนมีนานะ มีนาเปิ้นเปลี่ยนวันแล้วนะลูก วันตี้ 18 19 20 เน่อ อ๋อ เจ้า เออ บอกหื้ออี่แม่กับอี่ป้อจิม ไปตวยกั๋น ไปตวยกั๋น ตุ๊ลุงจะถ้าปบอี่หล้าปุ้นน่ะ เน่อ เจ้า ดีใจ๋ ดีใจ๋ โธ่ สาวน้อยตุ๊ลุงโทรมา เออ สาธุ สาธุ บุญฮักษานะลูกนะ เจ้า เป๋นเด็กดี เป๋นเด็กดี โอ้ เก่งนะ นี่นะ แต่หลานน้อยคนนี้นี่บ่ธรรมดาเน่อ ศรัทธาปี้น้อง เปิ้นไปวัดตั้งแต่อยู่ในต๊องเปิ้นนะ เออ ออกต๊องมาก็สวดอิติปิโสแล้วเนี่ย เออ อิติปิโสได้หมดนะ บ่ใจ้ก้าอิติปิโส จะบอกหื้อ บทสวดอะหยังต่างๆ นี่เอามาผ่อได้หมด นั่นก็คือครอบครัวเนาะ เปิ้นดูแลกั๋นมานะ เจริญปอน โอ้ คนลำปางโทรมา โทรมา เข้าใจ๋ เข้าใจ๋ เอ้า เจ้า ไหว้สา โยม แม่อยากได้หมายเลขบัญชีกิม อ๋อ ได้ก่ะ เฮามีไลน์กั๋นเนาะ แม่จะ อัน เจ้า แม่จะโอนเรื่องหยัง แม่จะโอนไปหื้อต้านมหา ทำบุญไปหยังทุกอย่าง แม่จะโอนไป 1,000 เน่อ โอ้ สาธุ สาธุเนาะ เฮาไปทำบุญตี้ไหนก็มีจื้ออี่แม่ไปติดหั้นเลยเนาะ แม่เนาะ เจ้า เออ วันนี้เดี๋ยวเฮาอัน เฮาจะฮอมหื้ออี่แม่ เอาทำหมดอะเจ้า เออ วันนี้เฮาจะ เออ วันนี้ โอ้ วันนี้เฮาจะเอาฮอมตี้อันฝายหินนี่ตวยอี่แม่ เน่อ โอ้ ขอบคุณ เจ้า ขอบคุณ ดีละ ดีละ เอี้ย ทำบุญน่ะ บางเตื้อเปิ้นบักเปิ้นบานมา เฮาก็บ่กล้าใจ๊ของเปิ้นนะ อี่แม่จะฮอมนี่ เจ้า เฮาก็จ๋ำเป๋นฮอมนั่นนะกะ ถ้าอี่แม่ว่าจะอี้ หมายความว่า ไปฮอมหื้อเจ้าเน่อ โอ้ ดีละ ไว้ใจ๋กั๋น อี่ก็สบายใจ๋เนาะแม่เนาะ เจ้า โอ้ เอาถมดินตวยต้านมหาตวยเน่อ เออ เจ้า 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 ดีละ ดีละ เฮาจะจัดก๋านดูแลหื้อแม่ เป๋นบุญหมดอี่แม่ สตางค์ตี้เฮาได้มา บ่ไปใจ๊ส่วนตั๋วสักอย่างนะ เอามาใจ๊กับมันเนี่ย เจ้า ใจ๊ส่วนตั๋วก็ได้เจ้า เออ มันส่วนตั๋ว แต่ก็เบิกจากครอบครัวเอานะ ก้าโทรศัพท์ยังเบิกลูกบ้านปุ้น ใจ๊ เจ้า โอ้ สาธุ โอ้ สาธุ สาธุ เอา เออ ก็เดี๋ยวออกรายก๋านแล้วเฮาส่งไปเน่อแม่เน่อ เจ้า เจ้า สาธุ บุญฮักษา บอกปี้น้องบ้านห้วยฮี บ้านศรีดอนชัยเน่อ ตุ๊กึ๊ดเติงหากู้คนนะ เจอใผก็บอกเขาเต๊อะ หยอดคัดตี้บ้านใหม่จำบอนนะเจ้า โอ้ นะกะ เจอกั๋นบอกนะ เจ้า เจออันแม่นงกับหมู่เฮาหมู่นี่ก็บอกเขาเต๊อะ ตุ๊เปิ้นนั้นฝากบอกมาว่ากึ๊ดเติงหาหมู่เฮากู้คนเน่อเนาะ เปิ้นบ่ได้โทรมา เจ้า ก็กึ๊ดเติงหากั๋นแม่ ถ้าเฮากลับไปเฮาก็จะไปแอ่วนะ ว่างก็ไปหากั๋น เจ้า สาธุ สาธุ บุญฮักษาอี่แม่เน่อ เตวดาคุ้มครอง เจ้า โอ้ โยมแม่บ้านศรีดอนชัยนะ ก็ฮอมมาหลายอย่างนี่นะ โยมแม่ปราณีนี่ ถ้าจะจิตใจ๋อย่างเดียวกั๋นนะ หันลูกหันเต้า เป๋นพระสงฆ์องค์เจ้า แล้วก็ทำบุญอย่างอี้เปิ้นจื้นใจ๋เนาะ ก็ทำมาเน่อ ศรัทธา อาตมาเดินธรรมยาตราเพื่อก๋านศึกษานี่นะ จรัตถะภิกขเว ภิกษุตังหลาย เธอจงเที่ยวไปเดินไปเพื่อประกาศศาสนา เพื่อประโยชน์กับชนหมู่มาก เพื่ออนุเคราะห์แก่สัตว์โลกตังหลาย พระพุทธเจ้าเปิ้นเยียะอย่างอั้น ศรัทธา อาตมาก็เยียะ เออ มีอย่างเดียวตี้อาตมาเยียะตอบแทนพระองค์ได้ แล้วก็สำนึกเถิงพระองค์ตลอดเวลาก็คือเดินนะ เวลาเดินนี่กึ๊ดเถิงว่าสมัยก่อนเปิ้นเดินยากกว่าเฮานะ หนตางนี่บุกป่าฝ่าดงไป โอ้ มีมด มีแมง มีงู เหี้ยวเขี้ยวขออะหยังต่างๆ นี่ มันบ่ใจ้นี่นะ ศรัทธาตังหลาย มันบ่ใจ้อย่างบ่าเดี่ยว บ่าเดี่ยวนี้เฮายังเดินตางสะดวก เดินตางสบายก่ะ มาเป๋นตางลาดยางเนี่ย เป๋นตางลาดยาง แต่ว่ามันก็จะมีหั้นน้อยตี้มีหยังก็อันเนี่ย เปิ้นว่าเศษแก้วเนี่ย เศษแก้วพ่อง เศษลวดพ่องตี้มันอัน มันหลุดออกจากอันรถ 10 ล้อนะ ยางแตกอย่างนั้น มันก็ปักตี๋นจะดีนะ ปี๋แล้วนี่ยังกับแม็กเลย ปักตี๋นเฮาไอ้ลวดเนี่ยนะ ปี๋นี้เจอไปสองแผลละ เจอเศษแก้วตะวานี่นะ ตะวานี่ต๋อนเจ๊าเดินมา อู้ อันสิ้นปี๋เขาเข้าดาวกั๋นเยอะเนาะ เขาก็เอาแก้วขว้างลงไปอันตี้อันเนี้ยก่ะ ตี้หนตางก่ะ มันก็เลยก๋ายเป๋นว่าอัน ไปย่ำใส่เปิ้นนะ ไปย่ำใส่เปิ้น หลบอันนั้น มันปะใส่อันนี้ ไปย่ำใส่ ก็เจ็บตี๋นมา แต่ก็บ่เปิ้นเลิกเต้าใดนะ แผลมันบ่เลิก ล้างแผลแล้ว เอาอันปลาสเตอร์ปะต๋อนเดินใหม่ๆ บ่าเดี่ยวนี้ก็บ่เจ็บละ มันก็หายละ พ่องก็เป๋นห่วง โอ้ พ่องก็ไห้ตวยก้นนะ อินดูแต๊ อี่วะ ต้านยั้งเหียบ่ได้กา อี่นะ โอ้ คนเฮาถ้าใจ๋เซาะอย่างอั้นก็บ่ออกวัดดอก อี่แม่ มันตึงเจอนะ ถ้ามันเป๋นแผลหนัก ถ้ามันเป๋นแผลลึก บาดแผลลึก เฮาก็จะพัก เฮาบ่ได้ซีเรียสกับก๋านเดินสักเต้าใดนะ บ่ได้หมายความว่า โอ้ เจ็บเป๋นเย็นอุ่น เป๋นไข้ เป๋นเมื่อยกา หรือว่าเป๋นแผลลึก เป๋นแผลกว้าง เป๋นแผลใหญ่เนี่ย จะต้องเดินไปอยู่ก็บ่ใจ้ ถ้าเป๋นแผลก็จะพักก่อน แต่จะพยายามบ่หื้อมันมีแผล ถ้ามันมีแล้วมันยุ่งศรัทธา แล้วพ่องก็ต๋อนตี้หันตี้เอาอาตมาลงเฟซบุ๊กก็ดี อะหยังก็ดีเนี่ย บางช่วงอาตมาบ่ได้ใส่รองเท้าเนี่ย พ่องก็ว่า โอ้ ต๋ายแล้ว ตี๋นพังหมดอะ เปิ้นบ่ใส่เกิบเลยกาอี้นะ ใส่เกิบแหเน่ออี้นะ ใส่เน่อศรัทธา ถ้ามันอากาศฮ้อนๆ ก็ดี ก็ว่าไปเจอตางตี้มันแคบน่ะ เฮาบ่สามารถจะเดินตางตี้มันเรียบได้เนี่ย มันเป๋นกะว่าหินบ่ลกปกปักอี้น่ะ มันก็จ๋ำเป๋นต้องใส่นะ อันนี้ก็ต้องอยู่ตี้ดุลพินิจของตั๋วเก่าตวยนะ บ่ใจ้ว่า โอ้ บ่ใส่รองเท้า อันตี้เป๋นแก้วเป๋นหยังก็พยายามจะย่ำไป โอ้ มันบ่เถิงขนาดนั้น ถ้ามันทรมานร่างก๋ายขนาดนั้น ไปบ่เถิงเป้าหมายเนาะ ก็ทำความเข้าใจ๋กับอี่ป้อยังแม่ยังอี้นะ ว่าตุ๊บ่ใจ้ว่า โอ้ อันสมาทาน บ่ใส่เกิบอี้นะ บ่ได้สมาทานเน่อ ปกติ ปกติ เจริญปอน ฮัลโหล โอ้ เสียงใผ เสียงสั้นๆ เนี่ย ใผนี่ หลับอยู่กา ท่านสมชาติแม่นก่อเจ้า เจ้า อี่แม่แม่นแล้วเจ้า แม่หยังนี่ ข้าเจ้าบ่เกยโทร แต่ข้าเจ้าฟังบ่อย โอ้ อี่แม่ อันท่าน โยมแม่เป๋นห่วงท่านนะ ระวังบาดทะยักเน่อ โอ้ เจ้าแม่ ท่านต้องหมั่นสังเกตนะเจ้า โอ้ มันก็อี่แม่ เฮาผ่อ มันบ่หันเลยแม่ มันอันแสงแดดส่องมันน่ะ มันเป๋นสีแดงไง แล้วมันแหลมมา แต่ว่านี่เฮาว่าเฮาปลอดภัย โอ้ จึกกำว่า ดีว่าเฮาบ่วางเต๋มเท้านะ เจ้า แต่ก็ล้างแผล ใส่ยาแล้วยังล่ะ โอ้ พอเจอปุ๊บก็ล้าง ล้างอันเอาออกแล้วกา เศษมันมีแล้ว เฮาก็เอายาเข้าหยอดใส่ในแผลเลยแม่ ล้างเรียบร้อยละ ล้างแล้วก็เอาพลาสเตอร์ปิดไว้นะ แต่ว่านะ ท่านต้องสังเกตนะเจ้า เปื้อนข้าเจ้านะ มันเป๋น แล้วทีนี้หมอบ่ได้ฉีดบาดทะยักหื้อ มันขึ้นสมอง โอ้ เจ้า เจ้า นอนได้ 8 เดือนน่ะ ถูกได้เข้าหาอันสาธารณสุขอะ โอ้ เจ้า สาธารณสุขเปิ้นมาขอร้องหื้อโรงพยาบาล เจ้า รับผิดชอบ นอนได้ 8 เดือน โอ้ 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 นึกว่าจะบ่ได้คืนมาอะไรอย่างเงี้ย โอ้ คืนแล้วเนาะ คืนแล้วเนาะ แกเป๋นคนชอบทำบุญ อ่ะ บุญจ้วยแกอะ บ่าเดี่ยวนี้แกฟื้นแล้ว โอ้ เจ้า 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 โยมแม่ก็กำลังเป๋นห่วงพระอาจารย์นะ โอ้ บ่าเดี่ยวนะ โยมแม่ก็ว่า อยากจะร่วมทำบุญกับพระอาจารย์ แล้วก็โยมแม่จะเยียะอย่างใด เอาส่งไปตางใด บ่าเดี่ยวเนี่ย เลขอันนี้โยมท่านมี มีก่อเจ้า บัญชีล่ะแม่ล่ะ มีก่ะ เลขบัญชีมี แต่อันอี่แม่จดตันว่ะ อ๋อ หมาของเฮาเนี่ย อี่แม่ กะเดี๋ยว แม่กะจ๋าเน่อ โยมแม่จะจดนะ เออ อี่แม่ เดี๋ยวสักกำเฮาจะ เดี๋ยวเฮาก่อยโทรกลับเอาเนาะ ถ้าเฮาออกรายก๋านแล้วเฮาโทรกลับได้ก่ออี่แม่ อะหยังก่อ ท่านว่าหยังก่อ อ๋อ อี่แม่ อันเดี๋ยวถ้าออกรายก๋านแล้วเฮาก่อยโทรกลับอี่เนี่ย ต๋อนนี้มันมีสายเข้ามานี่ เฮาจะฮับสายอื่นก่อนอี่บ่ได้ อ๋อ มาอั้นท่านแล้ว แล้วโยม ท่านโทรหาโยมแม่เบอร์ตี้โยมแม่โทรไปหาท่านเนี่ยเน่อ เจ้า แม่เจ้า เดี๋ยวเฮาจะโทรกลับแม่เน่อ เจ้า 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 บุญตี้ติดต่อได้ โอ้ สาธุ สาธุ โอ้ เจ้า เจ้า แล้วมันติดต่อบ่ได้ โอ้ ดีก่ะ ดีก่ะ เจ้า แม่เป๋นลักษณะตี้ว่าเป๋นคนป่วยติดบ้านนะเจ้า โอ้ แต่บ่ติดเตียงนะ โอ้ ติดบ้านแหละ โอ้ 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 จะมีโอกาสปะกั๋นพ่องก่อนี่ วันหน้าจะได้ไปแอ่วหากั๋น เออ โอ้ ดี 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 อี่แม่อยู่ไหน บ้านไหน โอ้ อันเปิ้นฮ้องบ้านต้อ ตำบลป่าตัน แขวงนครพิงค์ อยู่เจียงใหม่นี่แหละ อ๋อ อยู่ใน อยู่ในเขตเทศบาล แต่ว่ามันค่อนข้างมาตางศาลากลาง เจ้า เจ้าแม่ โอ้ ดี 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 ป่าตันนี่บ่ได้ลูก โยมแม่ โยมแม่จื้อวัชราวรรณ สุขพินิจ วัชราวรรณ สุขพินิจ เมื่อก่อนนี่เป๋นข้าราชก๋านก่อนี่ แม่นก่อนี่ เมื่อก่อนโยมแม่เป๋นครูเจ้า แน่ เฮาฟังเสียงแล้วมันจะเสียงคนบ่ได้นี่ เสียงคนมีบุญ เสียงเป๋นคนครูบาอาจ๋ารย์นะ เสียงชัด มีแม่ แม่อู้กำเมียงยังเป๋นภาษาไทยออกมาครบหมดเลยนะ ข้าเจ้ามีสามีเป๋นคนภาคกลาง อยู่ด้วยกั๋นมาเมิน มันเลยปนกั๋นนะพระอาจารย์ มันชัดนะ อู้กำเมืองแต่ว่าชัดเป๋นภาษากลาง แล้วก็อักขระอะหยังมันชัดหมดนะ นี่ครูสมัยก่อนนี่ละเอียดเนาะ อี่แม่ อี่แม่นี่เป๋นคนละเอียดเนี่ย เออ เจ้า โอ้ สาธุบุญเฮาเน่อ บ่รบกวนพระอาจารย์นะ เออ เดี๋ยวเฮาจะโทรกลับ ให้ก็โทรมาเน่อ เดี๋ยวเฮาจะโทรกลับ เฮาว่างก่อนเน่อ สาธุแม่ เจ้า เจ้า บุญฮักษา บุญฮักษา โอ้ ดีใจ๋ ดีใจ๋ โอ้ ดีใจ๋สุดๆ เลยละนี่นะ แม่ครูนะ แม่ครูเปิ้นโทรมา แม่ครูวัชรา สุขพินิจ โทรมาเนี่ย บ้านนั้น บ้านปากท่อ ตำบลป่าตันนี่บ่ดายนี่ โอ้ สาธุ สาธุ โยมแม่เฮย บุญฮักษาอี่แม่เน่อ โอ้ ศรัทธาญาติโยมตังหลาย พ่องก็ยังจดเบอร์โทรบ่ตันนะ ช่วงตี้อาตมาบอกบางเตื้อมันสายมันแน่นก็บอกเร็วไปหน่อย 080 เน่อ 8844173 อ่ะ 0808844173 อ้าว ใผจะโทรเข้ามาได้เบอร์แล้วก็โทรมา อย่างตะกี้แม่วัชราวรรณ สุขพินิจนี่ อยากจะฟังมาเมินแล้ว อยากจะโทรแต่บ่มีโอกาสได้โทรเนาะ อันนี้พอดีจังหวะสายมันว่างๆ พอดีอี่แม่โทรมาจั๊บพอดี มาขอเลขบัญชีจะร่วมบุญตวย ก็ขออนุญาตอี่แม่ว่ากะเดี๋ยว หลังจากออกรายก๋านแล้วก่อยอู้กั๋น เพราะบอกเลขไปตั้งแต่มันจด จดแล้วมัน เอ๊ะ มันถูกก็บ่ถูก ทวนแหมอี้นะ มันจะเมินกับคนอื่นตี้เปิ้นรอสายเนาะ แล้วก็มันจะเป๋นก๋านเร่งกั๋นล้ำไป ก็จะเดี๋ยวเงียบๆ ก่อน ก่อยโทรไปหาอี่แม่เนาะ อู้ ตุ๊ขอบคุณนะ ตุ๊ขอบคุณกับอี่ป้ออี่แม่ทุกผู้ทุกท่าน ทุกผู้ทุกคน ก็ขอแก้ข่าวกำเน่อ ใผตี้ว่าเฮาตั๋วน้อยๆ อี้นะ อายุน้อยอยู่ อายุสัก 40 เนี่ย ตั๋วเปิ้นบ่ใจ้ใหญ่อี้นะ ตั๋วน้อยๆ อี้ว่า ดำๆ โอ้ เปิ้นไปปะใส่เฮาแล้ว หันเฮาตั๋วล่ำตั๋วใหญ่ ต้าน จะใดว่าเสียงอันของต้านมันบ่เหมือนอัน บ่เหมือนตั๋ววะ เฮาว่ามันไปเหมือน มันจะใดบ่เหมือนตั๋วจะใด ก็เสียงตี้ฟังวิทยุนะ เสียงน้อยๆ เหมือนกับละอ่อนเนี่ย อี้ แล้วบ่าเดี่ยวลอ ก็คนเฒ่าอะ อี้ โอ้ อู้หยังก็แก่ลงไปแต๊ หาว่าเฮาเป๋นคนเฒ่า ก็อายุก็บ่ใจ้นัก แต่ว่านะ 58 กับ 59 อย่างนี้บ่ดายเนี่ย ก็หาว่าอัน เฒ่าละอี้วะ คือจริงๆ มันเฒ่าสำหรับตี้เปิ้นกึ๊ด ศรัทธาตังหลาย เปิ้นกึ๊ดว่าเฮาอายุสัก 30 ป๋าย 40 เนาะ เสียงน้อยๆ อี้ละ ตั๋วน้อยๆ ตั๋วดำๆ อี้วะ กึ๊ดไปจินตนาก๋ารไป เหมือนกับเฮาฟังละครเมื่อก่อนเนาะ ละครตี้อันคณะเกศทิพย์อี้นะ เฮาก็นึกเอาคนเดียวเฮา นางเอกจะอัน นางเอกจะอี้นะ บางครั้งนางเอกเฮาเนี่ย เวลาเฮามาหันในทีวี บ่ใจ้อะ นางเอกบ่ใจ้หน้าอย่างอี้ นางเอกงามบ่ต๋ายอะ เออ แต่เป๋นว่านางเอกตี้ตั๋วปั้นขึ้นน่ะ ปั้นขึ้นในความกึ๊ด ในจินตนาก๋ารของตั๋วเก่า ว่านางเอกงามจะนั่นจะนี่ ก็ถ้าจะอย่างศรัทธาอี่ป้ออี่แม่กับเฮาเนี่ยนะ วันนั้นตี้อันบ้านอัน บ้านปังตุ้ม มีศรัทธามีโยมคนนึ่งออกมา ล็อกล้อ ล็อกล้ออยู่หน้าบ้านหั้นนะ ล็อกล้อ ล็อกล้อ แปลว่ายื้อยอง ยื้อยอง เออ เออ อดบ่ได้จะได้หัวสดออกมา เกิบก็บ่สุบ นุ่งผ้าสิ้นเหีย ใส่เสื้อแขนสั้น สุมาได้ป่อยไหม ถามว่า อันนี้ต้านอาจ๋ารย์สมชาติแม่นก่อเจ้า อี้นะ เฮาก็ โอ้ แม่นแล้ว 100 ปี๋ โอ้ เจ้าฟังมาเมินแล้วเจ้า อันแม่นแต๊ก่อเจ้า อี้วะ โอ้ ยังบ่แล้วใจ๋ แต่แม่นแต๊ก่อเจ้าอยู่นะ เฮาก็ว่าแม่นแล้ว ก็ฟังเสียงแม่น กำว่าแม่น เสียงแม่นแต่ตั๋วบ่ใจ้ เสียงแม่นแต่ตั๋วบ่ใจ้ ก็แปลกเปิ้นนะ ก็เปิ้นก็ว่ามันบ่ใจ้จะใด ก็อาจ๋ารย์สมชาติเปิ้นตั๋วน้อยนะ เฮาก็เลยก๋ายเป๋นเรื่องตี้เฮา เออ คนเปิ้นฟัง เปิ้นว่าแต๊นะ ว่าเฮาตั๋วน้อย แต่จริงๆ บ่ใจ้เนาะ เฮาตั๋วจัดล่ำนะ บ่าเดี่ยวนี้เดินธุดงค์ใค่มันลดลงไปพุ้นเนาะ น้ำหนักเฮาจะปอดีนี่ประมาณ 65 66 กิโล แต่บ่าเดี่ยวนี้มัน 70 นะ 70 ถ้าจะป๋ายสักหน่อยปู้นนะ ก็อยากจะหื้อน้ำหนักมันลดลง บอกพอดี แต่เดินธุดงค์เนี่ย 2 เดือนป๋าย 3 เดือนนี่มันจะลดลงนะศรัทธา จะลดลงเหลือประมาณสัก 60 66 67 เนาะ อันนี้ก็แจ้งหื้อทราบว่าพระมหาสมชาติ ชาตปัญโญ บ่ใจ้ตั๋วน้อยเนาะ บ่ใจ้อายุน้อยเนาะ 59 แล้วเนาะ ก็จะ 60 จะได้กิ๋นเงินเดือนผู้สูงอายุแล้วนะ แต่เฮาชอบใจ๊กำว่าอี่ป้ออี่แม่ เนื่องจากว่าคนฟังส่วนใหญ่เนี่ยเป๋นป้อคน เป๋นแม่คน เป๋นปู่คน เป๋นย่าคนแล้ว อายุ 60 ป๋าย 70 ป๋ายก็ฮ้องได้หมดละ อี่ป้ออี่แม่เนี่ย บางครั้งคนเปิ้นอายุหนุ่มกว่าเนี่ย แต่เปิ้นมีลูกมีหลาน เป๋นแม่ย่าแม่ยาย ฮ้องเปิ้นอี่แม่ แม่ย่าแม่ยาย เปิ้นก็ภูมิใจ๋เนาะ บ่ได้ฮ้องเพื่อจะประจบนะศรัทธา มันเป๋นกำตี้อาตมาถือว่าเป๋นกำตี้หื้อเกียรติกั๋น หื้อเกียรติผู้สูงอายุ หื้อเกียรติคนตี้เปิ้นมีคุณธรรม แล้วเป๋นคนตี้ชอบใจ๊กำนี้มาเมินแล้ว เกยทำงานกับคนเฒ่าคนแก่ผู้สูงอายุเนี่ย เกยดูแลเปิ้น ส่วนใหญ่ก็ฮ้องอี่ป้ออี่แม่ มันติดปากมา ถ้าใผจะซื้อสักล้านนึ่ง หื้อเอากำนี้ขว้าง เฮาถ้าจะบ่ได้นะ เพราะมันติดอะ เหมือนกับคนตี้ติดอ่านะ ก็อ่ามานั่งข้างหน้า อ่ามานั่งข้างหลัง มันติด ติดกำปากไปเหียแล้วเนาะ ก็ขอสุมานะ ถ้าบางพ่องฟังบางเตื้อมันจะติดเนาะ ติด บ่มีหยังอู้กับอี่ป้ออี่แม่ อี่ป้ออี่แม่นะ มันส่วนใหญ่มันก็เป๋นอย่างอั้น มันเป๋นความฮู้สึกนะ ความฮู้สึกจากตังในตี้เฮามีต่อครอบครัว มีต่อญาติโยมตังหลาย ตี้เปิ้นฟังรายก๋าน ตี้ครูบาอาจ๋ารย์เปิ้นออกอากาศทุกรูปทุกองค์อะเนาะ ต๋อนนี้บ่มีใผโทรมา เวลาอาตมาบ่แน่ใจ๋เนาะว่าครูบาอาจ๋ารย์เปิ้นหื้อเถิงกี่โมงเนาะ แต่ก็เดี๋ยวถ้าเปิ้นก็มอนิเตอร์หรือว่าฟังอยู่ตังนอกอยู่ เดี๋ยวถ้าเป๋นรายก๋านช่วงอื่นตี้จะมีคนอื่นมาจัด เปิ้นก็คงจะบอก แต่ช่วงนี้มันเป๋นรายก๋านของวัดฝายหิน ตี้เปิ้นออกอากาศไปตางเครือข่ายต่างๆ ตี้ลำปางก็ออกอากาศอยู่ ตี้คลื่นสีขาว ท่านพระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์ของอาตมา ก็ลิงก์สัญญาณไปออกอากาศในเครือข่ายของเฮา อย่างเจ้นลำปาง ปี้น้องลำปางก็ฟังอยู่เนาะ แม่ย่า แม่ยายตี้ลำปางก็ ต๋อนนี้ก็ถ้าตื่นเจ๊าแล้วนะ พ่องก็ไปใส่บาตร พ่องก็ไปใส่บาตร พ่องก็ทำบุญนั่นนี่ พ่องก็ตื่นมานึ่งข้าวหุงไฟ เป่าไฟ หุงข้าวหุงป๋าเนาะ ก็อาจจะบ่ได้ฟัง หรือว่าฟังแล้วก็บ่มีเวลาโทรมา จึงเป๋นโอกาสตี้อาตมาก็ขออนุญาตเนาะ ใผจะโทรมาช่วงนี้งดไว้ก่อน งดไว้กำเนาะ อาตมาจะปิดสายก่อนนะ บ่หื้อโทร บ่หื้อโทรแต่มา จะปิดสายไว้ก่อน เพื่อจะได้อู้ได้จ๋าเนาะ อันนี้อาจ๋ารย์เข้าเพลงกา จะเข้าเพลง ถ้าอาจ๋ารย์จะเข้าเพลงบอกเนาะ จะปิดในส่วนของก๋านอู้จ๋า โอ้ย อี่แม่ บอกก็ได้นี่ อี่แม่ อี่แม่ล้อกำ อี่แม่สายทอง เฮาขออนุญาตอู้เถิงเรื่องนึ่งกำนึ่ง เป๋นปี๋ใหม่แล้ว จะได้นำสิ่งดีๆ มาฝากกับอี่ป้ออี่แม่ ตังเจียงใหม่ ตังละปูน ตังลำปาง ตังเวียงป่าเป้า แม่ขะจาน พะเยา เจียงฮาย แป้ น่านเนาะ เฮาเดินธรรมยาตราเพื่อก๋านศึกษา เฮาเดินธุดงค์ครั้งนี้เนาะ นึ่ง เฮาเดินธรรมยาตราเพื่อก๋านศึกษา ระยะทาง 2,000 กิโล เฮาจะเดินหื้อเถิง 2,000 กิโลเป๋นอย่างต่ำนะ สูงกว่านั้นก็บ่หื้อเกิน 2,500 คงบ่ไหว เอา 2,000 กิโลสำหรับปี๋นี้ เส้นตางตี้เฮาจะเดินเนี่ย เดินจากลำปางมาจังหวัดเจียงฮาย ตัดเข้ามาจังหวัดเจียงใหม่ บางอำเภอ บางอำเภอก็คือมีอำเภอเมืองหน่อยนึ่ง อำเภอดอยสะเก็ดหน่อยนึ่ง อำเภอเมืองหน่อยนึ่ง อำเภอสันทราย สันทรายมีก่อ เจียงใหม่ อำเภอ ไปตางอันเขื่อนแม่งัด พดออกตางเขื่อนแม่กวง พดออกแม่งัด พดออกจากอันแม่ริมนะ ไปตางแม่ริม ไปตางแม่แตง เชียงดาวเนี่ย แล้วก็ไปชัยปราการ ไปเมืองฝาง จะออกไปตางนี้ สดไปตางแม่อาย ไปท่าตอน โอ้ บ่เกยกึ๊ดว่าจะได้เดินไปท่าตอน เที่ยวนี้ได้ไปแน่ศรัทธา ไปท่าตอนพดแม่จันเนาะ พดแม่จัน พดแม่สาย จะไปเจียงแสน จะไปเจียงคำ จะไปเจียงคำ แล้วก็จะไปปู้นน่ะ ผ่อว่า จะวนออกพะเยาได้ก็บ่ได้ มีส่วนตี้จะตัดเข้าพะเยาได้พ่อง ก็ถ้าได้พะเยาสักหน่อยก็ยังแควนนะ เหยียบแผ่นดินพะเยาสักหน่อยก็สดไปตังเมืองน่านปู้นอี้นะ ก็ผ่อแหมกำก่อนว่าระยะตางมันจะมีโอกาสหื้ออาตมาอู้ไปตังนั้นได้ก่อ ถ้าไปตังพะเยาได้ก็จะบอกเส้นตางต๋อนตี้ไปเถิงอันเจียงของเน่อ เส้นตางตี้อาตมาจะเดินเนี่ยจะไปตังใด โอ้ จะบอกจะใดอ่ะ อี่แม่ อี่แม่จะฟังจากไหน ก็ฟังจากวิทยุเนี่ย ครูบาอาจ๋ารย์เปิ้นเมตต๋าเฮา อี่ป้ออี่แม่ รายก๋านของตุ๊ลุงยองก็ดี รายก๋านของต้านพระครูอภิวัฒน์ก็ดี หลวงปู่ดอยก็ดี ต้านครูบาศรีหมื่น อะหยังหมู่นี้ อาตมาก็จะส่งมาหื้อเปิ้นว่าอาตมาเดินเถิงไหนเถิงไหน ครูบาอาจ๋ารย์เปิ้นจัดรายก๋าน เปิ้นก็แจ้งบอกหื้อนะ เปิ้นก็จะแจ้งบอกหื้อ ก็ฟังจากนั้นเนาะ ฟังจากนั้นไป ศรัทธาญาติโยมตี้อยู่ต่างจังหวัด โอ้ย ต้านบ่ไหมตังเส้นตาง อี่แม่ อี่แม่บ่ได้ฮอมละก้าอี้นะ บ่ต้องเสียใจ๋ บ่ต้องเสียใจ๋ ก็ฮอมมาตังอันนั้นก็ได้ สมมุติว่าอยากจะฮอมอันก๋องทุนเพื่อก๋านศึกษาโรงเรียนขนาดเล็ก เฮาก็จะมีเลขตี้บัญชีแจ้งหื้อทราบ ศรัทธาก็โทรมาถามก็ได้ ถ้าอยากจะฮอมแต๊ๆ ก็โทรถามตี้เฮา โทรถามตี้เฮา หรือว่าถ้ามีไลน์ก็ดี มีเฟซบุ๊กก็ดี ก็เข้าผ่อในเฟซบุ๊กของเฮา ผ่อในไลน์ของเฮาก็ได้ เฮาจะลงไว้หื้อ เฮาจะแจ้งไว้หื้อทราบว่าก๋องทุนเบอร์อะหยัง แล้วก็ถ้าบ่โทรไปก๋อง บ่โอนไปก๋องทุนก็โอนเข้าบัญชีเฮาก็ได้ แต่ว่าเวลาโอนเข้าบัญชีของเฮา ขอหื้อระบุกำว่า เพื่อกองทุนพัฒนาโรงเรียนขนาดเล็กอี้นะ โรงเรียนบ้านทุ่งโป่งอี้นะ วงเล็บไว้เหียกำ ถ้าบ่วงเล็บไว้เป๋นเงินอะหยังบ่ฮู้ โอนเข้าบัญชีมา เฮาก็อาจจะเอาไปใจ๊วัตถุประสงค์อื่น มันบ่ถูกกับวัตถุประสงค์ตี้อี่ป้ออี่แม่ตั้งใจ๋ ฉะนั้นคนตี้เข้าใจ๋ในเรื่องของก๋านโอนก็ดี หยังก็ดี เวลาโอนเรียบร้อย ส่งไลน์มาหื้อเฮาจิ่ม ส่งสลิปไลน์มาว่า อ่ะ อี่แม่โอนไปแล้วเน่อ วันนี้เน่อ บางเตื้อติ๊งต่องเข้ามาน่ะ ศรัทธา มันก็จะมาตี้โทรศัพท์ของอาตมา มีคนโอนเงินเข้ามา 1,000 บาทอี้นะ แล้วเฮาบ่ฮู้ว่าใผโอน ฉะนั้นต้านก็จะต้องส่งสลิปมาหื้อเฮาเหีย ส่งสลิปมาหื้อเฮาจิ่ม เฮาจะได้จดไว้เป๋นรายเป๋นราย โอ้ย อันนี้คนนี้อี่แม่โอนมา 1,000 บาท วันตี้เต้านั้นเน่อ เปิ้นฮอมโรงเรียนอี้นะ เนาะ อันนี้ทำความเข้าใจ๋กั๋นเรื่องก๋านทำบุญ เส้นตางก็เข้าใจ๋กั๋นแล้ว เฮาเดินไปเถิงเมืองน่านก็เข้าเมืองน่าน เข้าตางใดบ่ฮู้ จะเดินถนนใหญ่บ่เข้ากาดเข้าลี ศรัทธาปี้น้องตี้ตางตี้เฮาผ่านนี่ก็ฟังเอา โอ้ ต้านจะผ่านตรงนั้นตรงนี้ ถ้าใค่ปะกั๋นแต๊ๆ ก็ปากั๋นมาหาก็ได้ ขึ้นรถเครื่องมาหา เอารถเครื่องมาหา เอารถออกจากบ้านมา 4-5 กิโลก็มาหากั๋นตี้ตางใหญ่เอา เฮาจะบ่เข้าในหมู่บ้านเน่อ จะบ่เข้าในหมู่บ้าน จะบ่เข้าตลาด เข้าไปอำเภอของต้าน เพราะว่ามันมีปัญหาเรื่องก๋านแพร่ระบาดของโควิด และอาตมาเดินไก๋นะ เดินไปเข็บขิดขับข่วย เดี๋ยวคนตังหลายจะว่า โอ้ กั๋ว บ่ปลอดภัยหยังอีกอะ ฉะนั้นก็เอาใจ๋เปิ้นใส่ใจ๋ตั๋ว เฮาก็กั๋วเปิ้น เปิ้นก็กั๋วเฮา ต่างคนต่างระมัดระวัง ก็จะได้ปลอดภัย เดินไปเถิงเมืองน่าน เดินเข้าไปเถิงเมืองแป้ เดินเข้าไป ผ่านมาตางอำเภอเด่นใจ๋ มาอำเภอเด่นชัย อำเภอล่องกวาง อำเภอเด่นใจ๋ อำเภอลองเนาะ ออกมาตางเพศนะ ศรัทธาปี้น้อง ก็มาสูงเม่นอย่างเนี่ย ออกมาตางอัน ตางแม่ทะ แม่ทะ แล้วก็แม่เมาะ แม่ทะเนาะ แม่ทะ แม่เมาะ แล้วก็เข้าสู่สุนทรมุนี เป้าหมายก็จะเดินหื้อเถิงสุนทรมุนีวันตี้ 9 มีนา 9 มีนา ถ้าบ่ล็อกเป้าหมายไว้มันจะเรื่อยๆ อะ ศรัทธา ใผจะมาหาเฮาก็บ่ฮู้ว่าเฮาจะกลับวันใด บ่ได้เลยล็อกว่าจะกลับไปเถิงสุนทรมุนีวันตี้ 9 เดือนมีนา ก็พยายามจะทำระยะเวลา ทำระยะตางหื้อมันได้เต้าตี้ก๋ำหนด ก็จะเออเลอะเติ๋นแต๊ก็บ่ได้นะ จะนอนป่าจ๊านี่สัก 5 วันนี่ก็บ่ใจ้ คือป่าจ๊าไหนก็จะนอนวันเดียว แล้วจะบ่เดินวนตี้เก่า ไปดึกสายนี้เดินแล้วอี้นะ อาตมาจะบ่เดินวนตี้เก่า อย่างภาคใต้อาตมาไปแล้วเนี่ย ไปเถิงสวนโมกข์แล้วเนี่ย จะหื้อเดินไปตี้เก่าแหมบ่ไป ถ้าจะไปก็คือไปสายใหม่ หรือไม่ก็ไปต่อจากตี้เดิม เกยไปเถิงสวนโมกข์ก็ต่อลงไปเถิงปุ้นน่ะ ยะลาปัตตานีปุ้นเอา ปี๋หน้านี่กะว่าจะเดินไปอันตางอีสานลอ อีสานแหมปี๋ก็ไปตางภาคตะวันออก ไปตาง เดินออกไปตางปุ้นน่ะกะ ระยอง ชลบุรี จันทบุรี อย่างปุ้นน่ะ เดินไปตางปุ้นอี้นะ ก็เปลี่ยนแต่ละปี๋แต่ละปี๋ อย่างภาคเหนือของเฮาเนี่ยก็จะเดิน บ่หื้อซ้ำสาย ปี๋นี้เดินมาตางนี้ ปี๋หน้าเดินไปตางปุ้นอี้นะ ก็เดินเวียนกั๋นไป มันก็คงจะได้ทั่วเถิงศรัทธา ถ้าบ่อั้นนี่มันจะบ่ทั่วเถิงกั๋นเนาะ บางพ่องเปิ้นก็ใค่หื้อเฮาเดินแผ่บุญไปหาเปิ้นอี้นะ ก็จะไปต๋ามนั้น ทำความเข้าใจ๋กั๋นไว้ โอกาสในก๋านทำคุณงามความดีมีบ่นัก อี่ป้ออี่แม่ เฮาบ่ฮู้ว่าวันพูกเฮาจะตื่นมา จะหันฟ้าหันแผ่นดินก่ออี้นะ เพราะอะหยัง เพราะชีวิตมันเป๋นของน้อย ของบ่แน่นอน วันนี้ ขณะนี้มีลมหายใจ๋อยู่ อย่างแม่ยายอวนเฮานะกะ โอ้ ต๋อนเจ๊าโทรไปหาตุ๊ลุงยองอะ ใค่หัวคิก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 อะ ตุ๊ลุงยอง เด็กหญิงอวนมาแล้ว อี้นะ เด็กหญิงอวนอะ โอ้ สักจ๋ำหล่ำออกรายก๋านไปกวาดขยะ โอ้ ไปหกล้มเสียชีวิตไปเนี่ย มันเป๋นสิ่งตี้บ่แน่นอนแต๊ๆ นะ อี่ป้ออี่แม่ ถ้าเฮาประมาท มีโอกาสทำคุณงามความดี ทำบุญทำกุศล อี่แม่ สตางค์มีน้อย ตังสิบตังซาว ฮอมเปิ้น อายเปิ้น บ่ฮอมจ้ะ รอมีร้อยมีปัน มีหมื่นมีแสน ซึ่งบางทีเวลาของเฮามันบ่กลับมาแล้ววะ มันหมดไปแล้ววะ แล้วก็ชีวิตของเฮาก็เหมือนกั๋น มันก็หมดไปแล้ว มันก็หายไปแล้ว เปื้อเฮากึ๊ดได้ เฮามีตังค์ เฮาบ่อยู่บ่เหียแล้ว มันก็บ่มีประโยชน์หยังเนาะ ศรัทธา ก๋านทำบุญก็เอาหมอกพอดีนะ บ่ต้อง โอ้ หันเปิ้นฮอมปัน อี่แม่มีร้อย เดี๋ยวก่อน ไปเซาะยืมเขามา หื้อมันครบปัน จะได้นักอย่างเขาเอี้ย หรือว่าจะเอานักกว่าเขาเอี้ย เขาฮอมปัน เฮาปันกับ 20 ปันกับ 9 บาทเอี้ย บ่ต้องเยียะจานั้นเนาะ ถ้าเยียะอย่างอั้น เฮาจะตุ๊กใจ๋ไปตลอด อี่ป้อ ไปหันคนฮอมหมื่นก็ใค่ฮอมหมื่น หันคนฮอมแสนก็ใค่ฮอมแสน หันคนฮอมล้านก็ลู่จะใค่ฮอมล้านเอี้ย แต่เฮาไปบ่เถิงนะ เปิ้นตึงว่าเนาะ หันจ๊างขี่ก็จะไปขี่ตวยจ๊าง โอ้ ถ้าอย่างอั้นต๋ายนะ ไปขี่อย่างจ๊างอี้เนาะ ไปขี่อย่างจ๊างอี้เนาะ บ่ใจ้ขี่ตวยจ๊าง ขี่อย่างจ๊าง โอ้ จ๊างมันขี่นักโล มันบุบเดียวมันก๋องโอโยแล้ว โอ้ เฮาจะขี่เต้ามัน ก็เฮากิ๋นน้อยนี่ มันจะไปอย่างมันได้ เปิ้นเปรียบเทียบว่า โอ้ หันคนรวยทำอันนั้นอันนี้ เปิ้นแป๋งบ้านหลังใหญ่โต เปิ้นส่งลูกไปเฮียนโรงเรียนดีๆ เปิ้นขับรถเก๋งอันราคาแปงๆ เปิ้นฮ่ายฮอมนักๆ เปิ้นตานกฐิน เปิ้นตานผ้าป่ากำแสนกำล้าน จะเยียะอย่างเปิ้น จะทำอย่างเปิ้น โอ้ เฮาบ่มีทรัพย์มีสินหยัง ก็เป๋นตุ๊กอกตุ๊กใจ๋ ศรัทธาตังหลายเนาะ เอาหมอกพอดีพอดี ก๋านทำบุญนะ บ่จ๋ำเป๋นจะต้องมีเรื่องเดียวคือตานเรื่องเดียวนะ ก๋านทำบุญพระพุทธเจ้าอะ ข้อตี้นึ่งเนี่ยก็คือ ก๋านสละความตระหนี่ก็คือตานเนี่ย ความตระหนี่เนี่ย บ่ใจ้แค่ทรัพย์สินนะศรัทธา คุณงามความดีตี้เฮามีอยู่เนี่ย โอ้ เฮาทำบุญมา บ่ปันใผ เอาไว้คนเดียว ก็ถือว่าเป๋นความตระหนี่นะ แต่ถ้าเฮาบอก โอ้ วันนี้ไปทำบุญมาเน่อ อนุโมทนาบุญตวยกั๋นเน่อ อี่แม่ไปทำบุญตี้วัดหั้นนา วันนี้นะ ฮอมปิ๊บฮอมจะว่าไปอะ อี่หล้าเน่อ เอาบุญตวยแม่เน่อ อี่นะ บ่จี้บุญเนาะ อนุโมทนาบุญอู้กับเปิ้นไป คนตังหลายเปิ้นก็ได้บุญตวยเฮานะ เปิ้นบ่ได้ไปแต่ได้บุญ อี่ป้ออี่แม่ลองกึ๊ดผ่อนะ อยู่ตี้เฮานะ เฮาจะหื้อบุญของเฮาใหญ่ก็บุญของเฮาน้อย อย่างเฮาไปทำบุญเนี่ย เปิ้นเหมือนกับว่าเฮาไปจุดตะเกียงอะ ตะเกียงปัญญาตี้วัดตี้วามา ไปทำบุญได้ความอิ่มอกอิ่มใจ๋มา เฮามีเตียนของเฮาเล่มนึ่ง เฮาก็ก๋ำมาบ้าน โอ้ ปะคน เปิ้นมีเตียนของเปิ้นอยู่ แต่ว่าบ่ได้จุดกำเตื้อ เปิ้นบ่ได้ทำบุญกำเตื้อนะ เฮาก็บอกว่า โอ้ อี่น้อง อ่ะ เอาบุญมาฝาก ก็เท่ากับเฮาไปจุดเตียนหื้อเปิ้นน่ะ เตียนของเฮาก็อยู่ในมือหั้นน่ะ แสงสว่างก็อยู่ตี้เฮาน่ะ บุญก็อยู่ตี้เฮาน่ะ เฮาไปจุดหื้อเปิ้นแหม เอา เปิ้นก็สว่างไปแหมอะ เปิ้นก็ได้บุญไปตวยแหมนั่น อันนั้นคือจะนั้นศรัทธา ก๋านทำบุญเนี่ยบางครั้งเนี่ย อย่างเช่นก๋านไปทำงานวัดงานวาก็ดีเนี่ย ตะวาเนี่ยมีโยมปี้ท่านนึ่ง อาตมา โยมแม่ โยมแม่จันทร์ โยมแม่จันทร์เพ็ญอี้จ้ะ เดี๋ยวเนี่ยผ่อจื้อก่อนนะ โยมแม่จันทร์เพ็ญ โยมแม่จันทร์เพ็ญ คำโปธา ศรัทธา กับโยมแม่อะหยังเนี่ย อาตมาจ๋ำบ่ได้ อี่แม่ถ้าฟังอยู่เนี่ย โทรหาเฮากำลัง ใส่เสื้อขาว แต่ว่าใส่ชุดงามๆ มาร่วมบุญ แล้วปะหันนั้น พระสงฆ์องค์สังฆเจ้าเปิ้นกวาดวัดกวาดวาอยู่ ก๋ำไม้กวาดไปกวาดวัด โดยเปิ้นไปจ้วยพระสงฆ์องค์สังฆเจ้า เอาขยะใส่ถุงใส่หยัง จ๋นค่ำจ๋นมืดกว่าจะได้กลับออกจากวัดฝายหินไป เปิ้นมาทำบุญนะ ทำบุญด้วยก๋านหอมตังเรียบร้อยแล้ว ทำบุญด้วยก๋านหอมแฮงแหม มากวาดวัดกวาดวา อันนี้ได้บุญมหาศาลเลยศรัทธาตังหลาย จิตใจ๋ของคนตี้จะทำ เปิ้นฮ้องว่าจะเสียสละ หรือว่าสละเวลา สละบ่า สละแฮง ทำบุญเนี่ยมีน้อยเนาะ บางพ่องก็ โอ้ ทำบุญหอมแล้วก็เปาะอี้นะ เดินกลับบ้านไปเหียอี้นะ อันนี้เปิ้นทำบุญเรียบร้อยนะ มาหอมอันครูบาอาจ๋ารย์เปิ้นเรียบร้อยแล้ว ก่อนจะกลับไปเนี่ย โอ้ หันพระสงฆ์องค์เจ้าเปิ้นเผี้ยวเปิ้นพัด เปิ้นปัดกวาดสถานตี้ เปิ้นก๋ำไม้กวาดก๋ำยูก๋ำหยังมา มาจ้วยปัดกวาดสถานตี้แหม อันนี้แสดงว่าเปิ้นมีน้ำจิตน้ำใจ๋ ทำบุญแล้วแหม ทำบุญหื้อตานแล้วก็มาหอมแฮงแหม อันนี้คือสิ่งตี้น่าจะเอาเป๋นเยี่ยงอย่างเนาะ วันนี้เปิ้นบ่ได้มา เปิ้นมีภารกิจตี้อื่น เปิ้นฮีบมาตะวาเหียเนี่ย แสดงว่าเป๋นคนตี้มีก๋านเตรียมพร้อมในก๋านทำบุญตลอดเวลา บ่ใจ้ว่า โอ้ วันพูกแม่บ่ได้ไปนะ วันนี้ว่างก็บ่ไป แสดงว่าตั้งใจ๋บ่มา ศรัทธาปี้น้องตี้อยู่ไก๋วันนี้ก็จะไปลืมนะ มาเนาะ มาหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ ถ้าศรัทธาปี้น้องเฮามาหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์นะ ความจริงครูบาอาจ๋ารย์เปิ้นบ่ได้เรียกร้องนะ เปิ้นบ่ได้ต้องก๋านว่าจัดผ้าป่าเฮาเจียมเนาะ เฮาบ่มีตังค์อย่างนั้นนี่ บ่มีนะ ต้านพระครูวิสุวัฒน์นี่เปิ้นบ่ได้ว่าจานั้นนะ แต่เปิ้น ญาติโยมเปิ้นมาทำห้องส่งสถานีวิทยุใหม่หื้อเปิ้น เปิ้นก็ติดตั้งเสาอากาศตี้ครูบาอาจ๋ารย์ปี้น้องคลื่นสีขาวเอามาถวายเนี่ย ติดตั้งเรียบร้อย โอ้ สูง บ่าเดี่ยวนี้ส่งออกอากาศไปเถิงสบปราบปู้นเนาะ 104 วัดฝายหินไปไก๋นะศรัทธา ไปไก๋ขนาดไปเถิงสบปราบปู้นน่ะ แล้วก็ลิงก์สัญญาณเครือข่าย ในเครือข่ายของเฮาเนี่ย ของคลื่นสีขาวเพื่อชาวประชาเนี่ย ก็วัดฝายหินเปิ้นจ้วยนะ จ้วยออกอากาศไปออกอากาศนอกสถานตี้อะหยังต่างๆ เนี่ย วัดฝายหินตึงนั้นนะ สถานีวิทยุคลื่นเพื่อพุทธศาสนา เพื่อเผยแผ่พระพุทธศาสนา และพัฒนาสังคมเนี่ย เปิ้นออกอากาศหื้อตลอด ศรัทธา แสดงว่า โอ้ อันปี้น้องตี้ฟังรายก๋านอยู่ตังบ้านตังจองเนี่ย ทุกคนเฮานะ เป๋นหนี้บุญคุณเนาะ เป๋นหนี้บุญคุณของสถานีวิทยุวัดฝายหิน เป๋นหนี้บุญคุณของครูบาอาจ๋ารย์ เปิ้นตั้งสถานีวิทยุขึ้นมา เป๋นหนี้บุญคุณต่อลูกเณรลูกพระตังหลายตี้เปิ้นจัดรายก๋านเนี่ย เปิ้นอันดูแลรายก๋าน จ้วยผ่อกอยสถานีหื้อเฮาเนี่ย เฮาเป๋นหนี้บุญคุณเปิ้น วันนี้เฮาก็มาชำระหนี้สงฆ์ ชำระบุญคุณ หนี้บุญคุณของอันครูบาอาจ๋ารย์เปิ้น อาตมาภาพนี่พอฮู้ข่าวว่าเปิ้นมีผ้าป่าตะอั้นน่ะ เบี่ยงเส้นทางเดินเลยนะ ต้องก๋านจะเดินตางมาตี้วัดฝายหินเลยละ ต้องก๋านจะเดินทางมาตางเพะ มาเถิงตี้ดอยนางแก้ว จะเดินจากดอยนางแก้วมานี่มันบ่ได้ศรัทธา เวลามันมีน้อยบ่ตัน ก็เลยไปบอกไปว่า เออ ใผมีรถไปส่งเฮาจิ่มเน่อ โอ้ ป้อกำนันตี้เวียงป่าเป้าแม่ขะจาน เปิ้นอันดีอกดีใจ๋ เปิ้นมีจิตใจ๋ดีงาม อาจ๋ารย์จะไปตางใดเนี่ย ผมพร้อมจะฮับใจ๊นะ ผมพร้อมจะไปส่ง อาจ๋ารย์โทรบอกผมเต๊อะ อี้วะ พอเปิ้นฮู้ว่าเฮาจะมาเพะ เปิ้นก็มาส่ง ตะวานี่มาส่ง ออกจากดอยนางแก้วมาต๋อนเที่ยง มาเถิงเพะก็ต๋อนบ่าแลงพอดีนะ ประมาณ 3-4 โมงเนาะ 3-4 โมงก็มาเถิงเพะ ส่งเฮาเถิงตี้พักตี้หยังเรียบร้อยก็กลับไป ตะวามาตี้นี่มาเถิงวัดฝายหิน เปิ้นต้อนฮับดูแลดีเน่อศรัทธา ต้านพระครูวิสุวัฒน์ก็บอก โอ้ ต้านอาจ๋ารย์ไปนอนตี้ห้องฮับแขก ห้องฮับรองเปิ้นเน่อ ต้านนั้นสามเณรเอาลักษณ์กับอันเจเจก็นอนอยู่หั้นนะอี้เนาะ เฮาก็ว่า โอ้ อาจ๋ารย์ พอดีผมอันอยู่ในช่วงตี้ทำอันธรรมยาตราเพื่อก๋านศึกษา มีตี้อันลับๆ ตี้มันเป๋นป่าเหี่ยวป่าจ๊า เป๋นสุสาน หรือว่าตะใดก็ได้ตี้บ่ใจ้ตี้อยู่ของคน บ่ใจ้ตี้อยู่ของคน หมายความว่าตี้พระสงฆ์เปิ้นว่าบ่ใจ้กุฏิเนาะ แต่เป๋นตี้พักตี้ว่าง อย่างพอจะนอนได้ก็ เปิ้นว่า อ๋อ อันก็นา อันนากูนาอย่างนี้ก็แล้วกั๋นอี้นะ เออ ก็เปิ้นก็ปาไปผ่อ โอ้ ก็เหมาะดี มีต้นไม้ มีโกศกระดูก มีกู่อยู่ อาตมาก็เลยไปปัดกวาด ก็พักอยู่ตี้หั้นน่ะ ก๋างเต็นท์ของตั๋วเก่านอนตี้ นอนกับอันรุ่นปี้ คนตี้เปิ้นต๋ายไปก่อนเนี่ย เปิ้นอยู่ในกู่หั้น โกศกระดูกเปิ้นอยู่หั้น ก็นอนตวยเปิ้นหั้น นอนตวยหลายคนเน่อ ตะคืน เป๋นซาวเปิ้นกะ ก็ดับปิ้งเหมือนเดิมน่ะ เปิ้นมากวนมาหยังศรัทธา เฮาเอาบุญมาหื้อเปิ้นน่ะ ใผจะมากวนเฮาหั้นเนาะ นอกจากเปิ้นก็มาอนุโมทนาบุญ โอ้ อากาศสบายดีเนาะ แต่คืนนี้ เนื่องจากตะวานี้ได้ซักผ้าตี้มันเปื้อนเหงื่อเปื้อนไคลตี้ดอยนางแก้ว ตากยังไว้ตี้ดอยนางแก้วปู้นนะ ก็มีผ้าเปลี่ยนเนาะ ก็เอาเปลี่ยนเป๋นผ้าสังฆาฏิมาเป๋นผ้าห่มไว้หั้นนะ มันจะต้องมีสองสามชุดเนาะ ตี้เฮาจะใจ๊นี่นะ มีผ้าจีวร สังฆาฏิ สบง แล้วก็ผ้าอาบน้ำฝน หมออั้นน่ะ ศรัทธา เวลานอนกู้เตื้อนั้นนะ ผ้าตี้เอาปู ก็คือผ้าตี้อัน ผ้าอาบน้ำฝนเนี่ย เอามาปูนอน ก็มีแผ่นปูนอนบางๆ หมอน ก็เอาอะหยังมาพับ เอาถุง เอาไต่ อย่างตี้อันลุ่มปุ่มปั๊มมันน่ะนะ ถุง สลกบาตร แล้วก็ถุงตี้เอาใส่เต็นท์ ผ้าตี้มันบ่ได้ใจ๊ในช่วงนั้น เป๋นหมวกเป๋นหยังก็ดีเนี่ย หมวกอุ่นเปิ้นถวายมาเนี่ย ตลอดเถิงอังสะเนี่ย ก็เอามาพับๆ เป๋นหมอนเนาะ หมอนแต่ละคืนเนี่ย ก็บ่เหมือนกั๋นนะ บางครั้งก็เอาบ่าหินมาซุกตวย พอจะมันเป๋นหมอนสูงขึ้นมาหน่อยเอกอะ หมอนก็หมอนก็ประมาณนั้น บ่มีหมอน แล้วก็เอาอันผ้าอาบน้ำมาปู ผ้าห่มก็มีอะ ผ้าจีวรเหี่ยผืน สังฆาฏิเหี่ยมาซ้อนกั๋น ก็ได้สองผืนห่ม ต๋อนหัวค่ำก็นอนได้อยู่นะ ต๋อนหัวค่ำเถิงเที่ยงคืนนี่เนาะ นอนหลับดีนะ ถ้าตี๋ 1 ตี๋ 2 ตี๋ 3 ตี๋ 4 ขึ้นไปแล้วมันอากาศมันเย็นเนาะ ศรัทธาเนาะ มันก็จะเย็นจะหนาวนะ เพราะฉะนั้น ถ้าบ่อยากนอนหนาวก็หมายความว่าต้องตื่นมาปฏิบัติธรรม เดินจงกรมพ่อง นั่งสมาธิพ่อง สวดมนต์พ่อง มาผ่อเฟซผ่อไลน์ตี้จะตอบญาติโยม แต่เปิ้นวันค่ำเฮาบ่ได้ผ่อ เฮาก็มาผ่อต๋อนใก้แจ้งนั้น เปิ้นอันถามอะหยังมาพ่อง เปิ้นต้องก๋านอะหยังพ่อง เปิ้นต้องก๋านเลขบัญชี ก็ส่งไปหื้อเปิ้นอี้นะ ก็ทำต๋อนเจ๊า บางคืนตื่นตี๋ 1 เนาะ วันก่อนเนี่ยไปตี้อันพุทธอุทยานแม่ก๊าขาว พระเจ้าถิ่นแม่ก๊าขาว พระเจ้าห้าพระองค์ ตี้เขตติดต่ออำเภอวังเหนือกับอำเภอเวียงป่าเป้า แม่ขะจาน ศรัทธา เอามาอยู่ก๋างดอยนั่นน่ะ ขึ้นลิ่งจากอันวังเหนือมาเนี่ย สุดปิดนั่นน่ะ ก็มาเถิงอันพุทธอุทยาน โอ้ อันพุทธอุทยานถิ่นก๊าขาว พระเจ้าห้าพระองค์เนี่ย มีต้นไม้งาม ศรัทธา มีต้นไม้ มีอะหยังงาม เปิ้นเป๋นสวนรุกขชาติอี้นะ เป๋นพุทธอุทยานน่ะ เปิ้นได้ประกาศเป๋นพุทธอุทยาน แสดงว่าได้พัฒนากั๋นมาเมินละ อาตมาจริงๆ แล้วผ่านไปผ่านมาก็แลผ่อหลายครั้งแล้วนะ อยากจะแวะ จะแวะ สถานตี้สัปปายะดี วันนั้นเดินออกมาจากบ้านต้นผึ้งป่าคา ร่องเคาะวังเหนือ วันก่อนเนี่ย หลวงป้อกำนัน ป้อกำนันศรีทัน เปิ้นไปฮับอาตมาตี้บ้านต้นผึ้งป่าคาเนี่ย ฮับตี้ป่าจ๊าหั้น มาประชุมตี้บ้านป่าแงะ ก็นั่งรถตวยป้อกำนันมาผ่อระยะตางว่า โอ้ ผ่อระยะตางกว่าจะมาเถิงตี้พุทธอุทยานนี่มันไก๋ ศรัทธา ปะ อาตมาบอกป้อกำนัน ป้อกำนัน ทีแรกว่าจะคืนนี้จะ วันพูกจะมานอนตี้อันพุทธอุทยานนี่นะ แต่ผ่อสีท่าถ้าบ่ได้ละ มันไก๋แค่เนี่ย เดินบ่เถิงอะป้อกำนัน แล้วมันนั่นขึ้นลิ่งเลยเนาะ ขึ้นลิ่งไก๋สุดปิดนะ บ่ไหว บ่เถิง เฮาถ้าจะเถิงแถวแยกวังเหนือเนี่ย อี้นะ ป้อกำนันว่า โอ้ เดินบ่พอดีป้อกำนัน ถ้าเดินมาเถิง มันก็ไก๋แต๊นะ ผมว่าบ่เถิง กั๋นลงมติกั๋นว่าบ่เถิงแน่นอน แถวแยกวังเหนือ ก็กึ๊ดว่า จะแถวแยกวังเหนือนะ แต่พอเดินมาแล้ว ศรัทธา ออกจากอันป่า บ้านต้นผึ้งป่าคาเนี่ย ต๋อนเจ๊าโยมแม่บัวโรย แลงจิงกับโยมแม่บัวโรย ทำคล่องเนี่ย เปิ้นอันถวายภัตตาหารข้าวต้มบ่าเจ๊า ฉันเรียบร้อยก็เดินออกมา เดิน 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 เดินออกมาเนาะ เดินออกมาเรื่อยๆ นะ จ๋นมีโยมเปิ้นถวายอาหารตี้บิณฑบาตนะ มาบิณฑบาตได้ข้าวเหนียวเหียถุง แล้วก็อันลาบปลาดุกกับผักเหียน้อย โอ้ ได้หมดอันน่ะ ก็ต๋อนเพลก็ได้ฉันประมาณนั้นน่ะเนาะ ฉันเพลตี้อัน ตี้ป่าจ๊าแห่งนึ่ง จ๋ำบ่ได้นะ ป่าจ๊าบ้านหยัง ฉันเพลเรียบร้อย พักสักกำก็เดินต่อ เดินยาวเลย ศรัทธา กำนี้นะ เดินยาวมาเรื่อยๆ เรื่อยๆ เรื่อยๆ มาเถิงแยกวังเหนือ โอ้ ยังเจ๊าอยู่ 3-4 โมง 4 โมงอี้เต๊อะนะ โอ้ ยังมีเวลาก็เลยเดินขึ้นดอยมา ว่าเถิงไหนก็จ้างมันเต๊อะ ถ้ามันค่ำเหียก่อนก็นอนข้างตาง ระหว่างตี้เดินขึ้นดอยมา โอ้ ก่อนจะสุดบ้านคนเนี่ย มีร้านอาหารกาอย่างสักอย่างเนี่ย มีหมาอยู่ตั๋วนึ่งนะ มันเห่าอาตมา ตั๋วใหญ่อู้นักกว่า เห่าง่ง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 อี้เนาะ เห่าแล้วมันก็ล่นข้ามตางมานะ เฮาก็บ่ล้างมาคบกาอี้เนาะ ก็เหลียวไปผ่อมัน มันแก่งหางใส่ดิ๊ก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 ว่ะ จ้องหน้าเฮา เฮาก็เลยนั่งลงก็ เอ้า อะหยังลูก ต้อนฮับทักทายกาอี้นะ เออ มันก็ดุ๊กดิ๊กดุ๊กดิ๊กนะ เล่นกับเฮาอยู่หั้น เป๋นหมาดำ หมาดำ หมาโก้ง หมาตั๋วจัดน่าฮักนะ ตั๋วใหญ่ เป๋นวัยรุ่นแล้ว เป๋นหมาตั๋วผู้ เออ ก็อู้จ๋ากั๋นสักกำนี่กะ สบต๋ากั๋น อู้จ๋ากั๋น ลูบหัวลูบหางเปิ้น โอ้ มันก็เป๋นธรรม ตี๋สนิทจัดดีหอ เหมือนกับเลี้ยงกั๋นมาเมินนี่นะ เฮาก็ พออู้กั๋นเรียบร้อย เฮาก็เดินตางต่อ โอ้ มันก็ทำท่าจะเดินตวย เดินตวยแล้วเดินนำหน้าไปนะ เดินนำหน้ามันก็เหลียวหาเฮา บอกว่า เดินตวยมา เดินตวยมาเอกอะ เฮาก็เดินตวยเปิ้นไป โอ้ แล้วเปิ้นจะปาเฮาแวะไปไหนบ่ฮู้ เฮาว่าบ่ใจ้ บ่ไปตางนั้น อันนี้จะไปตางแม่ขจานนะ อู้กับหมาก็ได้ ไปตางแม่ขจานนะ เออ มันก็ผ่อหน้า มันก็เข้าใจ๋นะ มันก็เดินมา กำนี้เดินมาหาเฮา แล้วก็เดินนำหน้าไปตางแม่ขจานนี่ เอา ไก๋เข้า ไก๋เข้าอะ 2 กิโล 3 กิโลปู้นกะ มันบ่ยอมกลับ ศรัทธา เฮาก็แปลกใจ๋ว่า โอ้ เยียะจาใดนี่ มันบ่ยอมกลับ เยียะจาใด ก็เลยได้ถ่ายทำเป๋นคลิปคลิปนึ่ง บอกว่า เฮาก็ฮ้องมันเนาะ น้องกลับเต๊อะ จื้อหยังก็บ่ฮู้นะ กลับเต๊อะลูก กลับเต๊อะ หลวงต๋ามาไก๋แล้ว กลับมา เดี๋ยวน้องจะกลับบ่ได้ มันก็บ่ยอมกลับอะ เฮาก็เลยยั้ง ยั้งมันก็เดินมาหา เดินมาหา เฮาก็อู้กับมัน สื่อสารกับมันด้วยสายต๋า ก็บอกมันว่า ลูก ขอบคุณนะ เดินมาส่งเถิงนี่แล้ว บ่ไปต่อแล้วเนาะ หลวงต๋าจะไปนอนบนเปิ้น มันไก๋บ้านตั๋วนะ ก็เดี๋ยวเจ้าของจะเป๋นห่วง ก็เดี๋ยวหนูไปนี่อันตราย รถมันนักนะ มันจะค่ำแล้วนะ ตั๋วสีดำเหียมันมืดๆ ค่ำๆ เดี๋ยวกั๋วรถโจรลูกนะ บ่ต้องไป เออ ผ่อสิจะฮู้เรื่อง แต่พอเฮาขยับเดินต่อมันก็ไปตวยนะ เดินไปสักหน่อย พอเปิ้นไปปะแมงหยังหัว ล่นข้ามตาง เปิ้นล่นไล่ซับกะ ล่นไล่ซับ ล่นเข้าป่าไป โอ้ เฮาได้ท่า เฮาก็เดินหนีลุบๆ ฝั่งเดินไป เดินป๊นไปสักหน่อย เฮาก็เข้าเลาเหมือนกั๋น เฮาก็เข้าไปในเลา บ่หื้อมันหัน เออ นั่งอยู่ในเลาสักจ๋ำหล่ำนะ เหมือนนักแกนะ เฮาก็ออกมา ออกมาผ่อก็บ่หันละ ผ่อเดินไปก็ผ่อไป โอ้ สุดท้ายปอจะค่ำจะมืดก็เถิงอันพุทธอุทยานพอดี ก็นอนตี้พุทธอุทยานหั้น ศรัทธา เข้าไปตางใน โอ้ เปิ้นมีห้องน้ำห้องท่าอะหยังดีเรียบร้อย แล้วก็มีอัน มีตูบมีห้างตี้เขาไปอัน ถ้าจะเป๋นหน่วยงานป่าไม้กาหยังกาต่างๆ ตี้เขาไปพักปฏิบัติหน้าตี้หั้นนะ ก็ไปอันพักอยู่หั้น ดีใจ๋ ผ่อตี้ไหนก็บ่ อันตี้ในห้องตี้เขานอน เฮาก็บ่กล้าจะไปนอนของเขาเนาะ เขาล้อมไว้อย่างดี ไปในห้องหั้น มันก็กั๋วว่าทรัพย์สมบัติเขาหาย ทรัพย์สินเขาหาย เขาจะเดือดร้อนกะ ก็บ่เข้าไปนอนในตี้เขาล้อมไว้เป๋นห้องนั่นนะ ก็นอนตางนอก ออกมาส่องผ่อตางนอกว่าจะนอนตางใดดี โอ้ ไปหันรูปหลวงปู่พระพรหมมงคล หรือว่าหลวงปู่ทองสิริมังคโลนี่ ศรัทธา อาตมาปลื้มใจ๋ปะโธ่ เหมือนกับว่า โอ้ มีเปื้อนนอนนี่นะ คืนนี้หลวงปู่อยู่ตวยนี่ เขาเอาปฏิทิน ภาพปฏิทินน่ะ ภาพหลวงปู่ตี้เอาทำปฏิทินปี๋ใดบ่ฮู้อะ ปักไว้หั้นน่ะ เอาไว้ปักไว้ตี้เสาหั้น แจ่งเสาหั้น ปวกกิ๋นหมดเสาตั๋วนั้นนะ แต่บ่กิ๋นอัน บ่กิ๋นกระดาษปฏิทิน ศรัทธา กระดาษปฏิทินก็ห้อยอยู่ หลวงปู่ก็ใบหน้าอิ่มบุญ ผ่อลงมาต่ำ เหมือนกับว่าจะจ้องลงมาว่า เออ พักเต๊อะลูก พักนี่เน่อ เตวดาเยอะอย่างเอกอะ อาตมาก็เลยได้ก๋างเต็นท์หั้นนะกะ ก๋างเต็นท์ผ่อหลวงปู่ไป กราบหลวงปู่เรียบร้อยก็ก๋างเต็นท์ ก๋างเต็นท์ก็สรงน้ำ สรงน้ำก็มาพัก คืนนั้นมันบ่มีเน็ต บ่มีอินเทอร์เน็ต มันบ่เถิง สัญญาณมันบ่ดี ศรัทธา อาตมาก็เลยสวดมนต์เรียบร้อย ปฏิบัติธรรมเรียบร้อย แล้วก็พัก เอนตั๋วลงไปนอนด้วยความเหนื่อยอ่อน ก็หลับไป สักทุ่มนี่ก็หลับนะ โอ้ สะดุ้งตื่น ก่อนจะเที่ยงคืนสักอัน 10 นาที ก็จะเที่ยงคืนสัก 10 นาที โอ้ อันบ่ใค่นอนต่อนะ มันสว่าง มันแจ้งไปหั้นแล้ว ก็เลยตื่นขึ้นมา ตื่นขึ้นมาทำภารกิจส่วนตั๋วอะหยังไปเรียบร้อยแล้ว ก็มาเก็บข้าวเก็บของ เก็บครัว เก็บเต็นท์ เก็บหยัง นั่งทำงานไปก็ โอ้ ยังมีเวลาอยู่บ่าเดี่ยวนี้ บ่ฮู้ว่าข้าวตี้จะเดินตางไป กว่าจะเถิงอันแยกเวียงป่าเป้านี่จะตันก่อจ๊ะ ถ้าตื่นขวาย 6 โมงนี่ ถ้าจะบ่ตันบิณฑบาตอี้นะ ก็ผ่อเวลาละตี 1 16 นาที 0 นาฬิกา 16 นาที ก็เลยเดินออกจากพุทธอุทยานมา เดินมาเรื่อยๆ แต่บ่ได้บิณฑบาตนะ สะปายถุง สะปายย่าม สะปายสลกบาตรเหีย บ่ได้เดินแบบอันเดินบิณฑบาต ถ้าเดินบิณฑบาตจะเป๋นเรื่องของ ยามวิกาล ศรัทธา เดินบิณฑบาตในยามวิกาลจะถือว่าผิดนะ ยามวิกาลหมายถึงว่าต๋อนก๋างคืนบิณฑบาตอยู่เอี้ย ก็บ่ถูกต้อง หรือว่าเลย 8 โมงไปแล้วบิณฑบาตอยู่ก็คือยามวิกาล ยามตี้บ่เหมาะสมตี้จะบิณฑบาตต่อ อาตมาบ่ได้บิณฑบาต แต่เดิน เดินออกมาก็ไฟส่องมา เอาไฟติดหัวก็เดินตางมา เดินตางมา โอ้ ไปเจอน้ำบ่อติ๊บหั้น มันมืดทึบมืดทึบ ก็เลยกิ๋นน้ำตี้น้ำบ่อติ๊บ โอ้ ก็น้ำรสชาติมันลำดีหอ ศรัทธา แล้วก็น้ำก็เย็นดี ต๋อนนั้นเดินมาเหี่ยมันออกแล้วนะ ก็เลย โอ้ สวดสรงน้ำเหียดีกว่าอี้เนาะ ก็เลยสรงน้ำตี้น้ำบ่อติ๊บหั้นนะ น้ำบ่อระหว่างแม่ขะจานกับอันวังเหนือนะ แต่คงจะเป๋นเขตแม่ขะจานแล้วต๋อนนั้นนะ ก็สรงน้ำเรียบร้อย ก็เดินต่อมา จ๋นมาเถิงป้อมตำรวจตี้บ้านสันกู่ ก็เลยพักตี้ป้อมตำรวจ หื้อนั่งจัดรายก๋านส่งไปตี้ลำปางเฮา ส่งอันเป๋นเสียง คลิปเสียงไปตี้ลำปางเฮา นั่งจัดรายก๋านตี้หั้น ตั้งแต่ตี๋ 2 ป๋ายตี๋ 3 นี่ก่ะ จ๋นเถิง นั่งทำงานอยู่หั้นจ๋นเถิงตี๋ 4 ตี๋ 5 แล้วก็เดินออกจากหั้นมาตี้อันแยกแม่ขะจาน เถิงแยกแม่ขะจาน 6 โมงอะ ญาติโยม ก่ำลังแจ้งขึ้นมาสักหน่อยเนี่ย 6 โมง 6 โมงป๋าย ก็ได้เดินมาตางเพะ เลี้ยวขวาไปตางเวียงป่าเป้า กะว่าจะหื้อเถิงอำเภอ ตั๋วอำเภอเวียงป่าเป้า แต่เดินไปเดินไปมันบ่เถิง ศรัทธา ไปเถิงตี้อันปากตางบ้านสันมะเข็ด ระหว่างตางก็มีศรัทธาญาติโยมเปิ้นปะ เปิ้นก็ใส่บาตรหยังหื้อ ไปเถิงปากตางบ้านสันมะเข็ดนี่ก็จะมีโยมแม่เทียมจันทร์ หรือว่าโยมแม่ฟองจันทร์ โยมแม่เสาสุดาจันทร์ โยมแม่ แม่นิดจ๊ะ แม่หยังหะ แม่ตี้จัดไม้ดอกนั่นนะ เฮาก็ลืมจื้ออี้แม่ แม่อ๋อยเนาะ เอาแม่อ๋อย โยมป้อกำนันศรีทัน อย่างเอี้ย เปิ้นก็รออยู่หั้นหลายคนเนาะ เปิ้นรอกั๋นอยู่หั้น ก็ใส่บาตร ใส่บาตรเรียบร้อย อาตมาหันว่า 8 โมงพอดีแล้ว ก็เลยขออนุญาต ต๋อนนั้นเป๋นร้านกาแฟปากตางเข้าสันมะเข็ดหั้นพอดี ก็ขออนุญาตละอ่อนตี้ร้านกาแฟว่า ตุ๊ลุงขออันนั่งฉันข้าวนี่ได้ก่อ โอ้ เขาก็นิมนต์ว่าได้ครับ ได้ครับ เนี่ย ก็เลยไปเข้าไปในร้านกาแฟก็ฉันตี้หั้นเนาะ ศรัทธา จากนั้นก็เดินธุดงค์ เดินธรรมยาตรากลับมา โอ้ ป้อกำนันว่า บ่เดินเนาะอาจ๋ารย์ ทีแรกว่าจะเดินกลับมา เปิ้นว่าขึ้นรถไปดีกว่า เพราะอาจ๋ารย์เดินมาแล้ว อาจ๋ารย์ว่าบ่เดินตางเก่าเยียะกะอี้นะ แต๊เนาะอี้กะ ก็เลยอันขึ้นรถป้อกำนันมาตี้แยกเวียงป่าเป้า มาเถิงแยกเวียงป่าเป้าหั้น อาตมาก็ แยกแม่ขะจาน ศรัทธา แยกแม่ขะจาน อาตมาก็เดิน ป้อกำนัน ปอละ เถิงนี่ ป้อกำนันจอดหื้อ อาตมาก็ลงเดิน ได้ธงแล้วกา ได้ย่าม ได้หยังสะปายขึ้นไหล่ แล้วก็เดินเข้า ผ่านจากกาดแม่ขะจานมา เดินมาเรื่อยๆ เดินมา เดินมาก็มีศรัทธาญาติโยม เปิ้นฮู้เปิ้นหัน เปิ้นก็เข้ามาถวายเงิน ถวายปัจจัยหื้ออาตมาร่วมโครงการธรรมยาตราเพื่อการศึกษา อาตมาก็แจ้งหื้อเปิ้นทราบว่า ช่วงเดินทางจากอันแจ้ห่มมาเถิงนี่ แล้วจากนี่ไปเถิงดอยนางแก้ว ตุ๊จะเอาไปฮอมวัดฝายหินเน่อ เปิ้นว่าแล้วแต่อาจ๋ารย์กะ เจ้าฮอมแล้วก็เป๋นนำแล้วละ แล้วแต่อาจ๋ารย์ ก็เลยได้แจ้งเปิ้นไป ทราบไปเนาะ เดินมาเรื่อยๆ เดินมาเรื่อยๆ วันนั้นก็ผ่านตี้อันแม่เจดีย์ มีอี่ป้อต้านนึ่ง ตะกี้เปิ้นโทรมาว่า โอ้ อี่ป้อหันต้านแล้วนะ แต่บ่ฮู้ว่าเป๋นต้านสมชาติว่า อี่ป้อ ป้อน้อย ป้อน้อยอัน ป้อเปิ้นนั้น ป้อหลวงน้อย ป้อหลวงน้อยบ้านสัน อัน บ้านแม่เจดีย์ ตำบลสันติสุข อำเภอเวียงป่าเป้าเนี่ย บ้านสันติสุขจ๊ะ ตำบลแม่เจดีย์จ๊ะ อี่ป้อเนาะ เปิ้นหันว่า หันแบกธงสีเหลืองอยู่นะ ธงธรรมจักรผ่านเนี่ย ผมบ่ฮู้ว่าเป๋นต้านอี้นะ กำนี้บอกกับศรัทธาญาติโยมตรงนี้เนาะ อาตมาจะมีธงนะ ธงธรรมจักรเนี่ย ธงเหลืองเนี่ย เดินไปอันสวนหมวกเขาก่อนก็ใจ๊ธงเนี่ย ธงนี้ศักดิ์สิทธิ์เนาะ ศรัทธาญาติโยมเปิ้นหันนะ มีโยมคนนึ่งปะเฮาตี้เพชรบุรี เปิ้นขับรถผ่านไปต๋อนปี๋ใหม่สิ้นปี๋ แล้วทีนี้เปิ้นจอดรถบ่ได้ คนรถมันนัก รถมันตวยก้นมานัก เปิ้นอยากจอดร่วมบุญว่ะ แต่เปิ้นจอดบ่ได้ เปิ้นก็กึ๊ดไปในใจ๋ ภาพตี้อาตมาเดินอยู่ข้างตางแล้วก๋ำธงเหลืองเนี่ย เปิ้นว่ามันติดอยู่ในใจ๋ของเปิ้น เปิ้นไปนอน เปิ้นว่า เอ๊ะ เฮาทำไมบ่จอดสักกำ เลยมาสักหน่อยก็จอดรอเปิ้นก็ได้ เฮาอยากจะทำบุญกับพระธุดงค์ต๋นนี้ว่ะ พอดีเฮาก็เดินไปเรื่อยๆ ไปเถิงชุมพรปู๊นน่ะ คุณโยมท่านนี้เปิ้นจะกลับไปกรุงเทพฯ ไปบ้านเปิ้นมา เปิ้นจะกลับกรุงเทพฯ มาหันอาตมาแบกธงนี่กะ ถือธงสีเหลืองธรรมจักรเนี่ย เดินมาผ่านหนตาง เปิ้นจอดรถทันทีเลยว่ะ ล่นข้ามตางมา อาจารย์ ผมเจออาจารย์ที่เพชรบุรีเนี่ย วันนี้มาเจอที่นี่ โอ้ ผมนึกถึงอาจารย์ตลอด ผมอยากทำบุญ แต่ผมเสียใจว่าไม่ได้ทำบุญกับอาจารย์ แล้วก็นึกว่าไม่เจออาจารย์อีกแล้ว วันนี้เจออาจารย์ ผมดีใจมากๆ ว่ะ ถ่ายรูปถ่ายหยังกับอาตมา โอ้ อาตมาก็ว่าดีไปอย่างนะ เฮามีธงเนี่ย นึ่ง มันเป๋นตั๋วแทนของก๋านเผยแผ่พระศาสนา ธรรมจักรเคลื่อนไปตี้ไหนนะศรัทธา แสงสว่างย่อมเกิดกับศรัทธาญาติโยมตี้หั้น บุญกุศลย่อมเกิดขึ้นตี้หั้น พระพุทธเจ้าเคลื่อนธรรมจักรไป ธรรมจักรกัปปวัตตนสูตรเนาะ เคลื่อนธรรมจักรไปเพื่อจะหื้อศรัทธาญาติโยมตังหลาย โอ้ ได้แล้วเนาะ มาแล้ว มาแล้ว ก็ว่าจะบ่มีคนเปลี่ยนแล้วนะ ต๋อนนี้เนาะ ดีละ ดีละ นิมนต์ประสานเข้าครับ โอ้ เนาะ ต๋อนนี้ก็จะฝากรายก๋านเนาะ หื้อกับต้านสามเณรเอาลักษณ์ เปิ้นได้ทำรายก๋านต่อ ต๋อนนี้ศรัทธาญาติโยม อาตมาจะขอพักเปิ้นนิมนต์ไปฉันข้าวอะ นั่งตังในอู้ไปอู้ไป เฮาก็ว่าครูบาอาจ๋ารย์เปิ้นจะฮู้อู้ต่อไปเถิงกี่โมง กว่าจะเสียงจะหมดเหียก่อน กำกึ๊ดก็จะหมดเหียก่อน บัดเดี๋ยวนี้เถิงตั๊ดตี้ว่าอันเดินมาอันตี้แม่เจดีย์เนาะ แล้วก็ปะป้อหลวงน้อยๆ